ပရိသတ်ကြီးမင်္ဂလာပါနော်ဒီကနေ့ရဲ့မင်းနိုင်ဟော်ရာဆိုတဲ့ channel လေးကနေပြီးတော့စာရေးသူနောင်ရိုးစိတ်တက်ရေးသားထားတဲ့တစီကျွန်းဆိုတဲ့ပရလောကဇလင်းကောင်းလေးကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်အတူတူလိုက်ပါပြီးတော့နားဆင်ပေးပါဦးနော်တင်းမောမြို့တော့မဟိတ်တစုံတယောက်ရဲ့ကြေလောင်စွာနဲ့အော်ဟစ်လိုက်တဲ့ကြောင့်ကင်တယောက်အိတ်နေရာကနေပြီးတော့လက်နိုးလာတယ်တင်းမောကြီးတစ်ခုလုံးကလည်းဘယ်ညာရင်ထိုးနေတာပေါ့ဟေးတင်မောမြုပ်တော့မေအားလုံးအသက်ကအင်ကြီးတွေဝတ်ထားကြပြီးရင်တော့အခန်းကြီးထဲမှာမနေကြနဲ့တော့အားလုံးအပြစ်ထားကြကျေလောင်စွာနဲ့လိုက်လံစော်အုံးလိုက်တဲ့အတန်ကြောင့်ကိုင်လေးသူ့နီးမှာရှိတဲ့အသက်ကအင်ကြီးတစ်ထည့်ကိုကောက်ဝင်လိုက်တယ်ပြီးရင်နောက်မှာတော့အခန်းတွင်းကနေအပြင်ကိုပြေးထွက်ခဲ့လိုက်တယ်ဟမ်အခန်းရဲ့အပြင်ကိုရောက်တာနဲ့ကိုင်လေးအလုံးမဲအံ့ဩသွားတယ်ဘာကြောင့်လဲဆိုတော့အဖြစ်ပြက်အမှန်ကကိုင်အခန်းပြင်ကိုရောက်တာနဲ့အခုနကြားနေရတဲ့လူတန်သူတန်စုညံတန်တွေကပျောက်ချင်းမလားပျောက်ကုန်နေပြီးတော့တင်းမောရဲ့ကုန်းပတ်စီမှာလူတအူးမှရှိမနေဘူးရိန်ထိုးနေတဲ့တင်းမောကြီးကလည်းအခုတော့တည်ငြိမ်လို့ပေါ့ကိုင်းတေချာစဉ်းစားလိုက်တယ်ခုနကသူ့နားထဲမှာအတန်တချို့တေချာစွာနဲ့ကြားလိုက်ရတယ်လုံးဝမမားနိုင်အခုတော့အတန်တွေကဘယ်စီကိုရောက်သွားပြီလဲမသိဘူးကိုင်းလည်းအံ့ဩခြင်းများစွာနဲ့တင်းမောကုန်းပတ်စီကနေပြေးထွက်ပြီးတော့စက္ကန်းစီကိုပြင်းချင်းသွားလိုက်တယ်။ဟမ်စက္ကန်းမှလည်းဘသူမှရှိမနေဘူး။ဟုတ်သေးပါဘူး။ဒါဘလို့များဖြစ်ရတာပါလဲ။ကိုင်တေချာစဉ်းစားကြည့်တယ်။သူကအခုကုန်တင်တင်းမောကြီးကိုလက်ဘရွန်နိုင်ငံဘေရိုမျိုးစီကိုလိုက်ပါစီးနေခဲ့တယ်။အဲ့ဒီတော့အချင်းကညနေတကောင်အချင်းဖြစ်ပြီးတော့သူကလည်းလက်ဘရွန်နိုင်ငံစိတ်ကမ်းမှအလုံးလုံးနေရာကနေငွေရမြေထိုင်းနိုင်ငံစီကိုပြန်ရန်ပြင်ဆင်နေတဲ့အချိန်ဒီတင်မောကြီးကရောက်လာတာနဲ့ခရီးကြုံတဲ့အတွက်လိုက်ပါရန်ခွင့်တောင်းခဲ့တယ်။သူနဲ့တူမလေးရှားနိုင်ငံသားတအူးဖြစ်တဲ့ခန်းလေးပါရှိတယ်။တင်မောကြီးကတော့စိတ်ကန်းစီမှာတနားရီလောက်သာကန့်ကက်ခဲ့တယ်။သူတို့တော်မှပြန်ရန်ကြိုးစားနေတဲ့ခိုက်မှာပဲတိုက်ဆိုင်စွာနဲ့စိုက်ကပ်လာတဲ့တင်မောကြီးကိုစိတ်ဝင်စားပြီးတော့မေးမိတဲ့အခါမှာတော့အခုလိုခရီးကြုံလိုက်ရခြင်းလည်းဖြစ်ပါတယ်။ဂျာမန်တယောက်ရဲ့ဟန်ပန်နဲ့ဥပရိယုတ်ကောင်းတဲ့တင်မောရာရှိကတော့သူတို့နှစ်ဦးကိုတဘောကပြုံးငါစွာပဲကောင်းကြီးလက်ခံခဲ့တယ်။တင်မောတစည်းလုံးမှလည်းတင်မောသားတွေကအယောက်20လောက်ရှိတယ်။သူတို့အားလုံးကလည်းနိုင်ငံပေါင်းစုံကလူမျိုးပေါင်းစုံဖြစ်ပြီးတော့ကိုင်းတို့နှစ်ဦးလည်းဖော်ရွေကြတယ်။ပြီးတော့ကိုင်းတို့အတွက်ကိုယ်တောင်မှအထက်တန်းကြကြအရာရှိတယောက်အိတ်အခန်းတခန်းစီကိုတည်တံ့ပေးထားခဲ့တယ်။ကိုင်းတို့တင်မောပေါ်တက်ပြီးတော့မကြခင်မှာပဲတင်မောကြီးကစိတ်ကန်းကနေခွာခဲ့တယ်။အဲ့ဒီတော့ကိုင်းတတိထားမိတာတခုတော့ရှိတယ်။တင်မောပေါ်ကလူတွေကအောင်းစင်းပြီးတော့ဈေးဝယ်တာစိတ်ကန်းကနေကုံသွေးစင်တာကိုတရင်မပို့ချင်းဒါမှလည်းအဲ့ဒီတုန်းကတော့ဒီအเจ้าရာကိုကင်ပြချာမတွေးရခဲ့ဘူးအပျော်စိတ်တွေကလွှမ်းနေရမို့ရဲကူစာပဲမိထားခဲ့လိုက်တယ်အိမ်ပြန်ရတာကတေချာနေရမို့စိတ်ကိုဒုံဒုံချပြီးတော့တင်မောစားထွက်ခြင်းကစပြီးတော့အခန်းတွင်းကိုဝင်ရောက်ပြီးတော့အိတ်ဆက်ပြီးတော့လိုက်ပါလာခဲ့တယ်အခုပြင်ပကနေအော်တန်နေကြောင့်ကင်လည်းလက်နိုးလာရတယ်တင်မောကြီးကပညာရင်းကျိုးလျက်ရှိတာမို့သူတို့တင်မောကြီးကပင်လေပြင်မှာမုံတိုင်းမိနေပြီလို့နားလည်လိုက်တယ်။ဒါကြောင့်လဲအသက်ကအင်ကြီးဝဲပြီးတော့ကုန်းပတ်စီကိုထွက်ခဲ့တယ်။ဒါမှလည်းအပြင်ရောက်တာနဲ့အဖြစ်ပြက်တွေကမယုံနိုင်စရာကောင်းတော့တယ်။နားထဲမှာညီတန်လူလူကြားမိရဲ့အတွက်ကိုင်းရဲ့အတွေးတို့ရက်တန်သွားတယ်။သူ့အတန်ကြားရကိုနားဆွင့်ရင်းနဲ့လိုက်ရှာကြည့်လိုက်တယ်။အတန်ကတင်မောရဲ့အပေါ်ဘက်ခေါင်းမိုးစီကနေထွက်လာခြင်းဖြစ်တယ်။ကိုင်လေခြေတံကိုလုံလုံထားရင်နဲ့အပေါ်ကိုတက်လာခဲ့တယ်။ဟာ!ပါဇက်ကနေလမ်းပြတ်ပြီးတော့အတန်ထွက်သွားတယ်။ကိုင်လေသူ့ပါဇက်သူလှည့်မြန်စွာနဲ့လက်နဲ့ပိတ်လိုက်ပြီးတော့တင်းမောရဲ့အပေါ်ခေါင်းမိုးစီမှာလူမဲမဲထွားထွားကြီးသုံးဦးရှိနေပြီးတော့သူတို့ရဲ့အလင်းမှာတော့ကိုင်နဲ့တို့လိုက်ပါလာတဲ့ခန်းကဆန့်ဆန့်ကြီးရှိနေတယ်။လူမဲမဲကြီးတွေကသူတို့ရဲ့လက်ထက်ကပစိန်လိုအရာကြီးနဲ့ခန်းရဲ့အသားတွေကိုခုတ်ပိုင်းပြီးတော့ငင်းချက်စွာစားတောက်နေကြတယ်။ကိုင်ကတော့သူ့မြင်နေရတဲ့အဖြစ်ပြက်ကိုကြည့်ပြီးတော့ကြက်တီးပြန်ပြန်ထနေတယ်။စိတ်ထဲကနေပြီးတော့လေ။ဒါဒါဟိုတလောက online ပေါ်မှာနာမည်ကြီးခဲ့တဲ့တစီသင်းမောကြီးပဲ။သူ့သဘောပေါက်မိသွားတယ်။တလောကစိတ်ကမ်းမှအလုံးလုံးနေစင်မှာပဲ online တုံးရင်နဲ့တစီသင်းမောကြီးရဲ့အကြောင်းကိုဖတ်မိခဲ့တယ်။
ป็นเลเรมาเข้าเมาหนีเรตเตมอริแทงโง่ย่าเจนีมาเชิงกะลาจะเดลูพักยานเอริเตมอจีเชิงกะลาบิโร่เปียชัดตัวเจนีมาโร่เอเกะขยานเรตเตมอสิการีเตมอตาต้องเลอุลาเปียตัวจะเดเร่เอโรงาโร่กายนามาตรีนเจ้าอยากอุปภัมมีบิโร่ก็ลาฮาลาลุเทมิโร่เท่าเยเกติเร่อะกูอาโร่นับปูด้วยดูด้วยจงยาบีปีรอตรีนี่ยากอาโร่อคุโลดีเตมอจีใส่กันแก่เด็กสุราโรจะข้ามามาจับบุมาจงบุเตวกันเลยสิสิตรีโรมาตบหัวเป่ายาโรเลยปีรอตุยเปียตัวเลยเอราจาวทวีปีเอจูซาปีรออาเปียเซนไลเซมาเบกันเอชิดเอาตัวไปกะสวยมีนี่เลยแตงเจ้าตัวช่างโง่เนมีปีรอแตงเจ้างาอากบพิจารตัวเลยชาวตีเอทวีปูลาเลยสุเนียแตงเจ้าตาลีซานี่เลยเมเมกาวจีริอาเตจีลาเลยตัวอะไรลีกาสีกันเลยเจ้าแอมมี่รอจีนี่เด็กกางหัวจุ่ยเด็กขามาโร่วันก่อนแต่จีนี่ท่าโอปิโร่ไก่แทงโอปีลาโร่เลยไก่งาเล่ก่อนจีดีกูเจ้าแอมมี่รออาโก้คงเส้นชายเนี่ยเต็มอกงบสิโก้ปีทว่าเกเรอันนั้นก็ก่อนจีดีก็รอวูวาวาโอเฮียเนี่ยเล่มยาสวานี่ไล่ปาลาเร่ไก่งาโร่ก่อนจีดีกูเล่จีเนี่ยปีนี่อะไรจันนี่ยาเย้ามาโร่ไก่งาจูบีจีกูเข้าตาปิโร่เล่จ้าตัวเร่อันนั้นก็ก่อนจีดีอะไรตู่มีลาเร่แล้วเธออาบเส้นจีเหลียวเหนียวปีรอเข้าป่าใหญ่ลานี่เลยตาเจ้าไก่เลี้ยจุ้ยวิมันนี่รอไปเนี่ยเจ้ากงท่าปีรอน้าก้าวยีเบียนเจจีสิวคงจ้าเกลียดเดียวเลยตัวยีเร็วคงจ้าตัวเราไม่เนาะอากางจีเรียเลยอากงงจีลาจ้าปีรอท้อตาจ้าปีรอเอาเห็นนี่จ้าเลยตายไม่เลี้ยจีเรียที่รอเสียมีรอไล่มาลาวไอ้น้ามารอไก่เลี้ยจีเรียมาจูซากูเกย์เนี่ยเต็มมันเนี่ยวิยาสิวจ้าเกลียดกูเนี่ยเนี่ยเช่นตัวจ้าเรียที่วไก่งาโรลล้นสวามโมหายนิบีไอ้นามารอตุเลเซปิโออาทิคุกะปูมพี่นายโนเวเน่เซกูช่อชาบูส่งพี่ไล่จ่อเร่ไอ้ริมาเบตุเย่เลสวามเย่บอมามิโอนิเดมาจ่อจ่อยาดกูที่จุ่ยมีโร่เร่ไก่เล่ไอ้ริยากูอาทิมีโร่กูจุ่ยไล่เดไอ้นาบายมารอตุเย่ตีอายองะยูที่เอเป้มาไม่ตัวโร่เร่เมียนาซีมาสุชาเร่มันเอกินียงจีนุนุเย่ที่จุ่ยเน่นาเรมาเจ้าวัวย้ายแค่ไหนเดี๋ยวไล่แต่จะโจตุจ้าเลยอะไรปีรอตัวเย่เอาการนี้ปีรอนุ่งยันนี่เดี๋ยวโซซิซีมีเพียงการที่เอาตรียาลายนี่เอาจีเอซูชามูริจ้ายันนาวนบีมาสองเหปีรอจีไลเดขณะกูเย่นี่อ่ะแหนมพี่รอใกล้เคปีรอน่าเจนนี่เดี๋ยวจีพี่รอยาเลยสังเหยี่ยจ้าตียันมีรอเสพเพียงเพียงนี่เดี๋ยวงาเปรียวเจ้านี่อะไรเตลียวเนียกาเนลูเลท่าไลเดปีรอบเป้าเวจิโอจีไลเดชาวชินีเนียกาโรกันเสดกุสิมาพี่เนปีรอตุชินีอันเนคลันลันสิมาโรเซิงซูนีเดโตโอจิตกุฮะงาจูดกุสิโอยาวเนียบาลาท่าโซงามตีดีอุบกันเลขัดโตนี่เนตุพี่โกตุพี่จุ้ยจีไลเดอายุมาพี่พี่เคเรพี่พี่ตุกาตียีปอนุนารีตุกามจ้าตีกันเชิงกาลากาแต่หมอจะซีบออกมาชินิกเลยตุเล่พี่เซนิโออตีเซพี่เซนซาไลเดอาลงโอเซนซาปีเรนนามารอไก่จวนน้ำเล่จิงอาจจะคู่ชินิเลยเอรียากาโรแต่หมอมีโอจอมเอลูโอเฮนิเลแต่เมเอรีแต่งาประตูกาโอราเลไก่เล่เซนซาเมียมะกองสุวาริกาโอเซียจ้าวมิชิวถ้าส่วนโนตุกูเกียปูตายอยู่เล่นเซนได้เปียวใหญ่โนปูเจ้าหน้ากันนู้ซอเจมิโลเชียร์อะไรพี่ก็ไม่เอาตู้จุ้ยนี่เนี่ยอากรีนสิการ์เนี่ยเสียชานี่เดียดังโอ้แค่ซาลายาเอราจังเลยจุ้ยรูปยาดาวตัวอะไรยีซาลายดากว่าไม่พี่ตีเบาไม่ตีดีบุสรเลยแต่เสียชีอ่ะจูซายามาบ่ตู้อาเจมิโนทายาไลเดยีซาลามูเนปูเดนจ้าเมียเล่าเนี่ยอากางเนี่ยเสียพี่นี่เลยตู้อันนี้วันเจมายีจูยาลุยานยาไลชาจีเลยมาจีบเอาจริงเงินวิจิเวน้าสาวมารอแกนเซติชาวกูไปชาวเย็นเนี่ยอ๋อมีแดงเรศียากูยาวลากเลยเอาเชียงมารออ๋อตีติชาวกาจีจานี่เลยกันเลยอ๋อตีริจาวกูพี่ตัวอะไรเดก้าวโนยายาอ๋อตีจลงกูยูบีรอเจ้าสาวจะคุ้มสีกูพี่บีรอสาวนี่ยามาใช้เควไลเดหรือว่าจะต่อเลี้ยวอาเอ็นชินเนียนิรามูจะต่อเลี้ยวใช้เควไลยาเลยอ๋อตีเอ๋อเกวจังสีกันเอ๋อทั่วลาเรอ๋อยี่ดีกูอาปาดีอาโมต่อเลยดีเจ้าสาวเนี่ยย้ายเกวเซงอ๋อยี่รู้อภัยสินสีกันอาโมตุโมว่าเกว
เอราจาวนอกแต่จะลงโอปีเก่าปีรอจะปีรอเควีเต้าโจมาอาตาปีรอเลยใจไม่เลยยีสาปีเอาไหมยีจูสิสิกูต่อยาลานี่ล้าล้ามาไม่ใช่หรอฮึคุมาไปนิดาไทยน่าชีตัวรอเลยไกลเลยอาอินปีพิวตัวดูแค่ซาลายาปีเรียนเอามารออับพี่โอเจลาร์เป็นเลเบียนจีโอแรงเงี้ยมีบีกางโอข่ายแย่มีเลยตูจวกการอที่จงปอมาลานเงี้ยเล่าทีรอเต้าจึงยาไปอุมาปอปีรอเต็มหัวจงสีบุยาจวกาเลยย่าลูพี่เสียมโยทับพี่ลามาสู้ยาเรื่อยมาซีเอโร่ตัวบาสเซลูยาเมสุราลามาตีพี่นี่ยาเลยเอรีเชยมาเบนี่ลงจี้อาการหมดเจเจยาวลารอเลยมอนเจวีไปเจียซาดลูลูแค่ซาลายาเลยกันเลยแกเซตชาวเซมิโร่ซาเซียย่าลูยาเนียชาวจีเลยกันจีตะกูลงว่าซาเซียพาตะกูมาจู่องตีรีดาชีเลยฮึซาเซียเลยบ้ามาไม่ใช่บ้าละกันเลยยีจวาไลเดปีรอเป็นเลจีสิวจีเลยเป็นเลยงาเร็วพามีรอสายโนยานายเนี่ยกันเลยงาพามูส่งพยาไลเดปีรออนีนาสีการีโตดิจางโอชาวเวยูซามีรอแกนเซติชาวกูชาวปีรองาไลชาเรชาวเย็นชาวเย็นเนี่ยเจ้าสาวเนี่ยชี้อาเนียกูชาวลาเรตูเจ้าโตเจ้าสาวเนี่ยกูพยาแต่เย็นเนี่ยไลจีเนี่ยฮะด้วยบีตูเชี่ยมาชี้เรเจ้าขวัญลีเรด้วยมางากลีเรชี้เนี่ยลายเปิบปีรอชี้เปียนเจ้าเซนงาต้องทีมีรถจะยิงเกเรงาเลยพี่เด็กตัววันตาสว่างในออนไลน์มีเด็กปีรองาเลยเดียวเส้นพันเนตรงในยายเด็กจะเอาเราพันไม่ใจมาหรอกใกล้ด้วยเสกเอาเรายาเลยไปเดียวโนเมซาเราหน่าเลยงาเรียวเลยเกินสาเชื่อซาบุตุ๊กแต่มาบ้ามาไม่ชีใกล้เลยเสพยาสว่างในงาเรียวต้องคงหมดชาปีรอจีนี่เลยฮึงามาเลยตุ๊กการีอันยาตาไปกว่าใกล้เลยเสพยาเล็บยาในยิ้มอยู่ยาในแต่โดนจ้ารอตู้หัวงาซาลามูเดงโอตีมขันไอหนอประตูรอบากว่าดีได้ไม่ซารอมาเบเอลูเน่ใกล้ขมยามาซาลามูกูมขันไอหนอเบเน่งาเรือดีได้นะใกล้ว้าไรดอเรงาเสียหนีแน่หนุยยานีเบเม่ซานีเรียเดงโอมขันซานไอหนามูเจมเบปีรอมความอยู่ไรดอเรงาหน้ากลางซาบีเจมารอตู้เย่ไปเที่ยงนิดาดลูชีด้วยฮะคุมาเวนิดาตัวรอเรกันเลยไปปีตัวละมุแจงอาริโอต้องขอบอกที่ได้ไม่ท่าเย็บปีรอท่าเย็บไรจ่อเลยแต่ไม่เลยตูบาสเซลูยาเมสุราอุมาติวโอ้ที่ดีไรเงี้ยจีไรเดนี่ปุเรจังโอเปียนชาสวานิแค่ซาลายาเลยมีวันนี้กันเลยเสพเย็นนี่สิไปพี่เบ๊ะจะยี่เราจ่อไอ้มายาเมกันเลยอาชีโบจ่อจะยี่ไอเซโบส่งพี่ไรเดปีรอไอ้นี่อาการนี่เต็มเหยียดกูสิโอตัวปีรอเตลี่อังบีปาเซลูยาเมสุราสินซาเยเน่จะเพียบเยเน่ไอเปียวเกโรเร่ไกเดียจงลิซิโอยาวนิดาโตยาชีวิเอริโตยาจุยมาตูเลสิตะจาบิโรปาลูลูปากายามันเลมติเกวตาจาวเลตองเบียนจีเอทามาซาลาเอลันเนชินิเกเร่ญาบะไอเฉินนีมาโรนีซะยาเตปิโมตับบิโรไอซะเกเร่ลีเยมยาวนีมาโรตูเลสิตะโกเปียนเต็นนายเกบิโรตูอัตตะเสชินโมตั่วชาวบ้านพี่ลูกพี่น้าตามมีบ่มาชาวบ้านไปรอชาวเวจีเลยจะขาดเรียนมาเต็มหัวปัวนี่ไม่รู้อะไรเนี่ยส่งพี่เขยเรียกสี่เรียเลยยินเลยยี่สี่เจ้าเนี่ยจู่อากูรู้จู่นี่เองตามมีมาเจนี่จะด่ากูสิแกนสีมาหนีร้องอ่ะจะขาดจะขามาจีเก็บบุรีเลยตาเจ้าเลยกันงาตามมีได้กูย้อนเล่นจะจีสวรรค์ชาวแดนนี่เลยฮะเอริมาเบตัวเองมีวงอ่ะเอาไว้มาชี้เลยเจ้าสาวจีจะคู่บ่มาทายนี่เลยดูเดียวก็มีอะไรอ่ะไอ้ราจาไก่เลยไอ้ที่เจ้าสาวสิวปีตัวอะไรเด้ฮะไปเลยฮะไก่ที่เอาเจ้าสาวน่าเอาย่าด่าเนี่ยอพอกันนี่มีนี่อะไรอยากกันชีเรกุคงจะตัวอะไรไก่เลยน้ำเลยนายสวานจะอยู่ไรมีเด้ปีรอตัวเจ้าสาวจีเอทสิวจะเข้มีเด้ฮะไปว่าเลยเจ้าสาวอีโบจะปีรอเอากูงูจีเจมาตุ้มยันไรอะไรกันรอแต่ติดดัดโลไก่เลยวันตาตัวเลยสิเทมาเลยติดตาเลยมาตู้จวดต้องเห็นในพิซซี่ได้ป้าวให้มาสิลูกสุดดาวมีรอเชเรโกคงเซมีเอริติดตาจิโอแกมโบสวยอยู่หลายดอเลยกันเลยติดตาโอมยองเลือดจีสวานในพวยจีไลเดฮะแกงเกาหนาเวกันเย่วันตาตัวเลยติดตาเทมารอเอาไว้เทตชูเนตูจะไปเล่าชีเมตเมียวจะเช้ากันงาจะเมียวโกก้าวไกมีรอซาจีไลเดแต่ในเตซามยาบีรอจะโดนเลี้ยวก้าวหมอนาเลยกายาลากาเลลิลิเปเปชิลาฮะโจดีอาบอกว่า
ชีเนบัลล์เนบัลเบชีนี่เรงอาบัวพยาชิงอาสาวสาวเบบีรอดาดเล่ชีมีนาเบดีด้านเอโซยโนอาชีสัตเตชิโมอมยาอีก้ามอดาวีเอ็นามารอไกเลติดาวแทมิโรตุนิยาเลสิโอพยังเกลัยดอเรตุนิยาสิโอพยังยาบีเรคามารอติดาวติจารีทาไลเดบีโรเทกาปาลาเลปิสิริโอทอบีโรภาษาลูยาเมโกเซซานิมิเรญาบาเจียงมารอไกเลตามีโมมาเตลียวยินเนก้าวเงงาเจริโกงี้จีนีเรงี้จีนียินเนสิเทกาเนญเนียเจ้าสาวจะมาดูแลยาเรตตะวะกูพามีอภิมลเลลูเซซานิมิเรเซซายินเนตุยเมลุงเนลีเลนลาบิโรไอพิโอตัวเรนาวตันีมันเนมารอไกงาไอยาท่าจิมาจะส่งที่เอาดูแกมิเรเอริยากาโรเจ้าหนุ่งกาตินจากยาเรเจ้าเคลูดาเรมีชาวินีบินตัวเราดีโลจิมามีโอล้อมมาลูเอลาเรนี่เซนีได้งาประสงค์เซนเนจงยาตีวัดเดียวเซนเปียโลซาตาวนียาเรตุบวาตัวมันเนี่ยมีรอดีรอเอรีปวานี่ตัวกูรายยงทอยามิกายเลตู่เจงโอเชเช่เก่าเทพบุปเพียนเซนไลเจมีชาคุยเจงโอตามพี่เอ็นี่ส่งมาชีเรตเต็งเจ้าจิตกูมาพิลโลโบตัวส่งเปล่าไลเจปีน่าอันนี้น่ากาตีเวชาวเมียชาวดีกูไล่แหล่ชาบุเรยันเนตีเวชาวดียาลาเรคามารอเต็งอีเทมาจะอู่เนตเวมีรอยาลิทกูพิลโลไลเจเต็งเจ้าดีกูโกอับพยาลีลงไลเจเอ็นามารอยาลิซีมาติการจะกูท้าบีรออันนี้ท้าใส่บีรอปุ่นไล่ดอเลยตัวเชนโดจะปุ่นได้ปีเจมารออันนี้ท้าเตะบีรอมาทูเดียวใจเมลีอาเมชอบเป็นเนตุเซบีรอปุ่นไล่เดเชนจะลาเนมยาเลปาวาริกาเจนเซลาร์ใจเมลีอาเมชอบเป็นเนตุเซตายปุ่นีเดติลูเนเชนนันไอเราจะมารอตัวปุ่นได้ทารีนิยากาเลมีจวนท้าดูอเมียงลีพี่ลาร์ฮะเชนนี่เราทูบีเฮ้งากว่าติดตรงเหยื่อนี่ท้าโกจีเนี่ยกันที่เอาตุกตุอาไปเลยเดปีรออาเทปีรอเสปเลยเดฮะมีคนเลยทว่าลาบีกันเลยวันตาอายาจะอยู่ปีรอนับปีมาสู้ปงทารีเอเยเจ้าเดียวสู้ปงเลยเดปีน่าติดช่องเลยโกเสปเลยเดจะโตจารอข้ามารอมีคนเลยอุลาปีรอเอเยเจ้าเดจ้ากันเนี่ยมีปวารีเดพี่ปงลาเรขณะจามารอตุลูจีเนี่ยมีดาวโกชาบีกันเลยตุขะกะกะเกลือท้ายาเรมีดาวกะอ้าวมีอ้าวพูดอะไรเดตีว่าชาวเดทับอยู่วันยันเนอโปกันเดทิ้งชาวเดอทัดยันอะไรเดชาวสาวเดจ้ากันเดชาวโดนเดกูเตยูอะไรเดมีกูเรกูก้าวไปพี่เนก้าวยันอะไรเดปีโดมจ้าเกมาเวก้าวเย่พันธิมูเนมีเจ้าอาก้าวเนมีหมดกูยาชิเกอร์เรเอ็นามารอก้าวเล็กแก่เสียมาชีเรชาวสาวเดจีตัวไปรองาเรกูพันยูบีมีบูมาเกมีรออายาปายาสาตาโดเรสาปีโดพายพี่เรคามารอเฉยก้าวเนตเป็นอามาที่ยิ่งมองเอซ่าไล่เตะกายเปียโนลาเรข้ามารอเนมูเตจิเมชิตีเรมีโบซีตัวบิโรทีนี้ทัดเทบิโรวิ่งยันไล่เตะบิโรเตเป็นเอซีโอเปียนาบิโรท่ายินเนปาลอยก้าวมือลุเซนซาเรขณะเราเซนซาปีเจมารอตัวนี้ทายมูด้วยเจงลีดลงกูสาวโผส่งยันไล่เตะเนียทายเงยบิโรอันนี้น่ากัดเตลงนี่กูได้แหลงเขาอยู่เรปีเดข้ามารอติดตาเรกาปาลาเรพิสิริจูโกต้องพิบิโรเจเองเลดลงโกก้าวส่งพี่เอาสาวโดเรจิโลเนยันนี่สาวใจมารอตัวจวบมูลีโกก้าวไปปีไหนเนจะโกยจ่าเจเองเลดคู่โกสาวโลพิสิเกเรเจเองเลโกสาวโลพี่เอ็นเอามารอไกเลเป็นเลกันเซซิโอเซมิโรยจูไลเดยจูเนเนงาไลเซียมาเจ้าปุโรจินักังโกยาชิเกเรปิโรตัวยจูโลพี่เดคามารอเจ้าปุโรจินักังโกมีเนเกมิโรนี่เลยอาทิตย์ก็ตัวเองเนี่ยคุ้มสุดแล้วเลยติดที่ชั่วกูย่าสาพี่เนี่ยสาต้องไล่ดอเลยตัวเองจูการ์โอจงเย่จวยมาสิโกมองเห็นอาทิตย์รามูชิมิชิมติเตียวแต่เราเวจีโบตุมาตัดที่มิชิเตียวอันนี้เรื่องสิลานายเนี่ยลูกแค่สามีเดร่าจังเลยตัวเองจูการ์โอองค์เซนยี่กูตาอาบิวบิโรตัวต้องเนียร์เลยเฉยมีตัวนายโบจวเลยตัวเองเตลิซีมาองค์ที่การจะข่ายโง่เซนเต้ท้าชีด่าเลยชงสูรันนี่เรื่องลายงะเป็นเลบีเนแกนจีซิโอทูไซจานีเดก้าวเข้ามารอลาเมนจิกาพี่วาสวาเนตานีเดเอริเชมาเวกันที่เอาแกนเซนียาเจ้าสาวตะกุมาทายเนเป็นเลบีเนจีซิโอเงี้ยจีนีมีเดคาลันลันซีมารอตุ้มเวทาเรมีบงเลียเจงเอรีเนตามเพียงจะไหวแตงโออันเลี้ยโจโกเพียงจานีเดเป็นเลจีซิกาไล่ปูแต่จะโจกาเลตุ้ยน้าซิโกขัดเตะย้ายแค่นี้เจ
จะพีพีเนี่ยยินเนี่ยอะไรเอรีมาเบ้ฮะพาวาเล่ตุงเอจีนี่สิมาเบ้นารีมาทูเซนี่ติดต่อชั่วโก้จงเย่จงสีกันเนี่ยจ้าเลยอะไรแต่ตอนนี้เนี่ยจูเลี้ยงหนูกูเลยจงเย่เลี้ยงสีมาจุนี่ยังไงไก่เลยเอรีแต่ตอนนี้เนี่ยเลี้ยงหนูกูจีบีรอตัวจีเจเนี่ยเสียดีกว่าเที่ยวมีอารมณ์ตัวทายนี่อาการที่ทายอะไรดีปีน่าตุนี่ทายาแต่กิลิสิวเปลี่ยนลากเกอบีรอเต็ดดาวเล็บบีအတွင်းကတော့လိုက်တဲ့မြောင်ကိုထောက်ယူလိုက်တယ်။အိမ်နောက်တပြေးပြေးနဲ့တောတွင်းစီကိုတုံးဝင်ခဲ့တော့တယ်။ဟာ။ဘာရီလေ။ကျုံရဲ့အလဲကိုရောက်ချိန်မှာတော့ကြောက်တောင်ကြီးတစ်ခုထပ်မှမြင်တွေ့လိုက်ရတဲ့မြင်ကွင်းကြောင့်ကိုင်နဲ့အလွန်အံ့အားတင်သွားတော့တယ်။သူမြင်ရတဲ့မြင်ကွင်းကတော့ကြောက်စွန်းကြီးရဲ့အထက်မှာရှိတဲ့ကွင်းပြင်ကြီးတစ်ခုအတွင်းစီမှာမျိုးတူကောက်ကုန်နေကြတဲ့လူမျိုးစုတစ်စုလူမျိုးစုလို့ဆိုရပေမဲ့လေသူတို့ရဲ့ပုံတံတန်းကလွန်စွာမှရုပ်ဆိုးလာတယ်။အဲ့ဒီအခွေတွေကတစုံတစ်ယောက်ရဲ့အော်တန်ဆုံးမှာတော့ပုံတီးတန်နေအဆက်မပြတ်ထွက်ပေါ်လာတယ်။ကိုင်နားမလဲတဲ့ဘာသာစကားတွေနဲ့တချင်းနေစူးနေကြပြန်တယ်။ပုံတန်နေကြားကအတန်တမျိုးထက်မှန်ထွက်ပေါ်လာတယ်။အဲ့ဒီအတန်ဆုံးမှာတော့စူညံနေတဲ့ပုံတန်တွေကရုတ်တရက်ရက်တန်သွားတော့တယ်။ပုံတန်တွေရက်တန်သွားတာနဲ့လူတစုကတစုံတရာကိုချီမလာတယ်။ကိုင်ကအဲ့ဒီလူတွေမလာတဲ့အရာကိုတေချာစွာနဲ့ကဲပြီးတော့ကြည့်လိုက်တယ်။ဟာကလေးငယ်လေးပါလားလူအိုကြီးကတတိမိနေဟန်ရှိတဲ့အသက်လေးနှစ်ရွယ်ကလေးငယ်လေးကိုကြောက်ကလတ်တစ်ခုပေါ်မှာတင်လိုက်တယ်ပြီးတော့တစ်လုံးကြီးတွေနဲ့စီစီညံ့ညံ့ကြည့်အောင်ဝိုင်းပြီးတော့ထူကြတော့တယ်နဘေးကလူတွေကလည်းကလေးငယ်ကိုတူးနဲ့ထူတာကိုပုံနေနဲ့ကြေလောင်စွာတီးခတ်ပြီးတော့မြူးတူးကောက်ကုန်နေကြတော့တယ်ကြည်နေရင်လည်းကိုင်းရဲ့စိတ်ထဲကကလေးငယ်လေးကိုတနာမိနေတယ်ဘလို့လူမျိုးဘလို့ဘာသာအယူအဆတွေပါလေကိုင်လေခတ်တူတူညီးမိတယ်။တိတ်မကြခဲမှာတော့ကြောက်ကလက်ထက်ကကလေးငယ်မှာစီစီညံ့ညံ့ကြည်ပြီးတော့အသားပုံလေးဘဝကိုရောက်သွားတော့တယ်။လူတယောက်ရဲ့အော်တန်ဆုံးမှာတော့ဘုံတန်နဲ့ရက်တန်သွားပြန်ပြီးတော့လူအုပ်ကြီးကအတန်ကိုအော်ဟစ်ကြတယ်။သူတို့ကိုကြည့်ရတာကအံပွဲခံနေကြဟန်လေတူပါတယ်။မောင်ယုံကြည့်နေစင်မှာပဲလူအုပ်ကြီးကပြန်ကျဲပြီးတော့ရှိနေရမှာအတန်လိုက်အနေသားကိုပြောင်းလဲသွားတယ်။ပြီးနောက်တဦးချင်းကြောက်ကလက်ထက်ကတက်ပြီးတော့ခုနကထွက်ချေထားတဲ့ကလင်းငယ်ရဲ့အသားစာတွေကိုယူပြီးတော့စားကြတယ်။ကိုင်ကတော့အဲ့ဒီမြင်ကွင်းကိုအဝေးကကြည့်နေရင်းနေတာမှစိတ်တိဖြန့်ဖြန့်ထမိတယ်။လူသားစာရဲ့လူရိုင်းနေအကြောင်းကိုအရင်တုန်းကရုပ်ရှင်တွေမှာကြည့်ခဲ့ဘူးတဲ့။အခုတော့သူကိုယ်တိုင်မျက်ဝါးထစ်ထစ်မြင်ရပြီ။ဦးအသေးတွေပြောင်းဆန်အောင်ခန်းစားနေရပြီ။သူ့ထံမှာစက်ကြီးပေါ်ခွန်အားတွေမဲ့ပြီ။ဟာတော်တော်ကြောက်စရာကောင်းတာပဲကွာ။ငါနေရာငါပြန်တာပဲကောင်းနေ။ကိုင်လည်းအနောက်လှည့်ပြီးတော့ပြန်ထွက်ရင်ဟန်ပြန်လိုက်တယ်။အဲဒီမှာပဲသူ့နဘေးကချုံပုတ်တရလှုပ်ရမ်းခါသွားပြီးတော့လူရိုင်းနှအိုးထွက်ပေါ်လာတယ်။လူရိုင်းနှအိုးကတော့ကိုင်ကိုသူ့လက်ထက်ကလန်တန်လိုလိုအရာနဲ့လှမ်းထောက်ပြီးတော့ချိန်ရွယ်ထားလိုက်ပြီးတော့ဗဇက်ကနေပြီးတော့လေကိုင်နားမလဲတဲ့ဘာသာစကားတချို့ကိုတတွတ်တွတ်နဲ့ရေရွတ်နေကြတယ်။ကိုင်ကလေသူ့အနေနဲ့အဲဒီလူရိုင်းနှအဖန်းကိုခံရပါကခုနကလေးငယ်လိုပြုတ်မှုခံရမှာကိုစိတ်ကနေအလိုလိုတွေးမိသွားတယ်။ဒါကြောင့်လေလူရိုင်းနေရဲ့လေးကိုစောင့်ရင်းနဲ့ငြိမ်သက်နေမိတယ်။အဲဒီမှာပဲလူရိုင်းတဦးကလူအုပ်ကြီးဘက်ကိုလှည့်ပြီးတော့အတန်ကျဲကြီးနဲ့ထောက်အွန်လိုက်ရမှာတော့ကြောက်ကလက်ပေါ်မှာရှိနေတဲ့လူရိုင်းအုပ်ကြီးကလန်တန်တွေမြားတွေကိုဆွဲကင်ပြီးတော့ပြေးလာကြတယ်။အဲဒီချိန်မှာပဲလူရိုင်းနှစ်ဦးရဲ့အာယုံကမော်ယုံထံကနေပြေးလာတဲ့လူအုပ်ကြီးစီကိုရောက်သွားတယ်။အဲဒီချိန်မှာတော့ကိုင်လေးအခွင့်ကောင်းကိုလက်လို့မခံတော့ဘဲနဲ့သူ့ရဲ့ခန္ဓာကိုယ်ကိုဒူးထောက်ချပြီးတော့တပတ်လိမ့်မီခါကြကဒါကိုလှင်မြန်စွာထုတ်ပြီးတော့လူရိုင်းတဦးရဲ့ခြေထောက်ကိုထိုးလိုက်တယ်။တစ်ဆက်သေးမှပဲဒါကိုလှင်မြန်စွာပြန်ထုတ်ပြီးတော့နောက်တဦးရဲ့ပေါင်းကိုအားကုန်ဆက်ပြီးတော့ထိုးလိုက်တော့တယ်။လူရိုင်းနှဦးကတော့အလင်းငိုင်းမှုဘာမှပြန်လုံးချင်မရဘဲနဲ့သူတို့ရဲ့တံရကိုအုပ်ကင်ပြီးတော့အော်ဟစ်နေကြတယ်။ကိုင်ကတော့အဲ့ဒီလူတွေသူ့ကိုဂယုမဆိုင်အားသိခင်မှာအဲ့ဒီနေရာကနေအဝေးကိုအားကုန်ပြေးထွက်ခဲ့တော့တယ်။ကိုင်ပြေးခဲ့တာကတော့လူရိုင်းနှစ်ဦးနဲ့အတော်လန့်လန့်စီကိုအရောက်မှာတော့လူရိုင်းအုပ်ကြီးကနာကျင်စွာနဲ့အော်ဟစ်နေတဲ့လူရိုင်းနှစ်ဦးထံကိုရောက်သွားတော့တယ်။သူတို့ဘာသာစကားနဲ့အနှင်းငယ်ပြောဆိုပြီးရနောက်မှာတော့လူအုပ်ကြီးကကိုင်ရဲ့နောက်ကိုပြေးလိုက်လေတော့တယ်။အနောက်ကမြားလန်နေအပြင်ကြောက်ခဲရီနဲ့ပါဝိုင်းပြေးတဲ့အတွက်ကိုင်လည်းအသေးအံရှောင်ပြေးနေရတယ်။အဲ့လိုပြေးနေရင်းနဲ့သူ့ရဲ့ခြေလန်းတွေကကန်းချီစီကိုပြေးနေရကနေအိုးတရာကမမှန်တော့ဘဲနဲ့ခြေဦးတရာဆွေရပြေးမိရင်းနဲ့အမတ်မတင်ကျုံရဲ့အတွင်းဘက်ကိုအူတီပြီးတော့ပြေးမိလေတော့တယ်။ကင်ပြေးနေရင်လည်းအသက်ကိုမနေလှုပ်ပြီးတော့ရှူနေရတယ်။တကယ်လို့လူရိုင်းနေတာဖမ်းမိခဲ့တယ်ဆိုရင်
ตูจะมันแนบเพียงสุราชิลาเราไม่ฮอบุถ้าจังเลยตูยังมอบแปมโกะมุมท้าไปเนี่ยเชื่อว่าจะอยากกูอากงทบีรอบพี่นี่มีเนี่ยตูพี่นี่ระกาจะโดนจับไปเอรีเชนที่โอน้าก้าลุยังโอจิอาทัชเชมากว่าไล่ปานิเซตูจะมาเสพีโบอาเฮนูเด็กพี่พี่เนี่ยกงส่งลาบีรออันนี้อายุนี่ก็เลยวิวาลาเลยชีลาจะแล่นนายงูมันเนี่ยอายุบีรอบพี่นี่อะไรเชื่อมาไปชีลาโง่อาเจมีรอแล่นไล่เชื่อมารอแค่นาโกตะกูลงวันลีฮานีตะกูเดียวยาวตัวตลุพี่ตัวพี่เองนามารออาโกเกี่ยวจากเฮียร์เลยเกี่ยวจากนี่เซมาเบตุยเอตีเซตุกะตรียาตะเชมียาตะเชพี่พี่เองนามารอลงลงยายาตรีลิตัวเลยเอ็มเองอารอกายาเนชัยเนี่ยเจ้าจีตะกูด้วยงูเกี่ยวจากเกจเมพี่ตัวเลยมาจากเฮมารอลุยังเอาสุจิยาไก่เกี่ยวจากตัวยาเจ้าแกมาจีเอชงูชาวลาบีรออาโกวายมีรองงูจีนี่จ่ายขณะจามารอเอรีลูโอจีเอภาษาการีบีโรโอวาวาโอเฮปีเอนามาโรเนเปียกงจาโรเรนเปียฮานีจานีเรสุญญาตานีจาวกายเลนนูลาเรเนลงโออายุบีโรป่วยจีไลเดคามาโรเพียงป้านีลิยาสุสุจาวตุเนลงนีเจนเซตวาบีโรขนาดแย่ไม่นีไลเดปีนาอาเจมีโรท่าทายจูซาไลเดตูดกุลงวากายยังท้าเขยาดลูน่าเจนีเรทายเมเลตูมียามกาท่าทายไลเดพี่รอตู้ยาวชินีเรียบเป้าเวนจิงโอเก็คขลายเดตู้ยาวนี่เรียบเป้าเวนจิงอารอเช้าเจนลีตะคุยเย็นนับเบย์มาพี่เดตู้ไทยนี่อ่านนับเบย์มาเลยติกายจูยตะคุชินีพี่รอเป้าเวนจิงมาชีเรติเป็นนิบมารอเนี่ยอากาวเงรีมยาสวากาตู้โกทูเซนตะเพยวันจีพี่รอโอ้เห็นนี่จ้าเลยตู้เย่เอามารออันนี้เนี่ยลาลากาจูจ้าท้าเกเรจูเทลาเรติเย่สุยปงีเฮรีปงจิโอจ้ายาวเคราโมตูอายุเดียวจะตัดจะมาพิเคเจมีพิบาร์เลยไกลเลทายนี่เนี่ยยาลงอาพิสิงโอเปียนเซนซามีไรเดยาลงอาตัวดูย้ายหน่วยไล่แพนากูตัดลูกยี่เนี่ยมาอุดเดียกอาชีกาเจ้าจิโอมีเกเบเนี่ยเจ้าจ้าเคเจมีพิจังโอน่าเลไรเดท้าเป็นตูด้วยกันกางสีเกบิโรแต่เป็นการลุสีเกเรไกลเลจุยนี่ยังอันเนบิโรข้าเสียท้ากูเซนจีไรเดกันกางสวาเป็นท้าตูข้ามาชินีเซเวตูเล่ไทยนี่อาการนี่ไม่ได้ยังไรเด็กไทยไม่เลยเปลี่ยนเลยจ้าตัวเลยเป๋เป๋ชีดาวยูติจีวินเจมารอเพียวจ้วยบีรอถ้าไปจูนี่เด็กเพียวจ้าโรงอาติกายนุเนย้ายมีเกแห่งเลยจูวาเลยชีดาวจะเช่าโรงอาเลยยองกายนี่เด็กถ้าจ้าวกายเลยจ่อเลี้ยวเส้นเหยียดตัวเลยไทยชาลายานี่บีรอภาษาลูยามีสุราเสียซาไม่เอาชินีรอเลยฮะอาบัวเลยกว่าตีเบียลูลูเพียวยามลูชีดีเด็กฉันเอาการทับไปรอจู้ยายลูกไก่เลี้ยงยีตัวอะไรมีเด็กชายเมลีตู้แต่มาตีดีตีวีกันรอจู้ซาไปรอแต่เชียร์ไปเอาไหมแต่ลูกเจ้าไม่พี่พี่ยาวจารุสวยตีกามาโชว์สวยเข้าใจงาแต่เชียร์ไหมไก่เลี้ยงดีดูยี่ยวอะไรเด็กปีรอตู้ฉันเอาจะไปเนี่ยจู้ซาไปรอท่ายังไรปีรอข้าจะกัดตาโกสวยเท่าไรเด็กปีรอน้ากัดที่เป็นจะเป็นสีตัวปีรอที่กายจะโชว์เขาอยู่ไรเด็กเขาไปรอติดใครเนี่ยโอ้จะไปเล่าในท่าเสียพี่ดาวไล่เด้ปีนามารอตู้เย่เอ็งยี่กูช่วยพี่ไปรอเขาท่าเรติดช่างกันเลยเนี่ยฉันเอาสีมาจะสีนาวไล่เด้จะสีปีนามารอฉันเอามาเนงเงยชาวไปรอยาลาเลยตู้เนงเงยเส้นชาวจีนยานี่อาจารย์ตะกูกูทำแบบไปรอยาไล่เด้เอรีอาจารย์อารอตู้ด้วยใจดาวตะกูเล่าอย่างเลยพี่ป่าเลยเชเชเมอนีนากากว่าส่งป่าเรติดปีนูกูชาจีไล่เด้จ้าวาวติดปีนูจุยเด้กายเล่เอรีเป็นเลี้ยวเข้าไปรอใจดาวเพียงเนี่ยต้องอยู่ไปรอเอรีเนียสีกันเนี่ยช่องเลี้ยแทบไปสีโกแกนเซสีกันเนี่ยแกไปรอเช่าเคยไล่ดอเร่ช่องเนี่ยเนี่ยเยสาตุลโลชิลาเกียมารอกายเล่เซจาวเนี่ยเยโกต้าจีโบส่งเพียงไล่ไปรอปีรอและเขาเนี่ยตาแคบไปรองงไล่เดอาปาเยจูรีเวกายเล่วันตาอายาเยโยปีรอชิมันต้องยาลาจาราโมเซจาวเนี่ยเยเรโกงามียาเป็นต้าต้องมีรอเร่ไอ้นามารอเซนเจ้าเย็นนบีได้ไหมแกเช้าเย็นเนี่ยทัศน์สิโก้ตะเคียนเลยชีเราก็มาเก้านามโอขี้กาเต็มยาไก่เดียวจูซาเป็นซาเช้าหนีเซนบีมารอเจ้าตาเนียนจีริกาชินีเดจีปงไทน่าสุยโนอาพี่ของยาปูกามาเลยเล่าโตดีรอและเดี๋ยวดีน้าวินเจมาอันน้าอยู่บนนี้อาชายาเมไก่เล่เอโลต้องแต่ปีอันเนตูน้าหนีบูด้วยกาเกวียาอยู่ในเมนียาโกชาพวยเนี่ยเช้าหนีไรเดทำไมตู้แกงก้อนเนี่ยมาจากเหมาเบ้ตู้เย่ชีก้าเจ้าเนี่ยจะกู้สีมากูบ้าทุกกูชีมารอหน่วยเบ้เนี่ยพงล้วนนี่เลย
กายเลตุด้วยนักกูยายาบีหลุดจุ้ยมีบีรอวันตาตัวลาโบกูเย่วินปากูเชนเลมีรออาเจกูวินยาวเคไลดอเรกูเย่อาเจซีมารออาเลี้ยงจะจูกาเจ้าจูเจ้าจ้ากันในเตเต้วินยาวนี่เลยอาญาญากูเชนเลนสวาเบมีนี่ยาเลยกูเย่เอาเชกันยิ่งยาเปลี่ยนผิวนี่เลยลุงนี่ทายมูเต็นยอเลยกายเลนี่อาทายเงด้วยปู่กังหัวกังชิมิชิกูซีซีบีรออาไม่จีกูเนงเงเชนเลนไลเดเชนเลนบีเรนามารอตู้เย่ไปเทกันในซาลองไลกายเล่เปลี่ยนทัวร์ไปว่าซาเซียชาวโบเซซาไลเดเอริมาเวตู้เย่มีลูกเนกากูร่างตันยามาหน่วยตัวเป็นสีมาตีนี่เลยเตตีริชโกตุยไลยาเลยเตตีริฮารอแป้นตีลมโยนหินเย่เย่เซนชีเลยกายเล่ไปซาเนจเอริตีริโกเก้าเนี่ยมาเก้าเนี่ยเตจามาเซซาโรเบเนเตตีตะลงโกกูสูบไปว่าซาไลโดเลยเตตีฮานีไปว่าชูแป้นแป้นยาดาวแข็งซามีเลยเอเย่ชวนเนี่ยตีเดมิวเวกายเล่ตะลงโง่งามียาซาบีนอกจากอตีริโอไปว่ากู้สุบิโรแทบิโรซาต้องไล่ดอเรไอ้ลูซาเนยเนี่ยงาลงเหล่ากงเกจิมาโรกายเย่แหวนเบาเทมาอูเหล่าเนี่ยแค้นซาเจตคู่แค้นซาไล่ยาเรเวดนากาจะพีพีตู้บิโรซูลาเรกายเล่นาจินซวาเนอฮีเนี่ยจะเทกาซาเลซาอตีโกเปียชาไล่เดบิโรไปเทกาปูเหล่าซูชาเรเวดนาโกมาแค้นซาไนโนเบเนี่ยกูแจมเปลี่ยนแทซีมาลุเล่นบิโรอ๋อเห็นยินยูนี่รอเลยกายเล่อ๋อเห็นยินยูนี่เนี่ยจะเช็ดจะเช็ดตรีเล่ตัวเลยทีลงเนี่ยน่าสงสารอ๋อกายเล่โลกาจิโก้เสด็จไปดาวิโร่ลงมาไม่มีตัวรอเลยกายจะเอาไปเล่าดาวมาไม่มีนี่เดี๋ยวมันติตู้พี่อันบีอ๋อตรียาลาเรข้ามารอป้าเวงจิงอ๋อมาดูจีดีพี่นี่เลยเขาเนี่ยมามูเวน่าจีนี่เลยคนละจีกาเล่กายเคนน่าจีนี่เลยกายเล่มาเนี่ยมาท้าบุกมาจู้ซาโรเบเนี่ยเสร็จแล้วบีอ๋อไอพี่อ๋อนายบูด้วยเมียวันนี้กูไม่ท้าไล่เด็กเขาเนี่ยก็มูเวทให้ไม่มูรีจ้ามาจากเขมาเวนี่ใช่ส่วนเนี่ยเอพยอเขยรอเลยน้าเรื่องวิญญาณอะไรแต่หนุ่ยจ้าใครเล่นโน้ตท้าไล่ตู้เย่เมียเล่นนี่กูอายุปีรอคนไล่เด็กฮะอเมริมวยที่เด็กเขาว่าตู้เย่ขนาดกูบอกไปเปลี่ยนทางวิรอมูกาท้าเลยใครเล่นเล่นเพียบวิรอท้าคนไล่เด็กตู้เย่อู่เขาเนี่ยเจ้ากูเย่มูรูใจมีเลยทุ่งแสงสว่างเจ้ากูจีรังมาเต้นเต้นจงน้าเลยอูกางอารอน่าเจมูมชิกายเล่โลแอนโอซาเบตุโกตุเปียเซนเซลาเดพยาพยากายเย่สิเทกันเลยพยาตามีเดอคูมาเบตรีทามีดากาโรตู้เย่ยักกะนกูแทมกาเบเนอจอจีมีนี่เดชิดาวเจกาเลอคูเปมยาซาทับปิโรเจ้าไข่ทว่าใจนี่เดกายเล่ตุมยานาโกตุเปียเซนจีไลเดยานาตะคูโลมาอคูเปนี่ชินี่เดตู้เย่เลดุยาเลชิดาวลีโรเบเจ้าไข่ทว่าใจนี่เดกายงาตุโกตุซ้ายซีเนี่ยอ่อนนี่เสมาเวตุชิอามวยจีอ่ะรอโดตาตจีเนี่ยพี่ဝင်ลาเลยกายเลตุโอแยมูลาเรมวยจีโอโดตาถั่วตาပြီးတော့ตุရဲ့လက်ကြီးเนี่ยထိုးချလိုက်တော့တယ်တစ်ချက်แท้เนี่ยပဲมวยจีရဲ့ဥကောင်းကြီးလဲစစ်စစ်ညံ့ညံ့ကြီးသွားတော့တယ်กายလဲมวยจีကိုတစ်ချမကြည့်အားပြင်ပအလင်းရောင်ကိုတတိထားမိသွားပြီးတော့အပြင်ကိုပြေးထွက်ခဲ့လိုက်တယ်ပြီးတော့စမ်းချောင်းလေးစီသွားပြီးတော့တသိမ့်သိမ့်စီးနေတဲ့ရေပြင်ထက်စီမှာตุโกตุပြန်ကြည့်လိုက်တယ်ไก่เลี้ยงเพียงแต่กาบลูจีตะกาวโลปงเซนปี้ต้อนหลีรอตู้ปงเยตู้เปลี่ยนจีไปรอจ้าวแลมิรออ้อเฮ่ไล่ดอเรไดเมเลตู้ปะเสกกานี่ลูติยาวเยออตันถั่วมะลาเกรอไก่เลี้ยงตอเลโกต่งโลต้อเรตู้โกตู้ลูเพชชงเลบีโลคันซามิบีรอบวะอีตะคูโลซงชงต้อโลเพชต้อรอเรไก่เลี้ยงอยู่จงมิยาเพชเลบีเยนอกมารอซานเจ้าเนโอข่มซินบีรอวงดันเจบีรอต้องแย่นดอเรตู้เยต้องแย่มูจ้าวอันนี้น่าตากองเงลีลีเลยทวดพี่กูเนี่ยติเป็นติกายเจ้าโดนเจ้าสวยรีจูเป้กูเนี่ยกายงารอเสร็จแล้วเต้าเนี่ยนี่สิเอรีพี่เอ๋พี่ป้าไปรอต้นนายเล่าจามารอมรุกูนายเงี้ยกาซาบแลกาเซกันมีวาชีเร่อย่าบาดกุศิววิญญาณไปรอกาผิวตะจีกาทุ่ใส่ลายกาบอกันเนี่ยแต่จีจีลุดูลุงเงี้ยนู้เนี่ยเงยเวล่าป่าเร่มีตัวมีเงี้ยตัวอู้กาเซนลายตัวอ่ะเจ้าวิญบีรอกาวนาตะกุศิวชาวตัวจารีသူတို့ရဲ့ဥတီယာကတော့ဘားကောင်တာစီမှာရှိနေတဲ့ကော့တေးတစ်ခွက်ကိုမမတ်ဆက်ဆက်နဲ့မြင်းတောက်နေတဲ့အာရှသားလူငယ်တူရှိနေတယ်။အဖွဲကအဲ့ဒီလူငယ်လေးစီကိုရောက်တဲ့အခါမှာတော့မင်းရောက်နေတာကြားပြီလားမော်ယုံ။အသက်ကြီးကြီးလူကလူငယ်ရဲ့အနီးမှာရှိတဲ့ခုံမှာဝင်ဆိုင်ပြီးတော့မေးလိုက်တယ်။ကြားတော့မကြားသေးပါဘူးမစ္စတာအေရီရဲ့။ဒါနဲ့အခုကအဖွဲလိုက်မှာပါမဲ့လူအားလုံးစုံခဲ့ပြီလား။အေးအားလုံးဆုံးပြီလေတပတ်ကဆိုရင်ငါတို့အားလုံးရေမဲချက်နေအောင်ထွက်ဖို့ငါစီစဉ်ပြီးပြီမော်ယုံက
มิสเตอร์เอริเอสก้าวเข้าเงียบีรอจงเปลี่ยนบีเรนเอามาโรก็จีกูงูต่อไล่เดบีรอเข้าหน้าซีโอน่าจะขวัญทำมาเปลี่ยนเองงารู้สิมาลูดิติปาลาเร่มอยงเย่มิวงาไม่เสียพิมมิสเตอร์เอริกาตุนเนเบสิมายานิเรลุงเอเดซูขอไล่เดมอยงงารอเอตุริโกเก็คันิเรเอริกาโรลุงเอเนโอเนมาเช่นนี้เงี้ยปุ่นเรลุงเอเลี้ยวจีบีรอตัวรอท้ายเนงันตาจีอาส่งสาตุมอเบมอยงารอลุงเอโอจีไลเดตุเนเอ็นี่เจนนังเงตาบ่าวตัวจีอาจีตากับลุงเอลีบราวน์เนตัวรองารู้ตัวเมคฮีเซมายี่จาวจ้าอากุยามิตุบอบราวงารอโอยอปาตาปีปีมอยงแทงโอลักแกมปีลายมอยงาเลปยันเลแกมีรอเลสเวนอุสไลเดจีจีเอาการองายจูมาแอนนาเบตัวรองารู้อคุลาวนี่เดเป็นเลเปียนยันนาชาปุยลงงูอัตุเซวินซานี่เหตุบ่มอยงาอันนาอันยิ่งชีเรมิโอตมิเงียวสุสัจจีไลเดช่วยโอยางเซเบียนพิโอลีเนตจอลีโอลาปาเรมิงเคลีโลแม่เชฟพิวบิโอทายเมเลตัวดุยาตามแม่เชฟชายอันดาตัวยันนาเรโกแม่โมจับบิโอมิงเคลีเรโกเซวินซาเตเตตุมฮาวทายเมเลอพิโอป้าฮูโรแม่โมจับเตอันนาการอตัวสัจจีเรมอยงจาป้าเปลี่ยนเทศีมาเชตุยเคลื่อนทวารอเรอาลาวาลูติเตฮิจิเวฮาวเดงารูเฮียเราไปซีไปพิเศษปีมาโรลูกเขาหนีกงน้องอ่ะไอ้ดงอ่ะพี่เปียดจานและด้วยพี่กงจ่าเอกว่ามอยงเยสิกาได้สิ่งเปลี่ยนเลยตัวเราเลยไปซีไปพิเศษน้องอ่ะตัวป่วยตาเสียงเราชีเลยอาลุงอ่ะเป็นเลี้ยบมาพี่เปียดเคยเต็มมอรีนิมยมูเร่แต่มาพิเศษนี่ก็ต้องแต่ปีรอไอ้ดิเต็มมอรีเนี่ยดูพี่สงเกตเลยยันนาเรกูชาพุยเกจ่าเลยไอ้ดงอ่ะเลยทีลงเงี้ยสิจวนเนี่ยเราไปซีไปเทกาจวนตะคู่ตัวเกจ่าเอริจูมาโรเจโนะตมายะสเปนุเนเชเซมายันนารีตินซาวลาเรเตมอร์ดซียาพิสินิมโยเคเรพิเซียยาวเคจาเจนเลพิปาเรจูมาโรลูมติตุมติอันเยเตมยาเรจูเลพิเดจูเยเลมาโรมีหองตโลเลชีเดมอยโนเปกายันนารีโกชาปุยเนฮีอวกาอันเยเรจูโปกาตูเซนลาเรอตาซาตตวารีเนยินซายเคจาเรอพเวตาตจูตีซงเกยาเรไทเมนาซงมาโรงาอุตาเจนเยปิโรยันนาตชูโกยาชิเกจาเรทายเมเลอเปียคีมาเซวันเควจาปิโรตะเปียเตติโอพิเคจาเรตะอูติเกปิโรปิสีตชูเลเปียวซงเนเรจันเนเลวูกาโรกาหมอนซวาเนเปียนลาไนเกปิโรจันเยเตปิสีติโกควยเวยูเกเรทายเมเลอะคูโรเอรีพิเซนจาจันเนเนอูกาเปนเลเปียนยันนามุซูลุโกซงกวาตวาเกเวเกมอยองงารูอาลองลาเมตเนลานีมาสิกันเนปิโรเมียวเซนเซนซ่องนี่จาเมอะซีเซนิโรเตมอบอยามาเวเปียวจาบออะกูรอปินเซนซียารีตั่วอะฉิงเป้จินโลควินปิบาเอริกานึกเสร็จลาเรมอยองเลกางโกอะตาญิ้ปะเกดิเอริโตถั่วตาฉิงมารอนาวเปลี่ยนมิโรเล่จีลาเรแอนนาเยญู่อาเปลี่ยนลาเรเมวงตะจงโกมอยองเมียนไลยาเรแอนนาตุปองเต็งญุ่นเนบีลามอยองตรีทามิเกไดเมเลมะผิดเต็มมูโลตรีปิโรกางโกคายันมิกอตีกั่วโกม้อฉะไลเดပြီးတော့ငါဘဝမှာတန်ရောစင်နဲ့နှောင်ပွဲ့မှာမလို့ခြင်းဘူးခတ်တူတူရေရွတ်တန်တစ်ခုကိုပြုတ်လိုက်တယ်ပြီးတော့ကောင်းတာကိုနောက်တစ်ခွက်ထပ်ပြီးတော့မှားလိုက်တော့တယ်တနင်္လာနေ့မနေ့အဆုံးမှာတော့မော်ယော်တယောက်ယူစရာရှိတာတွေကိုယူဆောင်ပြီးတော့စိတ်ကန်းကိုထွက်ခဲ့လိုက်တယ်တလောကသူကသမိုင်းဖြစ်စဉ်တစ်ခုကိုအခြေခံပြီးတော့တင်းနီယာကိုတွက်ချက်ထားတဲ့မြေပုံကားချက်ကိုတော့လက်ကပင်လိတ်ပြီးတော့ကင်ဆောင်လာခဲ့တယ်စိတ်ကန်းနဲ့သူတဲကိုရနေရကတိတ်ပြီးတော့မလန်းလာတာမို့လမ်းလျှောက်ရင်းပဲလာခဲ့လိုက်တယ်။သူထွက်လာပြီးဖြစ်ချောင်းကိုလဲအဖွဲတန်ကိုဖုံးဆက်ပြီးတော့စိတ်ကန်းရောက်တော့မစ္စတာအဲရီနဲ့အန်နာတို့ကထွက်ကြုံနေတယ်။မော်ယုံလဲသူတို့နဲ့အတူတင်းမောငယ်စီကိုတက်ခဲ့လိုက်တယ်။သူတဲကိုရောက်ပြီးတော့မကြခင်မှာပဲတင်းမောကစိတ်ကန်းကနေခွာသွားတော့တယ်။မော်ယုံလဲထမင်းစားကန်စီမှာစုဝေးလိုက်ကြတယ်။ပြီးတော့အဲရီကကဲမော်ယုံကောမော်မာတော့ကတော့အခုပါလာတဲ့သူတွေတည်းကတစ္ဆာဖောက်မှာဆိုလို့ဖြစ်စဉ်ကိုငါမပြောပြခဲ့ဘူးအခုတော့အားလုံးကတစုတဝေးတည်းတွားနေကြတာမို့ဖြစ်စဉ်ကိုပြောပြသင့်မယ်လို့ထင်တယ်ဒီတော့မင်းကပဲပြောပြပေးပါကောင်းပါပြီမစ္စတာအဲရစ်မော်ယုံကထိုင်နေရာကနေထားလိုက်တယ်ကျန်တဲ့လူတွေကတော့ထိုင်ရက်ကပဲမော်ယုံကိုကြည့်နေကြတယ်ပထမဆုံးကျုပ်ပြောလို့တာကအခုလက်ရှိကျုပ်တို့တွားမယ်ကျုံဟာလူသူအရာပေါက်လုံးဝမရှိတဲ့ကျုံတစ်ကျုံဖြစ်နေတယ်ပြီးတော့အဲ့ဒီကျုံနဲ့ပတ်သက်ပြီးတော့ထူးဆန်းတာတွေကလည်းအများကြီးပဲအတိကထူးဆန်းတာကိုပြောရရင်တော့
เอริจงอ่ะจูรุสันเนมาราวามาปนันเนจงพี่นี่ตาจ้าจงเยมีโอตสีจงลูเบตโมเชนเนจูกาเอริจงโอเปโลชียาคามิเกะอาเลสุโรลุงเฮเรตงนี่ลาวกาชียาวซาจีไดตะคูเซียซาวฮาวตะคูมาสเปนลูมิโอรีเนเช่เดกีตวาพิเศษตะคูจุกปักเคเลยาเรเอริมาสเปนลูมิโอคีตวาพิเตโกลันบัตโตอาอัตลันเนตโมติยาโอเผ็ดตันยินเนอาชาดีตาโอชาปวยเดเฉยมาตูเนตู้เยเมสวยคีตวาริลันคีมาจงเงยาเรตะสีจุงเยอาจังโกอะเยมิโอแทตวนยีตาเกราผ่มิเกเรตูรุอาปาจาอะเยมิโอเปยีเกยาเลซวยเอริจงอาอันเยใต้มยาโลเปจุกกาเอริกาเนซะปิรอจุงเยจังโกสิทธิ์ဝင်ซาเกมิเรနောက်ထပ်ရှာဖွေလေးလာမှုတွေကိုလုပ်ခဲ့တယ်။ကျုံးရှိနိုင်တဲ့နေရာကိုပြင်းမြတ်ထပ်တိကျတဲ့နေရာတစ်ခုတွေ့ခဲ့တယ်။အဲဒီမှာထပ်ပြီးတော့တွေ့ရတာကတော့တချို့ကအဲ့ဒီတွင်တည်ရှိနေတဲ့နေရာတမုတ်တရားရေစည်းကြောင်းတို့များစွာပေါင်းစုံနေတယ်တဲ့။ဒါကြောင့်လေခေဆက်ဆက်ကအတလန်နဲ့တမုတ်တရားမှာပျက်စီးခဲ့တဲ့တင်မော့အပျက်စီးတချို့နဲ့များပြားလာတဲ့ယန္တနာတွေဟာအဲ့ဒီကျုံးမှာတောင့်တင်းနေနိုင်တယ်။နောက်တစ်ခုကတော့လူနေဝေးတဲ့လူသူမရောက်တဲ့ဒေသမို့လို့တခြားတဘာဝအဖို့တန်ရတနာတွေလည်းရှိနိုင်တယ်။ကျုပ်သုံးနှစ်တိတိအချိန်ပေးပြီးတော့လေးလာခဲ့တဲ့လောက်ကတော့အဲ့ဒီအယူဆ90ရာခိုင်နှုန်းအထိကိုမှတ်ကန်နိုင်တယ်လို့ယူဆရတယ်။ဒါကခီးစဉ်ဖြစ်လာခဲ့ရတာပဲ။နောက်တစ်ခုထပ်ပြီးတော့ပြောလို့တာကတော့အခုသွားမယ့်သူတွေအားလုံးကမော်ယုံကစကားဆောက်ခဏလောက်ဖြတ်ပြီးတော့မစ္စတာအဲရစ်သူ့ကိုပေးထားတဲ့လူစင်းကိုတစ်ချက်ကြည့်ပြီးတော့တင်းမော့အမှုတန်းနေရောအထန်းသမားတွေအားလုံးအပါဝင်လူ20လောက်ရှိတယ်။ဒီတော့ကျုံးဟာအန္တရာယ်များတဲ့အတွက်လိုက်ပါလာမယ့်လူအလုံးဟာကျုပ်ရဲ့စကားကိုတော့မြည်ဝဲမကြနားထောင်စည်းခြင်းနဲ့တစုံတစ်ခုဆိုရင်ကျုပ်ကိုပြောပါကျုပ်ကခွင့်ပြုမှလုပ်ပါဘာကြောင့်ကျုပ်ကိုကျုပ်ကောင်းဆောင်လို့ယူဆရသလဲဆိုတော့ကျုပ်ကအခုလိုစွန့်စားမှုတွေကိုမစ္စတာအဲရီနက်တို့လက်တွဲပြီးတော့လှုပ်ဆောင်ခဲ့တာအခုဆိုရင်ရှစ်ကြိမ်မြောက်ဖြစ်ပြီးတော့အတွေ့အကြုံတွေစုံနေလို့ပါပဲမစ္စတာအဲရီရဲ့ခွင့်ပြုချက်ကြောင့်လေကျုပ်ကအခုလိုကောင်းဆောင်နေရအောင်တာဝန်ယူရတာပါအဲ့တော့ခမရတို့အားလုံးပါများပြောကြင်ကြသည်လေ။မော်ယုံကသူ့ရဲ့စကားကိုအဆုံးသက်ပြီးတော့မေးမြန်းလိုက်တယ်။မျက်နာတွေကလည်းလိုက်လံအကဲခတ်လိုက်တယ်။အားလုံးကငြိမ်သက်စွာပဲ။ကဲ။အဲ့ဒါဆိုရင်လေကျုပ်ကပဲထပ်ပြီးတော့အတိပေးစရာရှိတာကိုထပ်ပြောပါမယ်။အဲ့ဒါတော့ဒီခီးစင်မှာပါလာတဲ့အထက်ကလူတိုင်းကရရှိတဲ့ယတနာပမာဏကိုအသုံးစရိတ်တွေနှုတ်ပြီးတော့ကြံရစ်တဲ့ဟာကိုအားလုံးညီတူမျှတူဝေစုရကြပါမယ်။လက်ရှိကုန်ကျစရိတ်တွေကတော့ကျုံနဲ့မစ္စတာအဲရစ်ကပဲစိုက်ထုတ်ထားပါတယ်။ဘာများမရှင်းတာရှိလဲ။မရှိပါဘူး။အားလုံးရဲ့တညီတညွတ်တဲ့ဖြည့်တဲ့အဆုံးမှာတော့မှောင်ယုံကြည်နဲ့သွားတယ်။ပြီးတော့မစ္စတာအဲရစ်ကိုကြည့်ပြီးတော့နှစ်ဦးပြန်ကြူပြုံးလိုက်ကြတော့တယ်။ခီးကတော့ကြာရှည်လာတယ်။အသွားခီးတောင်မှအနည်းဆုံးရက်20လောက်ရှိမယ်လို့ပြန်ပြခန့်မှန်းထားတယ်။အဲ့အတွက်တင်းမောပေါ်မှာလောင်စာစီရီ၊ရွေးနဲ့စားနဲ့ရိတ်ခါတွေကိုအလုံးလောက်ပြည်တင်ယူဆောင်လာခဲ့ကြတယ်။လန်ခီမှာတစုံတရာအတားအဆီးဖြစ်မှာကိုတော့စိတ်မပူရဘူးအခက်ခဲကြုံလာရင်လေအဆက်အသွယ်ပြုတ်နိုင်မှုဂျူရုဖုံးလိုက်တခုကိုတီးတန့်တက်ဆင်ထားခဲ့တယ်မော်ယုံနဲ့မစ္စတာအဲရီတို့ကတော့အတွေ့အကြုံများလာတာမို့လုပ်ငန်းပိုင်းမှာအလွန်ပဲစိတ်ဆက်တည်ကြလာတယ်ဒီနေရာမှာတော့မော်ယုံနဲ့မစ္စတာအဲရီတို့ရဲ့အကြောင်းကိုနည်းနည်းလောက်ပြောပြခြင်းနဲ့မော်ယုံဆိုတာအမေရိကန်နိုင်ငံသားခံယူထားတဲ့မြန်မာမိဘနှစ်ပါးကနေမွေးဖွားခဲ့တဲ့သူအသက်ကတော့28လောက်သာရှိသေးတယ်။အမေရိကန်နိုင်ငံရဲ့တက္ကသိုလ်တစ်ခုမှာဘူမိဗေဒဘာသာရပ်နဲ့ကျောင်းပြီးခဲ့တယ်။ဒါပေမဲ့လည်းကျောင်းပြီးပြီးချင်းမှာပင်လယ်ပြင်ရတနာမုတ်ဆိုးဖြစ်တဲ့မစ္စတာအဲရီနဲ့အမတ်မတင်ဆုံခဲ့ပြီးတဲ့နောက်ပိုင်းမှာတော့ရတနာရှာပွေရေးလောကစီကိုခြေစုံပြစ်ဝင်ခဲ့တဲ့သူမိဘတွေရှိသေးပေမဲ့လည်းသူကတော့ကိုကြတော့ပေါ်ကိုရက်တီးပြီးတော့နေထိုင်နေသူလည်းဖြစ်တယ်။မစ္စတာအဲရီကတော့ငယ်စဉ်တုန်းကဦးလေးဖြစ်သူရဲ့လမ်းပြမှုတွေကြောင့်ရနာမုတ်ဆိုးဖြစ်လာတဲ့သူသူ့ဘဝတခြားတော့ဒီလောက်ကိုသာလှုပ်ဆောင်ခဲ့တဲ့သူဒါမဲ့လေအခုတော့အသက်ကြီးပြီမို့မော်ယုံကိုတားတရလို့အားကိုးပြီးတော့ဆက်လက်လုပ်ကင်နေသေးတယ်အစားတော့ခုနပြောခဲ့တဲ့အတိုင်းပဲတခြားမိတ်ဆွေတွေပါဝင်ခဲ့တယ်ဒါမဲ့လေနောက်ဆုံးမှခွာပြဲကုန်ကြပြီးတော့သူတို့နှစ်ဦးပဲဆက်လက်ပြီးတော့လက်တွဲခဲ့တယ်အခုခီးစဉ်ကသူတို့နှစ်ဦးတည်းလှုပ်ဆောင်ပေပထမဆုံးကျင်ခီးဝင်ဖြစ်ပါတော့တယ်ရက်ပေါင်း20ဝန်းကျင်လောက်ကြာချိန်မှာတော့ဟေးအရှိမကျွန်းတခုတွေ့ပြီကွာလူအလုံးကရက်20လောက်ပင်လယ်ပြင်ကြီးပေါ်မှာပြင်းရည်စွာနဲ့ဖြတ်တန်းခဲရပြီးတော့ကုန်းမြေကိုတန်းကြနေကြချိန်မှာပဲအခုမှော်ယုံပေးထားတဲ့မြေပုံကိန်းရတော့ကျွန်းစီကိုစိုက်မြိုက်စွာနဲ့ရောက်ရှိခဲ့ကြပြီမို့ကုန်းမြေကိုနင်းရမယ်ဆိုတဲ့အတီးကနှိုးစော်ပြီးတော့ပျော်မြူးနေကြတယ်။အ
โอแต่นี่จะมอยนุเลยแค่นี้ก็จะลาบิโอจีจารีเชื่อยิ่งไหมน้ำไม่น่ากวาดมาหรอกเมย์ยูยูมองพยาพยาจนจนมอยงะแค่นี้ก็เปลี่ยนเวมีหรอกมีบ่งยงเกนี่เนี่ยจูรูเฉลี่ยเดียวเปลี่ยนเสียจีแม่เนี่ยตัวชาพุยนี่เดี๋ยวจะเสียจนสิโอใช่ไหมสาวเบียวชิเกวีแค่เกมยาสาวพยาแต่มีมาอย่างไม่รู้ทิ้งเอเบเมเลยกูว่าหรอกเลือดกูเป็นยาวชิลารามุวันเลยตาตัวเลยเก๋อาลงไหมปู่ไล่แต่เมตุรีกูพิสิกูเต็มเพียงท่าจ้าวจงบอกยาวมาหัวเจเนติฮะเจเนสุยแกอยู่บ้านมาเลยอุนอ๋อมอยงเย่ส่งออเดนส่งมาไล่ป่าเมลูอาลงอ่ะลูกชายตะจ้ากูเนี่ยมอยงเล่แค่เนี่ยกูเปลี่ยนเวงเอบีอ๋อจูสาวยาเมพิสิริกูจับบ่เองมาเทบีอ๋อเปลี่ยนกูเปลี่ยนทั่วเกเรเฮ้มอยงเปลี่ยนยาวจ้าเนี่ยตู่เปลี่ยนชวนจ้าเนี่ยนู้เสด็จแอนนาอุดไล่ยาเลยมอยงอ่ะแอนนากูเปลี่ยนมีรอบเปลี่ยนเปล่าไล่บีอ๋อแอนนาเลยตู่นากูเช่าลาบีอ๋อมอยงอ่ะเต้นจ้าราเบแอนนาเย่ชี้จูสกามอยงอ่ะรอป้ามามาจงเปลี่ยนเอลิเชมาเบตัวน้ากูมิสเตอร์เอริกม็อกเน่บราวน์โนยาวชีลาเร่แกอารมณ์ก็ไม่บอกอะไรไปหรอกจงเอซิโออาเมย์แค่เนี่ยนี่เนี่ยแกแค่จะรับมิสเตอร์เอริกจะก้าวจ้ามอยนุเล่ก็ไม่ซิโอทักเข้าไปหรอกเชื่อตัวยูซีกันเนี่ยมาหนุนหนุนจงจีซิโอเล่นจีไล่เดชียเอริกมาทาร์เรชเป็นยาวปากิกมั้ยงี้จีนี่ร้องมาเบตัวน้ากูเต็มโอตาเซฟูมูวิสเอาเนี่ยลุงเอ็นอูกาแชมเปญตะลงเนี่ยแพงกว่าติโกไก่ซาวมีรอยาวชีลาเรมิสเตอร์เอริกก็รอแชมเปญปิ้นลิงโหลั่นอยู่ไล่ไปรอเลิกแค่ปีอพงโหป่นไล่เดแชมเปญปิ้นลิงเยอซูก็รอพงกันเนี่ยมีตันเนี่ยตูลึดถั่วตั้วไปรออะเท่ก็แชมเปญนี่ก็ปั้นตั้วลาเรตาโหจี้ไปรออาลองก็เลยเปาะชวนมิวตูกုံเนแกอาลองเมงารุเยโรงงานตั้วจูติมิรออามวยแข่งจาเมเฮ้ห้าวปีกว่ามิสเตอร์เอริเยสกาดันส่งมาหรอแชมเปญกูแพงกว่าดิด้วยมาเทไปรอกูซีไก่เหมี่ยวไปรอคว่ำเช่นใต้เลยจ้าเลยเชียร์สงารุเยลงไงอเมียซงเอาเมียมาสิเฮ้ละคนละวารีตีไปรออาแม่ปีนี้ไว้ออกเลยจ้าเลยไอ้นามาหรอเจ้าชวนสาวไปออกเห็นมิวดูนี่จ้าเลยตัวเย่ออแต่มิวดูแต่นี่จ้านบีมาเปลี่ยนแต่นี่เรื่องยองอดีตเรามาอพยรีกู้เช่ากู้เนี่ยเทมาเร่เต็มโอเย่ปะวันเจมาผู้ที่มิวดูส่วนเนี่ยเปลี่ยนแต่นี่จารอเร่ที่ลุงเนี่ยมาจากเกมาร์โร่ตัวว่าจงเย่ชี้สีกูชิงกับไปโร่เต็มโอกูเจ้าชายนั่งเร่เอ็นเอามาโร่มอยนุเล่จงมาสีกูลิงเอ็นเซเน่สลัดทักว่าเกจารีเอริเชมาเบ่จงจีเย่ปอซีมามิวกูริกาล้วนจงเย่ตายนี่เร่เนียงจีเย่ลิงเอานุกาเล่เอริมิวริกูมาทุบปังนั่งเกือบโป่มาจามีมาเบ้มอยองนู่เย่ลีกเลียกันจีซิโอใส่แกเข้าไปอ่ะมอยองนู่ไปกันเลยตามีมอโก้เชจ้านั่งเงี้ยรอเลยจงจีปองมาชีเร่อันนี้ส่งตังกงจีเอทมาไก่เดียวไทยนี่มีเลยไทยนี่เนี่ยตู้เย่จีเรียกันมาเมียนแล้วมาเมียนเจี๊ยบย้อนอะไรเป็นเลยเป็นซิโอจีกันตังเมาชาวจีนี่เลยอันแม่งอ่ะรอตัวอาพี่แตนตัวหลานนี่เด็ดเต็มมอริโก้เหนียวนี่เบ้ตัวเลชิมาดีจงอีบอมาในทางยาเรบวากูใส่กงลาบิโอลูมาจับลูมาจับบวายมาเช่นแต่ยาละกะอตโตกูสู้ยาลาเรวจวิตกูเบะคุซุยตูดีจงอีบอมาเลชิบวายเนี่ยเพี้ยแต่ลายเกียร์ละตันเนจโอเกบิเอรีอตโตด้วยมาอันนี้เอ็มยาสวาสู้ยาลาเรตัดว่ามยาสวารุเนใจใครตะปูบิโอเพี้ยแต่เขียร์เลยจะรัวร้องมาตัวอาซาชาตัวยานีอาตาซาปุ่นโอจีเนจโอเกบิโอเตยจีตาเกียร์เลยไอ้รองอาปู่เตนัวตัวเตปินติกายนี่เนี่ยซีซีนี่เนี่ยจีเอาย้ายแต่นายเงเรได้ไหมตัวเลยปู่เตนัวเย่ได้ใครมูเรจ้าและเมาสีมาเตียยาชิเกเรกูรอไอ้เตียกาเลยอดอเลี้ยวแต่ตาเกบีเช่นจ้าลาเนี่ยจงจีปอมาในทายาละกะคงอาจีตัวกาบะนายอยู่ได้จ้าเลยสุราตุน้าเลยเกียร์ไอ้ด้วยตัวกูไรงะตากองอภิเนตตุยาตตวาริโอแพนซีปิโรซาตอยาริปิโรตะแฟมาเลตุกูไรตากองเพียมะตวาซีโวอทุกยุซายาติดีจงบอมาตะจูอตาซาตตวาริยาลွန်ซามาอย้ายซันลาริอะกองจีเดคนอาตาเรซอราแทตูรุซาตอยาโปโกปูบิโรอะเลเปดะจาริเอราจอมเมเนยีถายีลွန်จงโมชิเซโวตั่วตูซาเตมิโรยาวชิเกเรกูจีซีมาเบเนถายเกเรปิโรตาเยรีมะชิงกะไนซีโวตั่ว
กูจีเอ็ดเรม่ามีโบจีจะโปกมาเปียอังปูด่าเลยตูปันซีโลยาลาเลยตากาวเนียวเลยเอรีมีโบซีมาเบมีเกมีโรซาเลยตัวอากูเจดีอัตตาเซงอุลงว่ามาซาวอัตตาเซงซาโลตูเยสิติย้ายเซนตัวมาตูอลงเมซูยิงเลยซาบิโลไปวายโนเอเยว่าเอเดโนยิงเมลายเดตูบัวรอดิโลเนตาพิจารณาเขียบิโรจะข้าจีเอมารอดตูเลยแต่เชิงอาตูโกไลแลนตะแก่เขเรลูยายนี่แทงโอตั้วบิโรและซาเชเปลี่ยนเลยตะไคตะเดเอริคาเมียวมารอลูยายนี่ฮาตูเยเล็กกะลุเซโบอตะลุบิโรปี้จาเรตะโจเลยตูกะเยสะซวาเวตะเขเรอะกูโซยโนลูยายนี่ฮาตูโกจ่องย่อนซวาเนปองอาวนีจาเรดาจาตูเลยตะกูตะกะไลชาบิโรยังมะปิ่วรอตะคาตียะมารอตูฮาอะกูบวะจีกะนี่ลุลุลุญญาซีชาพุยเดเนเนซีบะวินเนติปินติยั่วติโกชาพุยปิ่วรอทุท้องมิ่วรอเลตอกตะเดไดเมเลทูชะโมไม่ရှိเกวပြီးတော့သူအမြဲလုံနေတဲ့တခြားຢာတခုလည်းရှိနေသေးတယ်အဲ့ဒါကတော့တနေ့၃ချိန်ကျွန်းကြီးရဲ့အလင်းမှာရှိတဲ့အမြင့်ဆုံးတောင်ကုန်းစီကိုတက်ပြီးတော့ဖြတ်တန်းသွားလာတဲ့တင်းမောတွေကိုစောင့်မျှော်တာလည်းဖြစ်ပါတယ်ဟမ်ကိုင်းတရားအတွေးလုံနေစင်မှာပဲနားစီကနေစက်ခုံမောင်းတန်တက်တဲ့ကိုကြားလိုက်ရတယ်အတန်ကြားရစီကိုနားဆွရင်နဲ့လိုက်လံကြည့်တဲ့အခါမှာတော့ကြေပြောလာတဲ့ပြလွင်လွင်ပင်လေပြင်းကြီးတဲ့မှာတရွေရွေနဲ့လှုပ်ရှားနေတဲ့မဲမဲအရာကလေးတခု၊ကင်လေဝန်းတာအာရနဲ့ထရက်ပြီးတော့တေးကြစွာကြည့်လိုက်ရမှာတော့အဲ့ဒီအရာတင်မောတစီဖြစ်ကြောင်းကိုသိလိုက်ရတယ်။ကင်လေပျော်ရွှင်စွာနဲ့အော်လိုက်တယ်။မကြပါဘူး။ကျုံးစီကိုချင်းကပ်လာတဲ့တင်မောကြီးကိုလှမ်းမြင်လိုက်ရတယ်။သူကြည့်နေစင်မှာပဲတင်မောဟာကျုံးနာမှာကြောက်ချပြီးတော့လင်ငယ်နှစ်စင်းနဲ့လူရင်းဟာကျုံးစီကိုလာနေတာကိုထပ်မြင်လိုက်ရတယ်။သူလွမြောက်တော့မဲလို့တွေးပြီးတော့ခုံပေါက်လိုက်မိတယ်။အဲ့ဒီမှာပဲသူ့ရဲ့အာယုန်ထဲမှာတစုံတရာကိုရုတ်တရက်တွေးမိသွားတယ်။ပျော်ရွှင်မှုတွေကလည်းအဆုံးသက်သွားတယ်။တစီတင်းမောနဲ့သူ့ကြုံခဲ့စဉ်ကအစပိုင်းမှာတစီတွေကလူတွေကဲ့လို့အယောင်ဆောင်ထားတာကိုတွေးမိတာတယ်။အခုကျုံးပေါ်ကိုရောက်ရှိလာတဲ့လူတွေကလည်းလူစင်စင်မှဟုတ်ရဲ့လား။အဲ့ဒီလူတွေကတစီကောင်တွေများဖြစ်နေမလား။ဟမ်တစီကောင်တွေရဲ့အကြောင်းကိုတွေးလိုက်မိတာနဲ့ကင်လဲဒေါသကြီးပြီးတော့တစ်ချက်အော်လိုက်တယ်သူကုလို့လူမကြဘလူမကြဘဝရောက်ရခြင်းရဲ့အဓိကတရားခံကတစီရီကအဓိကတရားခံပဲအဲ့ဒီတစီရီကိုသူပြန်လဲပြီးတော့လက်စားချေရမယ်တခုတော့ရှိရတကယ်လို့ဒီကျုံးစီကိုရောက်လာတဲ့သူရီကလူစင်စစ်တွေဖြစ်တယ်ဆိုရင်တော့သူကအကူညီရအောင်တောင်းမယ်ပြီးတော့မိမိရဲ့တိုင်းမြေစီကိုပြန်ပြီးတော့ပုံမှန်ဘဝစီပြန်ရအောင်စေဝါကူတာရမယ်ပုံမှန်ဘဝကိုပြန်လဲရောက်ဖို့ကတော့သူ့အတွက်အမြဲလိုမဲ့နေရတဲ့အိမ်မက်ဖြစ်နေခဲ့တယ်အခုကတော့သူ့အနေနဲ့အလုတ်သေးဆုံးကတော့အခုရောက်လာတဲ့သူရိယလူလားတစီလားကွယ်ကွယ်ပြပြသိနိုင်ဖို့ပဲကွယ်ပြစွာသီးမှသူပါဆက်လို့ရမယ်ကိုဆုံးဖြတ်နိုင်တော့မယ်။ကိုင်းလေးနောက်ဆုံးမှာတော့တိကျသေးတောင်စုံစမ်းရမယ်လို့တွေးပြီးတော့တောင်ကုန်းကြီးရဲ့ထက်စီကနေအောက်ကိုဆင်းခဲ့တော့တယ်။အခွေအားလုံးကတောင်မြင်ပေါ်ကိုခြေချမိပြီးတာမော့မော်ယုံကမစ္စတာအေရီတို့ကလွဲပြီးတော့ကျန်းတဲ့လူတွေအားလုံးကကျုံးရဲ့တာယာလှပမှုကိုကြည့်ပြီးတော့ပျော်ရွှင်နေတယ်ကျုံရဲ့အနေထားကတော့တော်တော်လေးကိုတာယာလှတယ်။ပြာလွင်နဲ့ပင်လေရေပြာရဲ့အဆက်ကိုဖြိုလွှားတဲ့တဲတောင်ပြင်တွေနဲ့အနားကွတ်ထားတယ်။ဒါမဲ့လေရေပြင်ရဲ့တချို့နေရာတွေမှာတော့ညိုညင်းညင်းဖြစ်နေတယ်။ဒါမဲ့ပြာလွင်မှုတွေကပို့ပြီးတော့များနေတာမို့သိပြီးတော့မသိတာဘူး။ကန်းကြီးတချောင်းမှာတော့အုံးပင်စိမ်းတို့ကတဘာဝလေးကပေါက်နေတယ်။အဲဒါကြောင့်မသိဘူးဆိုရင်ဒီကျုံးလေးဟာမော်ရိုက်ကျုံးနိုင်ငံလိုလိုတော်မှခံစားမိရတယ်။အဖွဲ့သားတွေကတော့ကျုံးရဲ့တာယာမှုကိုသာကြည့်ပြီးတော့ပျော်ရွှင်နေကြပြီးတော့တောင်ကန်တလျှောက်မှာလိုက်လံကြည့်ရှုနေကြတယ်။တချို့ကတော့အထုပ်ပိုးတွေရှပြီးတော့ရေစက်စီကိုပြေးစင်းကုန်နေ။အဲ့ဒီချိန်မှာတော့မော်ယုံနဲ့မစ္စတာအေရီကတော့တောင်ပြင်အဆက်ကတစ်ပင်ဒန်းနေစီကိုရှောက်သွားနေကြတယ်။ကျုံးရဲ့သွင်မြင်တဲ့ပတ်ဝန်းကျင်အနေထားကိုတေချာလိလာအကဲခတ်နေကြတယ်။အဲ့ဒီကျုံးကလူသူအယောက်ပေါင်မရှိသလောက်နဲနေတာမို့သူတို့ရဲ့အတွေ့အကြုံရအန္တရာယ်ရှိနိုင်တယ်လို့ယူဆကြတယ်။ဒါကြောင့်လေနှစ်ဦးသားကျုံးရဲ့အခြေအနေကိုတိကျစွာလေ့လာနေခြင်းလည်းဖြစ်တယ်။ကျုံးရဲ့အနေအထားကတိတ်ဆိတ်လာတယ်။သူတို့ကအပွဲရှိရာနဲ့သုံးဖာလုံးလောက်ထိကိုရှောက်ကြည့်ပြီးတဲ့နောက်မှာတော့နှစ်ဦးသားရက်တန့်လိုက်ကြတယ်။မော်ယုံကျုံးရဲ့အခြေအနေကိုမင်းဘယ်လိုသုံးသပ်ထားလဲ။မော်ယုံကကျုံးရဲ့တဝိုက်ကိုဝေ့ကြည့်လိုက်တယ်။ပြီးတော့ပင်လေပြင်းကြီးဘက်စီကိုလှမ်းကြည့်ပြီးတော့ကျုံးထင်တဲ့သုံးသပ်မှုကိုပြောရရင်တော့ဒီကျုံးကအရင်ကျုံးနေတဲ့ကိုတဘာဝဘေးအန္တရာယ်ပုံများလောက်တယ်။အားလို့လေဆိုတော့ကျုံးပေါ်မှာအုံဆိုင်နေတဲ့တိမ်ဆိုင်အဲ့ဒါကြီးကပတ်ဝန်းကျင်မှာตายာနေရဲ့နဲ့
ดีจนตะคุ่มมาเวชินีเลยดาวบ่าวปยานี่เลยสู้จงเหตุนี้ยามามีดาวตะลุงลุงหน่อชินีเลยไหมปีรอดีมีดาวมาจากกี่มาป้ากวยไหมลูกยูซามีเลยมอยงเหยสกาโกมิสเตอร์เอริกาเขาหนีปีรอเท่าแกเนี่ยแม่เนมอยงไงยูซาจะโกเปียวใหญ่หน่อดีจนมาจงยามเอยาริยะดูดูดีจงเหยบุเรต้าวปซีไปกับพิสินตะโกสู้ยานายเนี่ยมาสู้ยานามาถ้าดูจ้าเมลูรอยูซามีเลยเฮาเตมิสเตอร์เอริเป็นเลบีเน่ปัตเตปิโรเปียวใหญ่เอี่ยงอ่ะใจเมจงเหยตัววัยตะชู่เนียริยะชีริยะญูญิณีดาตุยยาเลยเอรี่เนียริยะลูโออันเยเป้นายเน่อตาซายีตะตวะกาวนี่ตะกาวตามาโมอะหมายชีนายเน่หมอยอญุ่นปะปิโรเปียวปะเรเป็นเลซีโกมิสเตอร์เอริกาลั่นจี้ไลเดบ้ามาโรมะเปียวบายพี่ๆเปียดีๆเฉยมาတော့จုတ်โตนี่เนี่ยကို့လူတွေကိုထိခိုက်မှုမရှိအောင်အကောင်ဆုံးကာကွယ်ကြတာပေါ့အေးဟုတ်တယ်ငါတို့ကပင်လေပြင်မှာစွန့်စားပြီးတော့ယတနာရှာပေးရပြီမဲ့လူအသက်ကိုတော့တန်မိုးထားတယ်လူအသက်ထက်တော့ဘယ်ရမှတန်မိုးမထားနိုင်ဘူးဒါပေမဲ့တခုတော့ရှိတယ်ဒီကျွန်းရဲ့အခြေအနေကိုအပွဲသားတွေမသိအောင်တော့ဖုံးကွယ်ထားရမယ်ကွာသူတို့တွေကိုအနေရမရှိအောင်လို့စီကန်းနဲ့ပေါင်ခတ်ထားဖို့ကလည်းမင်းတာဝန်တော့မော်ယောကောင်းပါပြီမစ္စတာအေရစ်ကဲနေရာထိုင်ခင်းအတွက်ပြင်ဆင်ကြရအောင်လို့အဖွဲ့စီကိုပြန်ချစို့သူတို့နှစ်ဦးလဲအဖွဲ့ရှိရာစီကိုပြန်ခဲ့ကြတယ်မော်ယုံကမစ္စတာအေရီနဲ့တို့လမ်းလျှောက်လာရင်းနဲ့ကန်းဆက်စီမှာပျော်ရွှင်မျိုးတူးစွာနဲ့စော့နေတဲ့အန်နာကိုလှမ်းမြင်လိုက်ရတယ်အန်နာကဂျင်းမောင်မီရှိကိုခောက်တင်ပြီးတော့ကလေးငယ်တယောက်လိုပဲလှိုင်းနေကြမှာစော့ကစားနေတယ်မင်းရတို့အဖိုးကတော့ပင်လေပြင်မှာနှစ်သမီးတစ်ပါးလာရောက်စော့ကစားနေတယ်လို့ပဲအဲ့ဒီမြင်ကွင်းကိုမော်ယုံငေးနေမိတယ်သူကငငယ်တည်းကကုန်းနှစ်ပတ်နိုင်ငံမှာကြီးခဲ့ရတာမော်ယုံရဲ့ဒီတော့ပင်လေရဲ့ရတာတွေကိုမခံစားခဲ့ရဘူးအခုခံစားရတော့ပျော်နေတာပေါ့ကွာအန်နာကိုငေးနေတဲ့မော်ယုံကိုမစ္စတာအေရစ်ကရိမ့်မိပြီးတော့ပြောလိုက်ချင်းမင်းမော်ယုံကတော့မစ္စတာအေရစ်ရဲ့စကားကိုကြားတစ်ချက်မကြားတစ်ချက်နဲ့ဒါနဲ့မင်းတို့ကိုစိတ်ဝင်စားတယ်ဆိုရင်တော့ငါသဘောတူတယ်နော်မော်ယုံကဲငါသွားနေပြီဗျာမစ္စတာအေရစ်ကသူ့နားကထွက်သွားမှမော်ယုံသတိဝင်မိတယ်ဒါပေမဲ့လေမစ္စတာအေရစ်ဘာပြောသွားလဲဆိုတော့သူမကြားခဲ့ဘူးမစ္စတာအေရစ်ကတော့သူ့နဲ့တတော်ဝဝေးကိုတော့မှရောက်နေပြီ။အဲ့ဒီချိန်မှာတော့အန်နာကရေပြင်ကြီးစီမှာပြေးလာရှောက်ကစားနေသေးပဲ။အဲ့ဒီချိန်ကမော်ယုံတို့ကကျွန်းရဲ့တနေရာစီမှာသူတို့အဖွဲ့ကိုပုံကွယ်ပြီးတော့ကြည့်နေတဲ့ကင်တယောက်ရှိနေတာကိုသူတို့မသိနိုင်ခဲ့ဘူးပေါ့။ညချိန်မှာပဲကျွန်းကြီးရဲ့တောင်ကမ်းဆက်စီမှာတစ်ခါတုံးမိုးကရွက်ပြန့်တဲလေးတွေအစီရီရှိနေတယ်။တဲလေးတွေနဲ့မလန့်မကန်စီမှာတော့မော်ယုံတို့အဖွဲ့သားတွေအားလုံးဝိုင်းထိုင်နေကြတယ်။ကဲကျုံးပေါ်တော့ရောက်ပြီနေရာထိုင်ခင်းလေးစီစဉ်ပြီးပြီဆိုတော့ဒီတော့အခုရက်ပိုင်းကိုအားလုံးပဲအားရှိအောင်အနားယူကြပါကျုံးနဲ့ရှာပွေရေးအဖွဲ့တွေကကျုံးရဲ့တဝိုက်မှာယတနာတွေရှာပွေမယ်တွေးတဲ့အခါကျရင်နေရာတွေကိုမှတ်သားပြီးတော့ပြန်ကန်နီးမှလူစုပြီးတော့စဲမယ်တခုတော့ပြောထားပါမယ်ကျုံးတို့အလုတ်သွားနေတော့စကမ်းမှာကျန်ရစ်ခဲ့တဲ့သူတွေကအဖွဲ့ရနေကွဲထက်ပြီးတော့ကျုံးနဲ့ကိုမဝင်ကြပါနဲ့လူစုမကွဲပါစေနဲ့တနေရာကိုသွားချင်းအုပ်စုဖွဲ့ပြီးတော့လက်နက်ကိရိယာတွေနဲ့သွားပါမော်ယုံကစားလက်စအသားစီးသူ့ဘိုးကိုကင်ထားရင်းကနေအပွဲသားတွေကိုမှားချားနေခြင်းပဲတခုတော့ရှိတယ်အဲ့ဒါတော့အခုကြုတ်တို့ရောက်နေတဲ့ကျုံးဟာလူရောက်ပေါအလွန်နေတဲ့ကျုံးဖြစ်ပြီးတော့အစိမ့်သက်သက်နေမြေတခုဖြစ်နေတယ်ဒီတော့ကျုံးပေါ်မှာတားရဲကောင်တွေရှိနိုင်တယ်ဒါကြောင့်ကြုတ်တို့ကညာဘက်တည်းဆိုရင်အလှည့်ကျကင်းဆောင်ရမယ်အမျိုးသမီးဖြစ်တဲ့အန်နာကလွဲပြီးတော့ကျန်တဲ့လူတိုင်းလူတိုင်းကညာဘက်ကင်းဆောင်ရမယ်အားလုံးပဲဘာမရှင်းတာရှိလေတကူဆိုရင်တော့ပုံမှန်လေးလေးဆွေးနွေးနိုင်ပါတယ်ပျော်ပျော်ဆိုးဆိုးနဲ့မော်ယုံကစီတူဘူးတွေကအသားတချို့ကိုတအူးနဲ့ကော်ပြီးတော့စားလိုက်တယ်ဟုတ်ကျမလေးကင်းဆောင်ခြင်းနဲ့ရုတ်တရက်ထွက်ပေါ်လာတဲ့အန်နာရဲ့စကားကြောင့်မော်ယုံမော့ကြည့်လာတယ်မစ္စတာအေရီနဲ့ချန်နေလူတွေရဲ့မျက်လုံးတွေကလည်းမော်ယုံနဲ့အန်နာတို့ထံမှစုပြုံးလာတယ်မင်းကမင်းကလေးပဲဒီကိုပါလာတဲ့သူတွေထဲမှာမင်းကလေးဆိုလို့မင်းတယောက်တည်းပါတာအဲ့ဒါကြောင့်မင်းကိုအခွင့်ရေးပေးထားလေဘာလို့များကင်းဆောင်ခြင်းရလဲမော်ယုံပြောတဲ့စကားတွေကိုအန်နာကရွှေရွှေဆာဆာကြည့်နေတယ်။ပြီးတော့ဘာပြီးပြည့်ကျမလည်းဒီကိုအဖွဲသားနေနဲ့လိုက်ပါလာတာဆိုတော့တောင်းဝန်အညီမျှထမ်းဆောင်ချင်တာပါ။မဟုတ်ဘူး။ငါတက်ပြီးတော့ပြောလို့ရတာမင်းကမင်းကလေးဆိုတော့ညအချိန်မှာတခြားတစ်စင်းယောက်ျားတစ်ယောက်နဲ့ကင်းတူစောင့်ဖို့ဆိုတာမဖြစ်နိုင်ဘူးလေ။မော်ယုံရဲ့စကားကြောင့်အန်နာကအနေငယ်ပြုံးလိုက်တယ်။ဒါဆိုရင်လေကျမတခြားသူနဲ့ကင်းတူမဆောင်ဘဲနဲ့ရှင်းနေပဲကင်းဆောင်မှာပေါ့။အန်နာရဲ့စကားကြောင့်မော်ယုံဘာပြန်ပြောရမယ်မသိဖြစ်သွားတယ်။
จเนลูริกาเลยพยองซีซีพี่กงจาเลยเอริมาเวยิ่งแต่ปีรอนี่นี่เลยเอริกาเกว่ามอยงเย่อันน่าจะเล่าดราม่าเกี่ยวกับจีนีมาโรไม่เนี่ยจู่จู่ปีรอเกี่ยวกับไปเลยบ้ามาเช่นไหนมิสเตอร์เอริจบมอยงเย่สักการะมามาส่งเดียวอันน่ากันในปีรอเกว่ามาเช่นไหนวุสรามาชี้ดีบ้าบุลุเชื่อไม่จะขาดเยอะบุเรลีทีรออากูเกี่ยวกับเช่นไหนเนี่ยลูยูซาเลยบ้าเกจะมาปอดตัวจีโร่โอ้น้าพักกูขนาดตัวแล้วไหมอันน่ากันสักการะส่งนานเลยชาตัวปีรอตัวเหยื่อเจดีงูเวมีรอจะมีอยู่เลยเจรีย์น้าพัสสีโกทัดตัวเลยแอนนาเดียเจลี่รีเนมเลมกันสีโกทัดเขยไปรอจะมีโกเปปไปรออปอดตัวนี่เลยเดตูชิยาโกเชิงกันลานี่เลยชนเน้นแต่ชั่วโกแอนนาจ้าเลยยาเลยอัตแอนลายากะตูเย่เปเปโตเซสิกะแอนนาเลยจะมีโกขึ้นไปรออัตแอนจ้าอย่างเนียสีโกทัดชีเลยเดอาจะมีอย่างเย่เอามาเมียลายาเลยอย่างที่จ้าแอนนาเลยอัตแอนโกอ๋อเฮเลยเดแอนนาเย่โอเดนจ้ามีบ่นี่มาไทยเนี่ยจ้าเลยมองอยู่นู่กะย่าย่าลันเนกูไก่มีรออะเปี๊ยลาเปยาวลาจ้าเลยโตเซตเนี่ยมางูโตไทยมีรอเจ้าหลานจ้าอ๋อหินี่เดอันน่ากูตรู้ด้วยเลยย่าเลยอันน่าอันน่าบ้าพี่ด่าเลยบ้าด้วยดูเลยมิสเตอร์เอริกาอันน่ากูพัชชาเย่เนี่ยมีมีอะไรเดเก้าอี้ชี้เบอันน่าเอ๋จะข้าจ้ามองอยู่นู่กะเป้าเว้นจีนเนี่ยกูทำมีเนี่ยไล่หลานโตปีรออภัยตาติชูกันเลยอันน่ารู้เนี่ยเบมาสู้วินี่จ้าเลยมอยงารออาลงเนคเวทรับปีรอเตียวเทลาจีนีจายเมเลปเวนเจมาคุยดีกันจังจะมีเรามาชิมินิวถ้าจังเลยมอยงเลยแอนนาเนมิสเตอร์เอริโดซิโอเลเปียนเปียนไลเซมาเบตุเยมีลงนี่กามีเปียนซีโกยาวตัวเลยฮึตองเปียนมาเทนี่เดชีไอลูเตียวเยชีอาจายเมเลลูเยชีอาแทสามัดเดจีมานี่เดชีอาจีโกชีอาระการอชีอาชีอาจงเยอจวนเปียนซีโกเปียนลาจักกว่าตัวเดปูเมมอยงาชียาโกจีบิโรจุยาคันนี่เลยเอริชียากะลูวงจะเข้าเย่ชียาเป็นละพี่ต่อพี่นายเนี่ยใครไม่ลูวงน้าส่วนเออะกูเล่าส่วนเออแอนนาโกแต่ใครแต่พี่แค่พี่เราไปอะกูว่ารอแอนนาเอ๋อเดินจากทัพพี่ตัวเลยจีโรอาจารย์มีอาพี่ลูวงโลยังสนิทแต่ตัวเด็กก็ไม่เข้าใจรอตีจ่าเลยจีโรส่วนปากของพี่นายเนี่ยลูเนี่ยดูเรตชาแต่ตัวปากของยาชินิมเลยมอยงีปากยาดีลูเลยจะมีทูปีโอเชนี่เดมอยงจะมิสเตอร์เอริกาแลมีลาร์อาราจามีอดีรูกาเปียดเอาตัวเลยปีโอที่เกี่ยวสาวจะช้าตุรีตีกันมาปีโอเป็นเน่น้ามาตามิสเตอร์เอริเน่ได้ไม่น้อยไม่รู้ส่งพี่อะไรเดพามจุยบ่าวจะปวดตัวนี่อาบะมอยงเลยแอนนาเนี่ยจะช้าตุรีที่แลมาสู้ลุ่มพี่ปีโอเปียนลาเขยไรเดมิสเตอร์เอริโตน้าวยาวโตเจ้าแลนี่เดแอนนาโกเกแอนนาเจ้ามันนี่เนาะทีมางารุดด้วยชินี่เดมีคุณอาเมียนายาเลยใส่ที่หน้าพี่มาบ้ามอยงเย่สก้าจ้าแอนนากำเนี่ยยี่รียี่วันนี่เดจีรีเนี่ยจีลาพี่รอมาหูมอยงจะมาอะไรอยู่ที่เขมีเงี้ยละเอ็มาไปพี่ปีบอกงั้นเราดีที่กี่สาวเจอรี่สิเจียงมาเปลี่ยวจ้าบอกโตจ้าเจอรี่มาสามชีรอเนี่ยจีเวมีรอต้องเนี่ยตัวมาแค่นี้ไหมมอยงก็สก้าเล่นจ้าลุยพี่รอเปลี่ยวไรเดถ้ากูมิสเตอร์เอริกาเลยเขมีไรเดแล้วจุ้ยลาลาจ้าบีโมมอยงนี่เนี่ยจะส่งตะคู่ดอกจ้องยาโกพงเกลูนี่เดหลุดจุ้ยมีเดเกว่าอันนายเองารู้ดีเพียงจ้าสุตัวจ้ามอยงเปลี่ยวหลุมยาวจีวิมีรอลาบีรอพี่ชี้ตัวเอาไหมอันนายมิสเตอร์เอรีเอพี่มามูเนตุท่ายาไลเดพี่รอเจอรี่ชี้อาซีโกแรงเอเดใช่ไหมตุยเอ็มยาวนี่การอเน่าจ้อมาลงสวานีน่ากูมาจ้ากันน่าเล่จีนี่เดยินเนี่ยเชยมารอมอยงที่เอาเกินสาวนี่เดสิเทมาเลยอันน่าจุ้ยเกเรสุดเลยแต่จะว่าจังกูเส้นสานี่มีเลยมอยงเลยเส้นสานี่ยังไงมีเนี่ยเงี้ยตัวเรามีบุเรโกทิ้งอุทัดเทลายเดอริมาเป็นมิสเตอร์เอริเดียตู้สีกูแลนลานี่เรามอยงจุ้ยลายาเลยมิสเตอร์เอริกาญาโรงอันน่าเนี่ยเปิดไปอยู่ตู้ลามีหันเลยจู่วันเลยญาโรงอ่ะมีพาจุ้ยเกียร์เลยมอยงที่นั่นเลยใจเมย์มิสเตอร์เอริกาตู้นี่อุลาทายมีอยู่ญาเกสาวมีเลยมอยงอ่ะเลยมีบุเรกาทิ้งจู่กูอันนี้เงี้ยเปลี่ยนไรไปหรอจะเอาเล็กขมยาสิวเอริกเกสาวลาใจไม่มีโลเบงาเล็กเทมีบาร์เฮย่ารู้ว่ามีตะคุกจุยท่าเรศวะเฮาเดจะลูเทียจีตะคุกจุยเกลเฮ้เฮาล่ะเฮาเดจะเชียจีตะคุกจุยเกล่ะยันนี่อ่ะอันน่าจุยเกล่ะลูวงลูลูตัดวายตะกาวพี่ไหนเนี่ยบ่ะทายไม่บ่ะจะเส้นสามมีดาหรอ
จะเกลือตาแอนนาลูเวนเนี่ยจุ๊กเกลือสวยลูเวนกังว่าตู่จะเข้ามาแม่เมียอะกูแอนนาเอออดเดินจากทัพีตัวเรศรอเซซ่าอยากแค่นี้เลยมองยงพี่เรามิสเตอร์เอริกาเลยไล่หลังเซซ่าจีนี่เลยแต่ตัวเจ้าเนื้ออูตาเลยอภิมยาเกวที่ลูเนี่ยน่าสงสารมิสเตอร์เอริกาเนี่ยพี่รอแกว่าที่จีนี่มาเราอารมณ์ยิ่งมีมหัศจรรย์ด้วยพายเอศรอตีชาตีมาหูทำไมที่จอมังอารมณ์ชินิดด้วยแต่เนี่ยมาเราตัวพาเลสรัตียามาเบเอริกาใจเนาะตัวงารูปกะก้าวส่งตรงเปลี่ยนจาระบอเอ็งเก็บวะได้ท่าไรดอกมันเนี่ยเปลี่ยนมันเนี่ยมาลูกสาวยามเองลงงานอยู่เวใต้เมจายามิสเตอร์เอริกาไม่ยี่ยารีอดุรีเนี่ยเชยมาคงส่งสิลูตาเจ้าเมมอยงโอสกันเล่นจังลุยบีรอเล่าปากกูอายงปีไรเดเอ็งเอามาเราตัวน่ะอุเลมันเนี่ยเปลี่ยนมาลูกสาวยามเองเล่าดีกูสีเส้นสวยนี่จาระเลยน้องที่นี่มันเนี่ยมาเรามอยงเนี่ยมิสเตอร์เอริโตกะยารงาซีเซนทาร์เรตายเมลุงอายาวสีป่าวเนี่ยพูนเนี่ยเควบิโรอุสองไลเดมิสเตอร์เอริเอเควการอลิงเอเนี่ยแกนี่มาไล่แหล่ชาวเฮจาเรเอริเควมาแอนนาเลป่าวเนี่ยมอยงเยเควมาโรบราวน์เนี่ยม็อกโตป่าวเนี่ยตัวอาจีเอาเทสิโอโง่เซมิโรชาวเฮจามาเลพี่เดท่าจ้าเลมอโตบงเอตซีเนี่ยแกยูเนติชาโกเตพี่พี่มาวเนี่ยเกมอยงการอบราวน์เนี่ยดูมอโตเยอุบายสีมาเยบิโรที่เป็นเหตุที่นี่ก็จะชอบไปรอส่งนี่ก็ตั้งแต่นี่เลยทีหลังเนี่ยตั้งนานแล้วจ้ารู้ข่าวตัวเล็กเจ้าเย่เมียนาซาซีมาส่งตรงกูตั้งแต่เขยไปรอลีกูมีส่งกูตั้งแต่ยังชาพูนี่เลยไอ้ลูชาพูนี่เนี่ยตั้งนี้ยังมารอเรางะมอยงกูเล็ดจูไปรอเล็ดจูรู้ตั้งแต่ทารีส่งตรงกูไปยังชาจีนก้าวไม่ถึงเนี่ยมอยงทำไมชาดูรู้ที่นี่ยังนี่เลยประกาศเรื่องน่ะปูไปรอเส้นพี่เมกว่าเราพูดละแม่เนี่ยตัวยาวชินี่เลยเจ้าอัตลันในตมูริยากะอาทิตย์ตีตาในนีรามูชาดีอุรุกาเอเดอปูเจงะตเซดีกรีนากูแกนี่เดอฮอบิลีงารุอัลโลเวตเต็มไปจาระบ่อะคุรอสแกนซีเวียนมิโรนี่เลยชีเรซีมูอัตโกเวเปลี่ยนจาซุทีโลเนมอยงนึกเอมอโตปูลีอารอเนาเจ้าเปลี่ยนเล่บิโรสแกนซีโอเปลี่ยนเกเรสแกนโอเปลี่ยนยาวจ่อมิสเตอร์เอริโตะไม่ยาวเตียวมอยงเลนี่เล่ไปด้วยเปลี่ยนเส้นเสียชีราลีโกเปลี่ยนเส้นยินเนมิสเตอร์เอริโตเปลี่ยนหน้าโก้ส่องสายหนีจ่าเลยจันนายเล่าจ่าเลยข้ามารอมิสเตอร์เอริโตเปลี่ยนยาวลายเอเชนี่มาเก่าเหี้ยละมิสเตอร์เอริมิสเตอร์เอริกาเพียงชวนเนี่ยมีนับเป็นเนี่ยมอยงโก้จีลายเนี่ยเป็นมาชินี่เลยแอนนาการอมอยงเย่มีหน้าโก้งี้มอนี่เลยทีจงอารองารู้จงมูดมีอะไรมาทุจ้าจงเมแกนจีดิชาวมาพิสิทธิ์โชตองดีนี่ไอ้ตุ้ยเกเรไอ้เดียติดตาลิติลงเนี่ยแต่ชาพิสิทธิ์โชว์เรามางาอยู่ลาดีมิสเตอร์เอริกามอยงโอพยอบียาเนตัวพวกเอริกาดูดีเอาสิการีตัวยูซาวนาเลติตาติตาเงลีโกยูซาวมิโรพยาเลยมอยงอารอติตาโอพวกจีลาเดอเทมายิสุกันเอเนเทธาเรสายเอซานันต์จูมอลงเลเอริสายเอเดโกพยามิโรจีลาเดสายเอเยเทซงไปมารอมาหูยาสุบิโรยิตาธาเรเตมอยเอมีเวนพิบาลิเมมอยงเลเอากาสายเอโกซาบิโรพัลไลเดปีเอมาจีเบตอริยาเทนโตนิวซีแลนด์นายแง่มาบะฮูยาเตมอเน่ชุยเน่ตะจาอปูดันและสังปนามยาสัตตะอปาติซาโกปัดพี่รอมอยงเย่ญะลุงนี่กะอะยองตะเพ็ดเพ็ดไล่ลาเรดีโลซอยน่อดีเตมอหาดีจ้วยเย่อะนี้ตะไวมาเป็ดซีนิ่มยုတ်เข่เจ้เมผิดยามเมมอยงเลนอกแทซาวยะตะชุโกผัดจีรอเป็ดซีซียินนี่มอยงเลเป็ดซีซียินนี่โกจีปีเดนอกมารอมิสเตอร์เอริบอกราแม่นเน่บ่ะดีจ้วงอะเจ้าตัวเอี้ยนเหี้ยจ้วนิดแทปิสิปูยามเอ๋สระตีจาเลยทีมาปิสิซิยินมอยงอ่ะปิสิซิยินโกมิสเตอร์เอริทังโกแกมไปไล่เดเอนาก็เลยเซวินซ้าซวานิลาหยอดจี้เลยอาลงตาเสยะแกเมซวยน่อคัมมันจีดอลลาร์ตบิลิยันนี้บ่าชื่อเลยกว่ามิสเตอร์เอริเยสกาจาอเป้ตาริเปียวกงจาเลยมอยงเนมิสเตอร์เอริก็รอเปียวนี่เดอเป้ตาริโกจี้ปิรอเปียวชวนนี่จาเลยตตอจารอมอยงอ่ะแกอารมณ์เมย์ยิ่งซีเรียกูเล็ดเทมยาวเตียวจะกูมาเลยไม่เสียเตียวสัวพี่ว่ามาพี่ว่าจะเนวนี่เลยแกยิ่งเรื่องมีรอยิ่งซีเรียมาเป็นพี่ว่าจะรออากูรอเลชีลูกสาวยามเอลูกเดียวก้าวส่งลูกชายสุแต่แกลูกทีนี้พ่อจะมาทีนี้ก้าวเนื้อส่วนเนาะย่าใจจะแกมาปาร์ตี้ลูกวิเมย์เฮ้มอยงเย่จะข้าจ้าอพ่อตาหรี่เล็บยองชวนสวานีโอเฮลาจาริแกยับอาลงเลยเลี้ยวเสียชีไอเลี้ยวจ้ารอชีเร็วเส้นจามีม็อกเย่ป่วยอารอขนาดนี้เกลม็อกเนตู
ชีเรซีเมลูเลอูเจนยิเคบิโอเจเนลูริอาทว่ากาตัวจาริมิสเตอร์เอรินเนแอนนารูการ์อันน้ามาเชนิจาริมอยงการ์มักโตโกอคุณนี่เล็กเองโอ้เมนูอาชีเรซีมิโอชาบุยซาโรเมปีโรเมนูเนตุงาวาไลเมจีโรตูตรีปีเซียชีราลิโอปีจเนยินซงชีเรซีเนกามาโคตัวอันนี้เอกิชิโยยินซงอุซาบิบาชีเรโอยูตัวยามะไม่ตันเนติโอกามัสกังเซซีบาอันนี้จุยโนเยอะเจ็บยาสนิโกซีเซนไทเมอเมียซงซาวยะบาอะพวยาโรมอกเยอุซามูนาโกไลจายามะอาลองชินลาโอเคไอ้นามาโรมอยงะมอกโตโกทำแมมาจาเสียริโกมาจานิเดกะนาจาโรมอกโตโกเปลี่ยนเส้นจาชิราโกเปลี่ยนเส้นโมซีลุไลเดเอริเฉยมาเบมิสเตอร์เอริกานิมอยงมีมาซีเมจโกผิดบ่มะล่ะมอยงะมิสเตอร์เอริโกเล่จีลาเดมะผิดเหรอผิดอย่างลงยามะเอริอะกูกะจ้องมะวินโลมะผิดเดอฉีนิจามามอยงเยสกาจอกมิสเตอร์เอริเมคุงนิปิดแตตวาเดโหบาลุเลมอยงคุณอาสามาปาร์เจ้าใหญ่และสองเสด็จนิวซีแลนด์ตัวมาอังกฤษแต่เมื่อสายาส่วนเอริมหูยาเต็มโอยาวนี่ละต้องอัดแลนด์เองอาณาจักรไต้หนามาแต่เกิดส่วนตัวอามยาวไปกูแต่ตัวมาพี่เป็นเมลีอาจารย์คุณลุงแลนด์จะเอาพี่เอามีรอจังไปกูยาวนี่ละเอ๋เข้าตาเบ้ถ้าส่วนมีประตูตรงแต่เลมอยู่จะนอนตรงแต่ดาวตัวที่ไปกูยาวไหลที่หาจะจับประโยชน์กันจังล่ะแต่ไม่มาหูตัวประกันเด็กที่สาวพาวิโอที่ไปกูเช่าล่ะสุระที่รอกูยืนเส้นเนี่ยเพื่อมาจะส่งเดียอันนี้จงลามาจูสู้ยินเนี่ยถ้าจังเลยจะกูรันไล่มามองยังเหี้ยสกากูมิสเตอร์เอริกาจงมีอาเจมาพิวกังโง่เวทเสียเสียยินนี่เลยเอริมาเวแอนนากาโอ้จะมาเลยล่ะชินเนี่ยมองยังที่เอากระตุ้ยจงนิวจะมาเลยยากจังเนี่ยมาไล่ปานเนี่ยแอนนาเอအကူအပတမဆုံးစင်ကြည်မှာဆိုတော့အန်နီရဲ့ရှိမရှိမသိရသေးဘူးတကယ်လို့အန်နီရဲ့ကင်းခဲ့တယ်ဆိုရင်တော့မှနောက်ကောက်တီမှာမင်းမာလိုက်ခဲ့ပေါ့အန်နာလေးမျက်နှာလေးညှိုးငယ်သွားတယ်တကြုံတရာတော့ပြန်လဲပြောဆိုခြင်းမပြုပါလေပေါ်ကနေဆင်းလိုက်တာတဲ့ပေလဲရဲ့အေးဆက်တဲ့အထီးတွေကမော်ယုံတို့ကိုကြူစိုးလာတယ်မော်ယုံလည်းကျွန်းစီကနေရေတမိုင်ခန့်အကွာဝေးမှာဆင်းငုပ်ပြီးတော့ကျွန်းဘက်ကိုစုကြမှာဖြစ်တယ်ရေအားပေ30လောက်ရောက်မှာတော့အလင်းရောင်ပျောက်ဆုံးပြီးတော့အမောင်တူကြီးသာရှိတော့တယ်။မော်ယုံတို့လည်းနှစ်ဖူးမှာစီးထားတဲ့ရေအောက်ဓမီကြီးကိုကိုစီပွင့်လိုက်ကြတယ်။လက်ထဲကမင်းနီကိုလည်းကြက်နေအောင်ဆုပ်ကန်ပြီးတော့အသင့်နေထားကန်ပြီးခြေထောက်ကနေရက်ပြီးတော့ငုတ်ရှိုးလာခဲ့ကြတယ်။မော်ကတော့ပိလဲရေအောက်ရေစီးချက်တွေကိုကျွမ်းကျင်နေတူမို့အရှိကနေဦးဆောင်ပြီးတော့သွားနေတယ်။သူတို့ငုတ်နေတဲ့ရေနက်ကတော့ခက်မှန်ပင်နေရာလောက်တော့ရှိမယ်။ရေအောက်ကျမ်းမြင်စီကိုမရောက်သေးပဲနဲ့မော့ရဲ့အချက်ပြမှုနဲ့တူရှောင်ရှားခဲ့ကြရတဲ့ရေစီးကြောင်းကတော့နှစ်ခုရှိတယ်။ပင်လေရေအောက်ရေစီးကြောင်းတွေကရေငုပ်သူတို့အတွက်အလွန်အန္တရာယ်များလာတယ်။တကယ်လို့သာအကာအကွယ်မပါဘဲနဲ့ရေစီးကြောင်းရှိတာကိုမသိဘဲနဲ့ဝင်တွန်းမိခဲ့ရင်တော့အသက်သေဆုံးခြင်းခြေလက်တွေလှုပ်ရှားမရတော့ဘဲနဲ့လေပြတ်တယ်လို့ခံစားရနိုင်တယ်။မော်ယုံတို့ကတော့ရှောင်မိတ်သာရှောင်ကြရတယ်။သူတို့မှာကရာဘာရေငုပ်ဝိစုံတွေဝိစင်ထားကြတယ်။ဒါကြောင့်လေတိတ်တော်မှုစရာမလိုဘူးပေါ့။ဒါမှမဟုတ်ရှောင်ရှားမှုကသူတို့အတွက်မလိုလားအပ်ပဲနဲ့ဖြစ်လာမယ့်အရာတွေကိုတားဆီးထားနိုင်တယ်။မီးလင်းရောင်တွေကအရှိပေး20ခန်းလောက်ထိကိုဖျားကြနေတယ်။မော်ယုံတို့လည်းရေအောက်စီကိုတဖြည်းဖြည်းနဲ့ရောက်ခဲ့ပြီးတော့ကျမ်းမြေအထက်15ပီကတ်အကွာကနေငုတ်ရှိုးပြီးတော့သွားနေကြတယ်။တနေရာကိုရောက်မှတော့အရှိခက်လန်းလန်းစီကလက်ကနေအရာတစ်ခုကိုတွေးလိုက်ရတယ်။မော့ကရဲ့ဦးဆောင်မှုနဲ့မော်ယုံတို့လည်းအဲ့ဒီအရာစီကိုသွားလိုက်ကြတယ်။အနားကိုတဖြည်းဖြည်းရောက်လာတဲ့အမျှအရှိကအရာကတပြေးပြေးနဲ့ပြည်ပြင်းလာတယ်။တုံလုံးလဲနေတဲ့တင်းမောငယ်တစည်းအဲ့ဒီတင်းမောပြက်ကိုတင်းမောငယ်လို့အလွယ်တကူသတ်မှတ်ရတာကတော့ကိုတွေကတစ်သားကိုတွေဖြစ်တာကြောင့်ပဲ။မော်ယုံရဲ့ယူဆချက်နဲ့ပြောရမယ်ဆိုရင်တော့ပင်လယ်ဓမြရဲ့တင်းမောတစည်းဖြစ်ရလေတူပါတယ်။အနာနီးလာတာနဲ့မြမော်ယုံတတိထားမိလာတာရှိတယ်။အဲ့ဒီအရာကတော့တင်းမောရဲ့အနီးမှာငါးရီကိုခတ်နေခြင်းမရှိတာပဲ။ဒါကအတွေ့အကြုံများတဲ့မော်ယုံကတတိထားမိလိုက်တယ်ပုံမှန်ဆိုရင်တော့ဒီလိုသင်းမောပြက်မျိုးဟာငါးရီရဲ့ကိုနာရအခုတော့အဲ့လိုရှိမနေခြင်းဟာထူချားနေတယ်မော်ယုံဝေခွဲရခတ်နေခြင်းမှာပဲအရှိကနေတွားနေတဲ့မော့ကရုတ်တရက်ရေအောက်အချက်ပြစနစ်ကိုအသုံးပြုပြီးတော့ရက်တန်ရန်ပြောလာတယ်ပြီးတော့နီးစက်ရနေရာတွေမှာအကာအကွယ်ယူဖို့အချက်ပြလာတယ်မော်ယုံတို့လည်းကြောက်တုံးကြောက်ဆောင်နေနီးမှာပုံကွယ်နေလိုက်ကြတယ်သင်းမောပြက်ရဲ့အခြေအနေကိုစောင့်ကြည့်နေလိုက်ကြတယ်တော်တော်ကြတဲ့ခါမှာတော့
มองกาเสลจักกาบุเชฟพิลาเร่มอยนุเลเลก้าไม่ตินเฮดิโกตินกายมิโรเตมอสิโกเชิงกาลาจารีเตมอเยโกเดียอับเป้าเปียมยาสวาชินิเร่มอยนุเยเทสิโกมิโตบิโรยันจิบิโรเตพีพีเวงเฮจารีเตมอเยจุนปะมาโรเยสีนิเรลุต้องสาวนิชินิเร่มองกาลูกเวบุเชฟพิลาเร่มอยนุกาเลลูกเวไลบิโรอาการดีสิโอโกซีเวนไลจารีมอยเวนไลเดอาการซีมาโรอเมียวตมีต้องสั่งจะโกตุยไลเดอเมียวตมีเรียนนี่เดอาการเหม็นพี่อาเมมอยเลอาการเนโกเล่บีโอจีโรคามาโรในยามากระทำเรมีกันติดตาลุยาดโกตุยไลอาเรมอยงาอริติดตาโกขึ้นมือจูซาไลเดต่อโกละเทกาไม่นี่เนี่ยทุไลเดต่อกาเป็นเลสางเงยจ้าแต่จีติดตาเนนีรามุอเลวีโกเป็นเจ้าตัวเรอเทโอละเนสันจีไลเดเป็นสาเนทเอาปูทาเลทเอาดูโก้แซมีไลเดมอยงเลเอรีเอาเกลียวข้าสีมาเป็นลายยาวาเอียลีเนทเอาปูบิดอเปลี่ยนเป็นลายเดเอรีมาเวพี่สุเรคเอาแต่เนจูแต่มอจีอาติงเนตงนัวโรเรบิดอสไตตงคาลายมอยงเลอันเนียดูโก้ชีรากูชัดเจนน่าเลไลบิดอเปลี่ยงโก้เมียนซงทักวาลายเปลี่ยงโก้ยี่ยาวเชมีไลยาเรมีเวงะมอยงโก้เอออมเห็นแต่ตัวสิเดป้าจ้าเลสุโรตู้มีไล่ยาเรียกะเอ็งจะลงสาวเราจีมาเร่ชีบัวจีจะเข้างะเต็มอบเจ้าปอมาเจนีบิโรตู้เย่ชิลยาเร่เลดเดจีรุ่ยเนี่ยเทสิโกนายเนจิเม่ไม่ใช่มันเอามาเบ่อตุ้งะมอกะทรัดลาเร่ชีบัวกางจีกะตู้เย่เลดเดจีรุ่ยเนี่ยมอตู้กูไล่แลพันนี่เร่ไม่จ้าวเอาเลดเดจีนักกะคุยตานักอุกโฉบมีตัวบีชีบักแค่เนี่ยเร่ตู้ยาเร่ยงแกจ้าเร่มอยนุเล่เลดเทกะไม่ตินนัดเนี่ยวายพี่จ้าเร่ที่มันเนี่ยสิกะตัวอีลูมิโอไม่แม่ยิ่งยิ่งชีริทว่าลายท้ายเมลีอาการจีโก้ที่กายนายจิงอามาส่วนตาบ่าวมาจ้าบ่าวน้าที่อาโก้ท่านแม่มีรอพันมีตัวพี่เนี่ยเอริเชียงมาเบจะยืดเดินเนื้ออุกะชีนีมาเก้าหน้าโมชีบอโก้จะพี่รอเลยมอยงอารมณ์พี่อูต้องมาปาลาเลยไม่เด็กโก้จะพี่รอพี่พี่เนี่ยตัวนี้สิโอเลดเดนยาเวลาเลยท่านแม่มอยงอาเช่าช้าเลยเดเอลูเนมอยงอาตู้เธอมาเน่าสงเจ้าหนีเร่เมนเดเจ้าเนี่ยกางจีโก้พิฆาตไลเด้เอรีพิชกะกางจีเออุกางเลเดเดซิโอที่แม่ตัวเร่ไอ้ด้วยกางจีอาโดตาจับิโรมอยงซิโก้จินทูไลโดเร่มอยงเล่เชนีมหันเอด้วยจีบอซิโก้เตะแต่จะไลเด้ตู้ด้วยกางกางมุดกูชินีถ้าการอตู้เน่าสงพิฆาตไลเด้เชกะกางจีเอเมลงนลงจามาพิโดเอรีแต่ยากันเอทัวลาเร่ตุยรีจ้ามอยงโอเตะกุยสามมียาเวเนพอทูดีโดเนี่ยชินีโดเร่จะพี่พี่เนี่ยมอยงเล่ชีบอโกยาวชีบิโร่ชีเมียนเนี่ยเป็นแท็กโกทูดได้เลยตู้ยี่เป็นสิโอยาวบิโร่มาชีมันเอามาเบ้ตู้ชินีอาเนี่ยเป็นเซล่ากว่ามาชีบอเอกังจีได้ละเร่มอยงเล่มอจอบโกไล่ชาไล่เด้ตู้เย่หน้าจอบสิการีเอพี่มาหน้าเร่มอจอบแตงโกจ้าเลยอะไรมาจ้าวาวมอจอบกาตู้หน้าโกยาวชีลาบิโร่อปอกันในวันสวยเต็งจ้าเร่เอรีเชียงมาเบ้มอจอเย่แตงจ้าชีบัวเอกังจีก้าตัวชี้อาโก้ที่เชนโอ้กูแค่ไหนจ้าบีมามามามอโตบอมาอ๋อเหตุนี้ไม่มีแต่นี้จะเปลี่ยนมาแต่นี้ถ้าปนอะไรเอริมาเบอกังจีเอเล็ดแต่กูอ่ะปอกูมีเอาลาบีโอเชนเปลี่ยนเนี่ยมอโตสิกูย้ายชาลาเลยมอโตเย่สาวยงทวันเนี่ยก็ตีลีลุทวัดตัวเลยมอโตก้าจงสิกูอุติบีโอเปลี่ยนมาหน่อยเลยอกังจีอะไรจีอาโก้งโชว์บีโอไล่เด้อกังจีตัวลีเร่แล้วจังสิมาจีหลงจีตะกูเปลี่ยนลาบิโรเอรี่จีหลงจีอามอโตนาโกเปลี่ยนไลดอเรมอโตอาเลเซ่เชิงกงซวยบิโรมาวนาโมจ้วนซีโกนีลาบิอะเชมยอเนเซมาอะนาวกาอะกาวจีอาเลลิ่นเมียนซวาไลนีดาโมมอโตปอมาอ๋อฮิซูญานนีดาเรจีหลงเนมอโตกาโรก้านซีโกเชิงแกยาวลาบิดาเมเลเซ่เชิงโกโรมะช่อบูตรุโกก้านแกลาเรเนียมาสะก้านจายาเนียเนมะนีมะเวตรุโกสะก้านกาลูริกาถั่วจีเนจาเรมอโตเลอาเชิงมะตัดไนเมเนเต้ตาคงแทซีโอทูแตตวาบิรอฉันตะคู่ซีโอตู้ဝင်ตวาโรเรมอโตกาอုံးเมตะเปงโกဝင်ไดมิเรอปอมาปาลาเลลูรีเลเปียวจาโกเนเอรี่เชิงมาเบอะนอกกาอกาวจีอาก้านนาจีโอมะไลลาโรเบเนยีโบโอตะเฉ็ดกาวปิโอจีบิรอเปียนเล่ถั่วตวาโรเรอามอโยเลญีญูเยเนถะลาเรยีโกวิเซนวิเซนทาบิรอออกซิเจนบูโอจ้องมาโปบิรอเปียวจาราโมตู้เยคาการออลุงโกนาเจนนิเรအနီနာလူတွေကလည်းလူလဲပြီးတော့ထလာတယ်။မော်ယုံကတော့နာနေတဲ့ခါကိုမမှုဘဲနဲ့အားတင်းပြီးတော့ထတယ်။ဒါမှမဟုတ်ခါကနာကျင်မှုကြောင့်တစ်ခေါက်ပြန်ပြီးတော့ပြစ်ကျသွားတယ်။
ปีรอตรีเลตัวเร่เอริเทมาเบสักแค่สี่อาลูริกาตุสิโอปีลานิจาเร่ปีเอ็นนามาโรมอตโอบามาแอคเคาท์ดันชินิเรตุรีเนตรีลินิเรตุรีโกไวโมมิโรเกเซจาโรเร่กันเดียวกูเรมาทายเนไงเนมิเรตุสิเทมาปาซาโลยาเมสราบตีนายอพี่ยาเร่จงโมกูยาวนิเรตุรีอาลูเซนเซติพี่จาเร่มันเนี่ยตัวตัวยาปีรอแก่แค่จีเกเรตัวตัวจีเกรงะเอ็ดูเรียสักแค่ชาทายาอนาคตยาวเกเรตัวแก่แค่นี้รู้มาเบเอริอพยายามไม่พิวต์อุกะตัวชี้ยาสีโกทว่าลาลาโกจุลัยยาลามูตัวเลสเอาจีเกเรไม่พิวกะตัวเย่เจมายเกสากูลาเชนฮันเลตัววายถ้าจะตัวเลจ๊อกไฮมิโรนิเกลายเดปีรอไม่พิวกะเกสาปีรอกูนี่จ้าแค่มูอนาคตตัวลายเจมาเบไม่พิวกะตัวโกทามีเนทโอปีรอมีมีรอแล้วแค่ไปรออ้อให้เกเรจีรอตุเล่เจ้าแล้วมีรอทวีเกียร์เลยไม่เมื่อปีว่าตุเย่ยกตัวเองจีบีรอแล้วตัวเจนเล่พี่เปลี่ยนเลยตุเล่กูเย่ชินิโกอะกูมาเป็นเพียงเล่ปีรอต้องแต่มีรอเลยและชีอันเนธายาส่วนอ่อตุโอลูโลเป็นแต่แม่ลูมายานายเนี่ยอันเนธาชกตัวเองเลยสู้ว่าอะไรแต่ลูโลโลตุเย่เด็กเอาลูโลที่ป้องจะจีเนธานี่รอตุโกประตูมากูยิ้มแม่เทมาวกูยิ้มบ่มสู้ท่านเนี่ยอันน่ากูร้องมาก็แค่มาไม่เอาบุตูบ้าเสียเลยยามเลยตูด้วยกูยีจ้ามัวจะเกี่ยวมันเลยกูเรียกที่สาพี่นี่ที่บัวจีกันนี่ล้มยาวเช่นลาบีเอ็มเย่ลูลูกกูกูเอ็มเอ็สูลูที่มีอันนี้มีเดียบัวจีกันนี่ย้อนด้วยลูลาบีรอพยายามเชื่อตูอพี่กูที่ลูช่วยเตะตูจะก้าวยาวนี่เจ้เกตูไม่ยาบีฮึกันเลยตูกูตูพยายามเสียเนี่ยอันนี้ก็เจ้าเคยเดินงูก้าวกันเลยเด้ปีรอตู้เย่อูกังโง่พยัญชูโบลันเนยช่วยไล่เด็กแต่ไม่เลยตู้จุยวิยาพยัญเนยตู้มันตีเจนเดียวดูที่เขาพยัญเนี่ยแต่เสพย์ว่าเช่นแต่เจนดีเลยกันเลยเลทกาเกลงโง่กูเย่เปลี่ยนแบบสิวพี่เป่าทุไลเด็กปีรอกังโง่กังไงใส่ชาปีรอท้ายนี่มีพยัญเนยแต่จารอกันเย่ใส่เทมาจะส่งที่เขาจุยมีตัวเลยตู้ดีบัวจีกันเลยล้มยาโบจงสิวยาวนี่เลยตู้รีเทมากูนี่ยาวจ้าวยามีจีรอเอริดูรีอาตู้กูกูยีเซโบทุกคู่รู้เล่าส่งยามีตู้กูลูดียาวลูตีแม่พี่โบจะส่งที่ยากูเล่าส่งยามีตามมาด่าตู้กูลูพี่เนี่ยตีนายมีรอกูยีเลยไหมใจไม่เลยตัวลูดียาวพี่จังกูเป็นลูเล่ายามเลยกันเลยถ้าแม่มีรอเส้นสายยามเนี่ยเช่นโตจารีที่กูนี่แล้วกูไม่ยากเกี่ยวใจไม่กันเหรอสิเดี๋ยวมารอไอ้นี่แล้วกูยากอ่ะเล่าไม่รู้จะจบไปรอพี่ตาสว่างส่งพี่ท่าเลยมายงมายงนาเรศิโอตูดเล่เจดเล่ขอดานิจาวมอยงเล่ตรียาลาเรตรียาญาเจเมนับเบมาทายมิโรตูขอนีเรมิสตาเอริเนอันนาโกตรีลายาเรมิสตาเอริจงเนดูตัวเรตูริโอตูเล่ชีวาเรแต่ยาตะชูยาลาลูซีโรเทบิทาเรมอยงเล่โอ้กาวสีกานาเจมุโกสุดแต่ยินยูยินเนลุงเล่ทาโรเรกาวมาเล่ปฏิสีทาเรจงเนดูปตูริเอเตชิงเล่ต้องยาวการอบเปียบามลาวมักเนตชาติอุอารอไม่เนตุเปียยาวลายมอยงเลยจะยิ่งแค่เรตุรีตัวเสียมก้าวเพียตัวอะไรเกว่าเสียมก้าวมาเพียบานเองมอยงเย่เทมท่าเรพี่สุรอารุเลยเป็นได้ไหนมาเลยกว่าเอริเอสก้าโกมอยงอาเปียเลยมาต้องเปียนางเอวจะส่งตียาโกลินเนสินซานิฮันเลชีเรตโตลิโอจารอมาเจ้าลูริโอทับิโรส่งชมมาแค่ลูโรชีอาโกทัศน์เจ้าโตลูริทัติโอมาเบจีโร่เจ้าตัวนี้เนี่ยยีเอาการยืนนัดเถอะจงบอกว่ายานันเนี่ยยืนนามอยู่ชาวปุยจาราปูเก้าเมียบ่ะแล้วล้อเสียรอไม่นี่เนี่ยอีสีน้าบ่าวล่ะแต่ยานตาตามาเสียโลจาบ่เข้าใจไหมโยอะกูแล้วล้อเสียรอน้าอยู่ไรบ่าวเอริเอสก้าโกแอนนากาเลวิญญาณเท่ากันเนี่ยจงเชนี่เจ้าลายจะส่งเรียบเจตนาเถอะจงมาสู้เรียบ่ะไม่ยงเย่ยีตัวมุกะชินเอกาลาเรสก้าเสมาเมียพี่ป่าเรตรงเย่เราจ่าเรข้ามาโรมันแน่โซโซเฉยมาหมอยโนเพกาจงเย่เทศีโกวิญญาณจ่าโบเปลี่ยนเส้นนี่จ่าเรไต่ป่าเรอพวยริกาหมอยโนเอรินเน่พร้าวโนตรงอุเปลี่ยนนาวกาไล่ลามีแทนตามาคนเนอูเน่อาลงอารอเซอูเราชีเรสักแค่มาโรมอกเน่แอนารุจะยิ่งเคเรมอกการอจีเอาตัดวาจีเน่ด้วยเกศงะและแต่ดูเย่สู้อยู่จึงโอขันลายาปิโรสู้พวยเย่เปลี่ยนแทนเน่สู้อาจ่าอัตาริกาสู้เปียกเอาเน่อันนาการอมิกลีโมท่าเย่เขจิมิจงเย่ตรีมาชินิการอลูชีเรสุรามตีนายเดียวมอยงการอข้างหน้าทายาเขมตีดีลูชีมสเวลูลูจงเนโกเวโมส่งพยาไลเดทูตพิยารอที่จงมาปาลาเรลูริโก
ปสิเบเดต้ามาจงเงยอะไรพิเศษมีแทบไม่รอมาจงซีลูทายเมเลจีนี่เคยอะไรนี่ทายเดนเลยยาละตะคุโรชาอุมาเลยพิเศษตัวก็รอยืนนามุกซูปีปีจีนี่ยาเลยแต่โมแทบปูตาอ่ะจะจงดีอากุโรไม่ยามากาลูกสาวยามาไปอคุอารอจีอากุเซนลูมาพิเศษลุงเงยเลยยากาจีอามาจงเงยอะไรแต่ระวังมีโอโรตุ๊ดแต่มาไม่มีเกมจงบุเกลอคุจงดูยาเจมารอดูตัวอุกอดพี่ชายเนี่ยว้ามอยู่เกเรจงเย่อันนี้เดวายมาดิโลแต่จะวารีเปล่าดาวมาชินีองเมมติวทีด้วยน่าจะเจอเฮเรพยันเซมูการามาพี่นายบุอันยิ่งจงเย่ยารีอันลุงจงเจ้าจงแต่จะวารีเปล่าดาวมากระแมเนียมีอายุมาเก้านามุชาวชาปงเกลุยานันเนชาวเรลุมียาเกบุสวยนามาเสกตุทารีไม่ตั้งเนเนพิกาปิโรตันนายเนโอไลลายโนไม่ตั้งเนมาตุยบูเดปิโรแต่ชาวเวสีอุปยิกาปิโรอายุลุยปิโรชาวเวนนายเนตะกูการอเปลูมาชาวเมียลีเดตัตตะวาเชียนโลมีเดตัตตะวาจีเดจาจังเลตุกาชีเดสีโกถ่ำแมมะซินโนโบซ้อเป็ดไลเดมองยงเลอตวยดิกาลอนี่เดจุมโมอตะเมนออป่วยตาเรอาลุงเมอนวยเดตุตุวิกเกจาบาเอรีเยซอโอตันจองมองยงเยอตวยซาเรเป็ดตอกตวาเดจุงเยตีนียากาอานาติกาไตเนนีนีราโมยาติอุรุกามะแมวตะคาเดเมชาวตุยซอเนเอเคนิดะปิโรตะคาเดเมยูรีหม่มไม้เนียงยิตไตนิดะเดအခုကတော့မြူရိဆိုင်ပြီးတော့အယိုးကွဲမတက်အေးဆန်နေတယ်။နေထွက်လို့မြူကွဲရီချင်းကိုစောင့်မိမဲလဲမနဲ့စိန်နိုင်လောက်တီကိုမြူကမကွဲဘူး။ဒါကြောင့်လဲမောင်တို့လည်းမြူကွဲချင်းကိုမစောင့်တော့ပြီးမို့ကျုံးရဲ့အတွင်းမရှိကိုဝင်ရောက်ခဲ့တော့တယ်။လူတိုင်းရဲ့ကြောပေါ်မှာတော့မောင်းပြန်ရိုင်ဖယ်တွေကိုစီပါကြတယ်။ကျုံးကြီးကတော့လူသူအယောက်ပေါင်မရှိတလောက်ရှိတာမို့တစ်ပင်ကြီးတွေကအုံမိုးနေတယ်။တချို့တစ်ပင်ကြီးတွေဆိုရင်အမေဆုံးတစ်တော်ကြီးစီကအပင်တွေထက်တောင်မှမြင့်နိုင်တယ်လုံးပတ်ကြီးရီရလည်းကြီးမာတုတ်ခိုင်လွန်းလာတယ်။ဇီဝဗေဒပညာရှင်တွေပို့ဆိုရင်တော့ဇီဝဗေဒမျိုးရင်အစ်တေကိုရရှိနိုင်တော့တယ်။နိုင်ဝဲလောက်လျှောက်ပြီးတဲ့အချိန်မှာတော့ကျုံးရဲ့အတွင်းစီကိုအတော်လေးကိုရောက်ခဲ့ကြတယ်။မြေပြတ်နေရာကုန်လွန်ပြီးတော့ကြောက်တောင်ငယ်လေးတွေရှုံမြောင်းနေကိုတွေ့ရတယ်။မော်ယုံတို့လည်းအရင်ဆန်လာတဲ့ကျုံးရဲ့တဘာဝကြောင့်တတိထားပြီးတော့လျှောက်လန်းနေရတယ်။ပဝင်းကျင်ကိုမျက်စိရှင်းရှင်းနဲ့ကစားပြီးတော့လှည့်ပတ်ကြည့်နေရတယ်။အထံသမားနှစ်ဦးကတော့သူတို့ရဲ့လက်ထက်ကတတူရှာဖွေစက်နှစ်ခုနဲ့လမ်းတစ်လျှောက်ကိုပိုတီလိုက်လံစမ်းတမ်းနေတယ်။အဲရစ်ကျို့တို့ဘဲကိုဦးတည်ပြီးတော့သွားကြမလဲ။အဲရစ်ကမြူရီဆိုင်နေတဲ့ကျုံးရဲ့အတွင်းကိုတစ်ချက်ငေးကြည့်ပြီးတော့ချီရတဲ့လောက်ကတော့ဒီကျုံးဟာတတန်းရဲ့ကျုံးရင်တကျုံးပဲကွ။မီးတောင်လည်းရှိနေတယ်။ငါရဲ့အတွေ့အကြုံရတော့ကြားဖို့နားဝအောင်ပြောရရင်တတန်းရဲ့မီးတောင်တွေမှာပုံဆောင်ခွဲတွေရှိတတ်တယ်တဲ့။ပြီးတော့တတူတွေလည်းရှိတတ်တယ်ကြားတယ်။ဒီတော့အခုကျုံးမှလည်းမီးတောင်ရှိခဲ့တာတေးကြတယ်ဆိုရင်တော့စိန်တို့ဘာလို့လို့ပုံဆောင်ခဲတွေရှိမဲလို့ယူဆတယ်။ဒါဆိုရင်ကျုပ်တို့အခုမီးတောင်ကိုအဓိကထားပြီးတော့ရှာကြမယ်ဆိုပါတော့။အေးဟုတ်တယ်။တကူရှိတာတော့မီးတောင်ရှိခဲ့ပြီးတော့ရှော်ရည်တွေမထွက်မနေပါစေနဲ့လို့ပဲဆုတောင်းရမယ်။အင်းလေအကျိုးမယုံအောင်တော့သွားကြည့်ကြတာပေါ့။မောင်ယုံကလည်းအခွက်ကိုဥဆောင်ပြီးတော့ကျုံးရဲ့အတွင်းစီကိုဥတီလိုက်တယ်။ကံကြီးမှရှိတဲ့တောင်ကုန်ပြေတဝိုက်မှာတော့ယူတွေကမပြေတပြေရှိနေစင်ပါပဲ။ပြင်းထန်တဲ့လှုပ်ရှားတန်ကြီးကြောင့်စက်ခန်းကအခွေသားတွေလှုပ်လှုပ်ရှားရှားဖြစ်ကုန်ကြတယ်။အားလုံးလည်းဝရုံးသုံးကနဲ့ရက်ပြင်းတဲလေးတွေစီကနေအပြင်ကိုထွက်လာကြတယ်။အဲ့ဒီထဲမှာအန်နာလည်းပါဝင်နေ။ယူလဲမပြဲသေးချိန်မို့အတန်ကိုသာကြားနေရတယ်။ဘာကြောင့်ရဲ့ဆိုတာမသိရမမြင်ရသေးဘူး။အတန်ကတော့တပြေးပြေးနဲ့နီးကပ်လာတယ်။တချို့ကတော့အတန်ကြားရစီကိုစောင့်မျှော်ရင်းနဲ့လက်ကတနတ်တွေကိုအသင့်ကင်ထားကြတယ်။မကြပါဘူး။ယူတွေကြားကနေမဲလုံးလုံးအရာကြီးတခုကသူတို့ထံကိုပြေးဝင်လာတယ်။ဟာဘာဘာဘာလဲ။ဘာပြပြကြဟိ။အော်ဟိတန်နေတနတ်တန်နေစူညံသွားတယ်။အမှန်ကတော့အဲ့ဒီမဲမဲအကောင်ကြီးကကင်မင်ဖြစ်ပါတော့တယ်။တနတ်ကြီးစံတွေကသူ့စီကိုတိုးဝင်လာတယ်။ကင်လည်းပြေးဝင်လာရင်းနဲ့တဲတွေကိုသူ့ရဲ့လက်ခုပ်ကြီးနဲ့ကုပ်ယူပြီးတော့တနတ်သမားတွေကိုပတ်လိုက်တယ်။တနတ်သမားတွေလည်းမျက်လုံးထဲကိုတဲတွေဝင်ကုန်ကြတယ်။ကိုင်လေးနီးဆက်ရကမြင်မြင်လေးတမျှကိုတိုးဝင်ရင်နဲ့ဒဇုံတယောက်ကိုရှားနေတယ်မကြပါဘူးတစ်ပင်ရဲ့အဲ့မှာပုန်းခုန်နေတဲ့ဖြူတူတူအရိတ်ကလေးကိုတွေးလိုက်ရတယ်အဲ့ဒီအရိတ်ကလေးကတော့အန်နာကိုင်လေးအန်နာထံကိုပြေးသွားလိုက်တယ်တက်နဲ့သမားတွေကသူ့ကိုပြစ်ခတ်နေကြတယ်ဒါမှမဟုတ်ကြီးစံတို့ကသူ့အသားကိုမတိုးပေါက်နိုင်ဘူးကိုင်လေးအန်နာရဲ့နားကိုရောက်သွားပြီးတော့ကောက်ယူပွေးချီလိုက်တယ်အာကယ်ကြပါဦးအန်နာကအကောင်ကြီးရဲ့ဖန်စီချင်းကိုခံလိုက်ရတာမို့ကြောက်လန့်ပြီးတော့ရုံးကန်ရင်းနဲ့အတန်ကုန်အော်ဟစ်လိုက်တယ်။ဒါမှမဟုတ်လေအားချင်းမမျှတာမို့မလွတ်နိုင်ဘူးပေါ့။ကိုင်ကတော့သူ့ရဲ့လက်ထဲမှာမ
ม่มาเบียวกูป่วยไปมีด่านเนี่ยแต่จูเรียตัวเรศีกูเห็นพี่ดอเลยแต่เนตมาเรียเลยน่ากันไล่ไปอบพี่แค่จ้าไปเมเลยขนาดเรามาเวกไก่งาตัวเย่มีเงินงานอีเปล่าตัวเกเรไก่งาเราตัวคนเดียวจุเกเรไม่มาเบียวกูป่วยทีไปอบตัวนี้ทายากูจีศีกูพี่เกียร์เลยฮะสักแค่ไปกับแต่เนตันจ้าเลยมีเพียงงานเจ้าดาวจะคู่บอกกูแต่พวกพี่ในใจมามองอยู่เยสก้าจะอารมณ์เลยยิ่งแต่ไปอบน้าท้องไรจ้าเลยกันจีเบสิกาแต่เนี่ยแต่นี่ก็เสียมาเปียทั้งปูหลาเลยฮู้เด้ถ้าสักแค่แต่นี่ไปตุลุรีอันนี้จะคู่กูจงน้าพี่ไหมเอริกาแต่งูน้าทางมีเอาเวียนเยอะเลยมาพี่บุจงดูน้าจ้าเอาเปียเล่จ้าปูเก่าไหมคู่เบตัวจ้าสุมองอยู่เลยเปียวเปียวสูสูนี่อาการเลยเปียทั้งตัวเกเรมองอยู่งาดูสาวลูซูมาเกวี้ยสิเนี่ยเอริกาแลนโอโตเลยมองอยู่งาอวิโกชาตัวเกเรมองอยู่งาเนี่ยเงี้ยเปียบีเด็กขามารอแต่ใจอาโก้ชี้ชูไปว่าเพียงแรงโก้ช่วยตัวอะไรเด้เอริตุการ์ลูซูโก้มาเกวสิเวเน่ดาร์เลนได้ได้กันจีบโก้ไล่พี่เกจาร์เองเอริมาเวตัวว่ามอยงพี่ทักเฮียเน่ตัวเย่เล่นจ้าจินลุยโชเกบีเอริตุการ์แต่ใจพี่มีบีเมเล่กันจีบโก้ไม่ยอมนายเดือตัวชาวเคเรคีก้าลิซังอามันเอกฮีชีเดอพี่เอกฮีโก้ตัวพี่จินเนี่ยตัวเห็นอ๋อไม่นี่นั่นเส้นลาวดอพี่อามีพี่ยินเนี่ยแต่จีลาร์เอริกามาพี่นายโนเวเน่จังเฮเร่ดาวชิกาตุรีกาเลตรีมัทามิวสับยีตัวจาเรเอริเลมัตเตตารามูนิสัยยาจาดงลีดคู่บ่มาทันชาลาบิโรอมอพีนี่เดจะเอาเราจาเรขามาโรตู้เย็นนาเลมาโตโตแตงจิตคู่จาลายาเรโตโตแตงจิกาโรตู้ชิกาโกอุนตีบิโรลานี่เดมาจาบ่าวมาแลมากันสียาติเป็นอุนตีเล่าช้ากูมิโรอัจฉริยะก้องยีดกางาพีทวาลาเรปงเซงาโรเอเยเซบีจอลาชีบิโรลูลูลูบลูลูลูเบเอริกาเอริกาวจีโอมีเนาะเล่นเพียบีโอจะตีตีนี่เดะกาวจีอาตูชิอาโกอูตีบีโอปีลาเลยตูน้าวยาวดอกคงมีดอกโจตาบีโอจะพักกัดดอกอูเทโกวิญญาพยากรตัวเราเลยเอริกากระดงกันยันเนี่ยท่ายไรเดะบีโอตูโกตูเปลี่ยนเลยบีโอเซนเซบีโอกันจีบกูต้องเทียดโน่เลยฮะมีอะไรอะไรมีเงินจ้ามองอยู่เลยอาเมนี่ดังมาทัดตัวอะไรสักครั้งคู่ลงอารมณ์พี่สีจีมานี่เดะจะเปลี่ยนเดรียเลยโอ้ดีจ้าดีจ้าสักแค่มาชีเอลูริกาเลยตัวพี่ทายเลนิจาร์เองมองยงเอ๋สักแค่มสีโอพี่วิ่งเข้าไล่เดพี่ลานี่เนี่ยจุยาลูริยาโกลแลนเซบิโรปะปารีพี่นิจาร์เลยจะสีกางจีจีจีไปตุแอนนาโอแพนด้วยปะจะสีกางจีอาแอนนาโกแพนด้วยเลยสุโรมองยงสู้ยิ่งมีด้วยเฮ้ยมองยงจงดูดูริตันนันเอ๋พี่ไปเมื่อตู่ที่ใครเดปงเซมียาวแต่ในกายนาเรตชาดอูกามองอยู่เย็นหนาวลาบิโรเปียวปยานตู้เบลแพนตัวเลยโอ้เบโกอพยพจะไปหาตู้หน้ากูไล่ตัวจ่าเลยไอ้ตัวเย็นสก้าส่งมาโรมองอยู่งายอมย่ายาเบสิโกจะเชนูปีทว่าเคโรเลยฮะกายงาปีเย็นลอยเย็นเนี่ยตู้นี่ทายาไล่กูชีกูยาวลาเลยไอ้ราจังเบอปีกูเชนไล่บิโรเซนจังนี่กูตัวไล่เดบิโรไม่เมื่อปีกูเอาชาไปบูเพียนไล่เดเดทเอกาไม่เมื่อปีกาโรแต่ที่เล่นไม่เหมือนนี่เลยกายเล่นตีตัวไปที่เนี่ยจอกุลเล่นเพียตัวไปแล้วเอาให้ลายมีเลยมีเพียงสิชาแอนเซเซมาไม่มีประโยคตัวเย็นเมียนาสิโกมีอาไปแล้วแต่ชูมชูน้าท้องไล่เลยไม่มีประโยคแต่ชูนี่ดีเลยกายเล่นวันตาตัวเลยไปแล้วกูเรียกพี่เวนไปแล้วไม่มีประโยคกูจะเพียงสิอัตยาชาไล่เลยไปแล้วเส้นเจ้างาชีเนี่ยเงี้ยกูพี่แค่ไปแล้วเมียนาสิโอเป็นไล่เลยเอาน่ะเลยเนี่ยนาซีโอที่มาลาเรจีเอรีที่ดีจ้าตัดยาลาเรตัดยาจีเมเนบีมาทายมีรอตู้กูจีนี่เด็กกางงมีเนี่ยขามารออเมลีจางยงเล็บเพียบีรออ๋อเฮียบีรอท่าพี่รอเรทายเมลีกางเย่เล็ดเป็กกาแอนนาเย่เล็ดเป็กกูสวยอยู่เพนนาไลเดลุงาฮูลุแอนนาก็จางเลนจวานเอกางเย่เล็ดจีกูทุยายบีรออ๋อเฮียนี่เด็กกางาแอนนากูสู้ซาจีบีรอชิงกางแตงจีเนี่ยอ๋อเฮียไลเดเจ้าเล่าเนี่ยแต่จริงจังแอนนาเล่นเล่นเพียบไปหรอจงด้วยเลยลงกันเจ้ามาพิวรอไปเนี่ยกายงาแอนนาเองมีหน้าหน้าสีโอ้กับไปหรอจะเช็ดแท้ออนไลน์เดแอนนาก็ตู้กูแต่มาสโลยิ่งแต่ไปหรอนี่นี่มีเดเอริคามารอกายงาแอนนาเองเช่นนี้กูจีบไปหรอมาพิวรอแล้วกูตีเด็กคามารอแทนกันทายาการีจบไปเลยเดไปหรอทายาการีท่าลาไปหรอคุยเอ็ดเอาเดียร์มาท่องท่าเลยงับโยติการจะแข่งกูตัวอยู่ไปหรอไปเดกายเอ็ดพิวมูการอตัวไม่มีประโยชน์ยังพิมพ์ไม่ถูกมาเข้าจังงูน่าเลยสิบุเบจะไปกันแอนนาเกลี่กายเอ็ปพิมพ์ไม่กูจีบีรอตัวยังไม่ถูกมาเข้าจังงูน่าเลยมีไรเดกายงาแอนนาเอ็ปเชื่อสีมาทันชาไรเด
ปีรอแอนนาโกสก้าพยองยังจู้จ้าจีไรเดดูเดียวยังสก้าแต่งกายงาทั้งมันลาวกายงาทั้งมันมีรอจู้จ้ากับพยองยังเนี่ยใช่ไหมเลยมั้ยยาวกายงาเจนเจนจู้จ้าพยองนี่เป็นไหมเลยมั้ยยาวนะโมโตตาทัวร์ลาเลยไอ้เจ้าทายาการในยุติยาท่าพี่รอตู้เหี้ยกูเก่าเนี่ยกูเหี้ยเจ้าในยังกูเจนเจนพี่สาวเนมีรอเลยแอนนาการอเชียกังจีก็ตู้กูจีบีโร่วูวาวาเอาเนี่ยปีเรียนมาโร่ท้อตาจีเนี่ยเจ้าตาเปลี่ยงกูอุกาวเนี่ยเจนเจนพี่สาวนี่เราน้ำเลนในสวาเป็นเงี้ยจีเนี่ยมีโร่เลยมวยองเลยกังจีตัวเรศเรื่องแล้วเจ้าได้ไม่พี่ลากเลยแต่เจ้าพี่มีเด็กขามาโร่แล้วเปล่าเขยบีถ้าเจ้าแล้วเจ้ากูชอบวันนี้จะมาเป้ตู้น่าเรียกลีจูแต่ที่กูจ้าเลยยังมวยองเลยแต่เนี่ยกูอดีตพี่มีโร่แต่เจ้าอยากสิกูน่าสวยมีโร่ทุ่งเชิงท้าเลยเด้ชงหน่วยจะช่วยกายมุจ่าแต่เชิงโอมมีอาเดียวแต่งารอตัวชี้อากูอุติบิโรลานี่เดชงหน่วยกูลงมีรอทั่วโบราณเอียจ่ามองยงเลยแต่นายเอ็มมาคนละกูเพี้ยวใจเห็นเพียงไรเดได้ไหมเลยฮะมองยงฮะมิสเตอร์เอริชงดอรีเด็กาทั่วลาดูกามิสเตอร์เอริมองยงเลยมาคนละกูเพี้ยวอันเซเซนเลกูอันลิมยามีโยลายาโรเรมองยงงาด้วยไรเดฮะปาด้วยกันเลยเอริแต่สีเขาจีบไหมเอ๊ะไอ้ที่เขาอีเป๋เป๋เอาตัวเลยลาลาลาจู่ๆอเมียไล่มาพี่เมย์แอนนาเอาแพนตัวเลยป้าเบลูเอาเด้ไอ้ที่เขาจีอาสักครั้งโอ้เว้ยเว้ยพี่ว่าแอนนาเอาแพนตัวเลยลาลาลาจู่ๆอเมียส่งไล่จ้าสุมองยงเล็บเปียวเปียวสูสูเนี่ยไอ้ที่ยังเล็กกูสวยพี่ว่าตัวยังเปลี่ยนไล่เด้เนี่ยมองยงไอ้ที่ก็มองยงกูจ้ามีไล่เด้มองยงอ่ะไอ้ที่กูจีไล่ตู่งารุนี่เอาเทโรนายเมย์มาเทมูกะสักครั้งผมพยายามจะลุกขึ้นมาไม่พี่บูเทนเองเราจะจู่ๆยาวหน้าใจแอนนาเราก็จุยนี่มาอย่ามาเอาบุ๋มมาโยงารู้อกุนี่ไล่ตัวไปรอโคกาวนี่เนี่ยจุยนี่เล็กๆไปตามาเล่าไหนมาเอาบุ๋มไปรอแอนนาเอาเล็กแค่ไหนมาเอาบุ๋มดูเพียงขอไปรอมาตัวเดนเองมาโยเสียชัวร์ไล่เดไปรอเอริโกจีไล่ไปรอถ้าส่วนเล็กสักครั้งผมยังส่งตัวจาระบ่ไปเห็นเชจิเมพยานไล่ยามาโยเนี่ยเอริโดเลยตัวเย่สักการ์ชี้อาสิโก้น่าจะเปลี่ยนเลยหรอเร่ไอริเชย์มาเบ้กายเย่น่ากูไล่เขยจาเร่มอยโอนุเย่พ่วยกาเนี่ยสิงารุ่นเล่นเปียกเขยบิทีเน่ปะเวนจิงโก้จีฮีเน่จ๊อกกาเปียวเร่เอ้พี่นายเน่งารุ่นตะพี่พี่เน่เล่นเปียกเขยบิเบ้ปะเวนจิงอ่ะเต้เป็นโอลุนเล่บีเร่เจ้าสองเจ้าดงนี่ตาชินีหรอเร่ไอชี้สิโก้เซย์เนาะยิ่งมาแม่สาวเด็กเจ้าดงนี่ตะลงตาชินีหรอเร่บลูโลจามเน่จ๊องารุ่นเปลี่ยนเลยจามล่ะโนงารอเปลี่ยนไม่ได้จริงโหลูเรียบเรียนสักหายารอที่เจ้ามามาจะน่าจะโชคดีเลยเอร่าเรื่องงารอยาวช้าใจยาตัวเนี่ยดูใช่ตัวไปเด็กเพื่อนของแม่งารอยาจามาเป็นรู้เล่นเนี่ยสิงาเปลี่ยนอะไรแต่พอจุ่มละเนี่ยสิงาจบเกี่ยวกับกูเนี่ยเงี้ยเส้นสั้นเปลี่ยนไรเด็กจบไม่เปลี่ยนละเอาเด็กงารอไล่ช้าใจบ่เนี่ยสิเหตุใดจงมุ่งจะพูดตาคนเนี่ยอุลงจบเกี่ยวกับกูเล่นแทนไรใจเอ็งน่ามารอตัวอ่ะเจ้าดองจีเอ็ดทักกูยาวเหยียดขึ้นจ่าเลยเจ้าดองจีอ่ะตีดอมมันมีม้าเหล่าถ้าไม่ขนาดจีมาเบ้เจ้าดองจีอ่ะปูยาวเขยไปรอจ้องเนี่ยเนื้อเส้นหัวเจ้าดองจีเอ็ดทักสีการีจะไปกูจ่อจีไล่จ่าเลยฮะจ่อจีจันโอ้มายาวนี่จะเปลี่ยนแล้วนี่บ้าละเนื้อเส้นเปลี่ยนอาศัยกูจ่อจีไล่จ่าเอ้ฮะเส้นวิลามันติวตัวจีอ่ะจ่อกันอาจจะตีเอาเปลี่ยนไปรอปูเอ็งกูอุ้งสามไปรอจ้าเอากูเส้นตัวเลยจะเกิดตัวชาวนี่ละก็เส้นตันนี่เรนี่ละก็ดูยายนี่นี่ไทยนี่ชิบูโซเรนี่อาสุราวจอดรูมตีรูจอดรูกับเปียวเชียนซอนนี่นี่อาออกมาจะเพี้ยเพี้ยแล้วนี่เดียร์ยารีแตงกูปีต่อจ่าเลยฮะเส้นวีเส้นวีย้ายไปเจ้าตรงนี้มันยุ่งนี่ละกว่าเอ้เฮาเจ๊ฮะชาตะเราขวาจ่าเฮ้กูอยากกูอยู่ไปจอกเนี่ยเนเซโนก็แล้วมาจีซอนนี่เดียวจะบ้าอ๋อเห็นได้ใจเจเนลูรีก็เลยอเตแต่แม่เจ้าจารีก็มาเหมียวหนีเดเส้นนี่โกชาอยู่หนีจ้าเรเฮ้จ่อที่มากูบ่าวตะคูสิเดอเตมาเลยเส้นนี่อ้ายเว้ยมักเยออแต่จ้าจ่อก็ไอ้นี่เนี่ยโกปี้ตัวไล่เดไอ้นี่กูบ่าวหน้าโกไม่ยามีตะเนียมาတော့นี่ป้อป้ออย่างผิดนี่เดเจ้าท้องนี่เดท้องโกตรุตุ้ยไล่ยาเรไอ้นี่เจ้าท้องจีก็တော့ลูกย้ายนูก็กลิ้งเหงเรโกเต็มพี่รอทุท้องหยาเนียดาแม่จ่อดูก็တော့ไอ้นี่ยาโกกะยูมะท้ามีอูตนัดดีกูเรามาอำเภอจะไม่พิชาท้าเกจาเลยฮะแม่กูเรียกแต่จ้าดูเว้ยจ๊อกาตุนเป็นมาชินีเรียแม่กูไม่เมียไรเดตุยน่าเรียมากูเรียกสิการีลีดูแต่ลุลูไล่ทานีเรียโอแต่ลุลูจ้าเนี่ยมีเดจ
ดีดูแต่ไม่นิมาว่าจ่อยเก๋ๆๆเซนิวยานายโนแต่จ่อยตะทีเพียงอยู่จ้าซุจอกเลอะเท่กะอตันเนี่ยตู้เซ่ถิ่นจีนโลอยู่ซะไปรอเซนิโกไล่แลควายูนี่รอเดเอริมาเวยุทธิยะถั่วปนลาเรอตันนี่จ้าจอกเนเนเซนโลแห่จีไล่จาเรฮะเมียนไล่ยาเรเมียนกวินก็รอตรุเยลุนะอูอาရှင်ဝါမှာလန်တန်ရှင်နှစ်ချောင်းဆိုင်ဝင်ပြီးတော့အော်ဟစ်ညင်းညူနေကြတယ်။ကျောတို့အံ့ဩနေကြစီမှာပဲ။ကြောက်တော်ကြီးတဝိုက်ကလန်တန်ရှိကိုင်းလူရိုင်းတွေကထွက်ပေါ်လာကြတယ်။ကျောတို့ကလူရိုင်းတွေမြင်တဲ့အခါမှာတော့သူတို့ကိုင်းဆောင်တဲ့တနတ်တွေကိုသတိရမိတော့တယ်။ဒါမှမဟုတ်သူတို့ရဲ့တနတ်တွေကတော့အဝေးစီမှာရှိနေတယ်။ယူရံမှမီတော့ကျောတို့လည်းအချားတုံးပြန်မို့နီလန်မရှိတာမို့ထွက်ပြင်းရန်ပြန်လိုက်စင်မှာပဲ။လူရိုင်းနေထန်ကနေအော်တန်တခုထွက်ပေါ်လာခဲ့ပြီးတဲ့နောက်မှာတော့သူတို့အပေါ်ကိုမြာမိုးလှန်မိုးတွေရွာချခဲ့တော့တယ်။ကိုင်ကကြောက်နေရဲ့ကြီးကိုအိုးကောင်းနဲ့အကြင်ကြင်တိုက်ပြီးတော့အနေငယ်ကြမှာတော့စိတ်ပြက်လက်ပြက်နဲ့ထိုင်ချလိုက်တယ်။အန်နာကတော့ကိုင်ကိုနားမလည်နိုင်စွာနဲ့ကြည့်နေတယ်။ကြောက်စိတ်ကြောင့်လှုပ်လည်းမလှုပ်ရဲဘူး။ကိုင်လည်းအိမ်နေရာကနေထရက်လာတယ်။ပြီးတော့မိမပြူကိုကြည့်လိုက်တယ်။မိမပြူကသူ့ကိုကြည့်ရင်းနဲ့အလွန်ကြောက်နေတယ်ဆိုတော့ကိုင်သိလိုက်တယ်။ဒါကြောင့်မိမပြူကိုလွတ်လပ်စွာနေနိုင်ဖို့အပြင်ထွက်နေဖို့ဆုံးဖြတ်လိုက်တယ်။ကိုင်လေကူပြင်းစီကိုထွက်ခဲ့တယ်။အပြင်ကိုရောက်တော့မင်းမပြိုထွက်ပြေးမအောင်စိုးရိမ်နေတဲ့ကြောက်တုံးကြီးကိုမယူပြီးတော့ကူဝါကိုပိတ်ထားလိုက်တယ်။ပြီးတော့သူ့စိတ်မှာတော့မင်းမပြိုအတွက်တားကောင်လိုက်ပေးဖို့တွေးမိတယ်။ကိုင်လေတွေးမိတာနဲ့တွေးဝေးခြင်းမရှိဘဲနဲ့အမဲလိုက်ဖို့ချက်ချင်းပင်ထွက်ခဲ့တော့တယ်။မော်ယုံတို့လူစုကတော့တောထဲကိုပြန်ဝင်ခဲ့ကြတယ်။လမ်းကြောင်းကတော့အကောင်ကြီးကိုမြင်ခဲ့ရတယ်ဆိုတော့အဲ့ဒီညွန်ပြရာအတိုင်းကိုလိုက်ခဲ့ကြခြင်းပင်အစောပိုင်းဖျက်လျှောက်ခဲ့တဲ့နေရာတွေမှာချောက်ချောက်တွေ့တွေ့တွေဖြစ်ပေမဲ့လည်းနေစင်းသွားတဲ့လမ်းကြောင်းကတော့တဖြည်းဖြည်းနဲ့ရှို့တွင်းကိုဆင်းသက်လာရတယ်။ရှို့တွင်းမှာတော့တိရွက်တွေနဲ့နုံနေရှိနေတယ်။အဲ့ဒီဒီလမ်းကြောင်းဆိုတာသိကြလို့လား။မော်ယုံကတိရွက်စည်းတွေနဲ့နုံနေရဲ့အပေါ်ကိုဖျက်လျှောက်ရင်းနဲ့အဲ့ဒီကိုမေးတယ်။အဲ့ဒီကပတ်ဝန်းကျင်ကိုတစ်ချက်ဝေးဝါးကြည့်ရင်းနဲ့ငါလည်းအတိအကျတော့မပြောတတ်ဘူးမော်ယုံ။သူ့သွားတဲ့လမ်းကြောင်းအတိုင်းကိုလိုက်ခဲ့ရပါပဲ။သူကလမ်းမှာဖြက်ခွေသွားရင်တော့ငါလည်းမပြောတတ်ဘူး။မောင်ယုံလည်းစိတ်ပြက်သွားတယ်။တပြင်းကိုချလိုက်တယ်။သူ့စိတ်ထဲမှာဘာကြောင့်ရင်မန်းတော့မသိဘူး။အန်နာအတွက်ကိုစိတ်ပူနေမိတယ်။လောလောဆယ်တော့ခြေရောင်မှမတွေ့ရအောင်။ဒါပေမဲ့လမ်းကတော့ပြန်လဲဖို့မဖြစ်နိုင်တော့။ဒီတိုင်းပဲရှေ့ဆက်တိုးကြတာပေါ့။မောင်ယုံလည်းပျော့ပျော့ဆူဆူနဲ့အရှိကနေဥဆောင်ထွက်သွားဖို့ပြင်လိုက်တယ်။အဲ့ဒီမှာပဲ။ဟာ။ဘာတန်နေလဲ။ရှူကြီးရဲ့အတွင်းနေရာအနှံ့စီကနေချောတိုက်ပြေးလာတဲ့မော်ယုံတို့ကလက်ထက်ကတနတ်တွေကိုအသိကာရင်နဲ့တေချာနားဆွင့်နေမိတယ်။ဟာ?ဟိုမှာ။ကြက်။အရှိစီကတိတ်ရွက်ဆွေးတွေကစောင်းကြွလာပြီးတော့မော်ယုံတို့စီကိုပြေးဝင်လာတယ်။အောက်မှာပါးကောင်းနေရှိနေတယ်ဆိုတာကိုတော့မသိရသေးဘူး။ဒါမှမဟုတ်ပါးနှက်ပြီးတော့အတွေ့အကြုံရှိတဲ့မော်ယုံနဲ့အဲရစ်ကအဲ့ဒီအရာကအန်နီယယ်တွေကိုစောင့်ခြင်းလာမှန်းသိတယ်။အဲ့ဒါကြောင့်ပဲပြစ်မိတ်ပေးလိုက်တယ်။ပြစ်ပြစ်ပြစ်ဘယ်ဘက်မှာ?တနတ်ပြစ်တန်နေအဟိတန်နေစုညံသွားတယ်။တနက်တန်နေနဲ့တူတဲ့ရဲ့ရှိတွေကြားကနေပုတ်ကြီးတွေကခုန်ထက်လာတယ်။ပုတ်ကြီးတွေကထိုးဆန်လွန်းလာတယ်။ဗက်ဆက်ကမိချောင်းနေလို့အဆွေငုံငေါ်ကြီးတွေကပြူးထွက်နေတယ်။ကိုင်ကအမဲလိုက်ဖို့အပြင်ထွက်လာရင်းနဲ့ချိုတခုအတွင်းကိုဆင်းတက်လိုက်စေမှာပဲ။နားထဲစီကတနက်တန်နေကိုဆက်တိုက်ကြားလိုက်ရတယ်။အဲ့ဒီတနက်တန်နေကတင်းပေါင်းနဲ့လာတဲ့အပွဲကဖြစ်တယ်ဆိုတာကိုကိုင်သိလိုက်တယ်။ဖြစ်နိုင်တာကတော့အဲ့ဒီသူတွေကသူ့နောက်ကိုလာရင်းနဲ့တချာအန်နီရဲ့တခုကိုကိုကြုံနေရဟန်လဲတူပါတယ်။ကိုင်လဲအဲ့ဒီအဖွဲအတွက်စိုးရိမ်သွားတယ်။အဲ့ဒီအဖွဲကိုသူ့နောက်ကိုလိုက်လာစေဖို့အတွက်သူကမင်းမပြို့ကိုတောပန်းခဲ့ခြင်းမင်းအခုတော့သူ့ကြောင့်အဲ့ဒီသူတွေဒုက္ခရောက်ရပြီ။တကယ်လို့များအဲ့ဒီသူတွေမရှိတော့ဘူးဆိုရင်သူကလည်းငကိုဘဝကိုပြန်ရဖို့မလွယ်တော့ဘူး။ကိုင်လဲသူ့ရဲ့လုပ်ရကြောင်ဖြစ်တယ်လို့တွေးမိပြီးတော့တသက်မှာလဲသူ့ရဲ့ငကိုဘဝစီကိုပြန်ရဖို့ရရှိလာတဲ့ရှာရှာပပအခွင့်အရေးကိုလက်လွတ်မခံကျင်တာမို့တနတ်တန်နေကြားရစီကိုအလင်းမြန်ပဲပြေးထွက်ခဲ့တော့တယ်။မော်ယုံတို့အဖွဲကတော့ဖုတ်ကောင်ကြီးတွေကိုတနတ်တွေနဲ့ပြစ်ခတ်လျက်ရှိတယ်။တနတ်ကြီးထိမှန်မှုကြောင့်အချို့အကောင်တွေကခုန်ထွက်လာရင်းနဲ့အနောက်စီကိုလမ်းပြန်ပြီးတော့ကြာကုန်တယ်။ဒါပေမဲ့အကောင်ရေတွက်ကတော်တော်များဟန်လေတူပါတယ်။မကုန်နိုင်လောက်အောင်ပဲတည့်ရွက်ဆွေးဆွေးတွေရဲ့အောက်စီကဖုတ်ကြီးတွေကခုန်ထွက်လာနေစေ။တနတ်တန်တွေကလည်းဆက်တိုက်ထွက်ပေါ်နေစေ။ကြာတော့မော်ယုံတို့ကနိုင်အောင်မပြစ်နိုင်တော့ဖုတ်ကြီးတွေကသူတို့အဖွဲစီကလူတွေကိုခုန်အုပ်ပြီးတော့ကတ်ခဲကုန်ကြတယ်။လဲကြနေတဲ့လူတွေကိုဖို့ကြီးတွေကအလူရဲ့ဝင်ရောက်ကိုက်ခဲကြတယ်။လူတချို့ကတော့ဖို့တွေရဲ့ကိုက်ခဲမှုကြောင့်တေဆုံးကြရပြီးတော့တေဆုံးသူတွေကိုဖို့ကြီးတွေကဝိုင်းဝန်းပြီးတော့ကိုက်ခဲစားတောင်းနေကြတယ်။အသက်ရှင်ကြံရစ်သူဆိုတော့မော်ယုံနဲ့အဲရီတိုပြင်နောက်ထပ်5ဦးလောက်သာကျန်တော့တယ်။နောက်ဆုံးနောက်ဆုံး
มอยงเลยพวกเก่าเนี่ยตั้งแต่ไหนพี่เห็นเนี่ยน้าสาวยังอบย้อนไล่เด็กตูกูรายเลยน้ากูเศร้าหนิเด็กเอริมาเบ้ฮะเอริมอยงอ่ะชีกูตาเมย์ปีโร่ตั้งแต่ไหนพี่แค่หนิเด็กเอริกูพวกจีติเขาอ่ะเขาเอาลาลากูมีอะไรอะไรเอราจังมอยงเลยอบเห็นเนี่ยเอริกูพี่ปีโร่สวยไล่เด็กอ้าพวกจีเอ็กแค่มูกาโร่เอริเอ็งเล่ามังกูฮัตติตัวเลยมอยงอ่ะเอริก้าจีเล่จ้าตัวเลยดูริกาเล่ชงปวดด้วยเล่จ้ามูจ้าเป็นลูกคนเนี่ยเอริเชิงมาเบ้เจ้าเย่เจตุริยามอยงนุกูกุญีบอมยาเบเน่น้าวเจ้าพี่เล่ปีรอทวีกงจาเลยเอริย่าเอล่ะมอยงอ่ะเอริเอ็งเนปีมาตุริปีโซนีมูจ้าโซยมีรอลุเล่ท้าปีรอไม่ไล่เดง่าย่าเลยป้าพ่อพี่บุพวกเขาเนี่ยเว้ยลุเจ้ามาเอริเอ็งจะก้าจ้ามอยงเล่ตั้งแต่กงยาวปีรอพวกจีริกูพี่เล่พี่แค่พี่เน่ฮะจีกงมีมอยงเล่เช่นเช่นเมื่อจีก้าติกูเล่เล่บุข้าสิวสั่งไล่เดได้ไหมเลยฮะตัวบีจีก็ตัวยาตูเล่จ้าเซโนะพี่จ้าเกเฮเลตูบาร์เลยข้าสีมาชิมนีโร่มอยงเลยเอริเอตันเนกูสวยอยู่ปีรอพี่ยังเจ้าไล่เดได้ไหมเลยเอริเอตันเนกาเลยแล้วมังโง่ก็ไก่ขยามูจ้าด้วยเสียงตัวเกเฮรามูมิชิโร่เอริเอมาเฮโร่ดีรอทวดรอพี่มนีโร่ตูเย่กังเซนเซเมตีเจ้าลาบอบยาอาเมนเนลเลดเวกุยฮาลูจีเนมีบาร์เลยเจ้าเล็กขมยานเองเล็ดด้วยกูยานเองด้วยกูพยายามตะเขียนเจ้าตัวเต็มีบาร์มอยงโนกาพวกเก่าจีรีก็เคยลามเอเชงโอมยอเลยเนี่ยเอรินเนี่ยจะอู้กูจะอู้นู้เซบีโร่ยังสิริไม่ท้าเลยจ้าเลยตายไม่เลยเชงโตจ้าเรติโกสุญญาตันิโอดาจานียาบีโร่เก่าจีรีอาตัวก็เคยมุมชีตีรามูอันอ้อตัวจ้าเลยตัวนั่งอู้เลยยังเล่าหนิโก้พูดจีไรจ้าเลยฮะแต่ใช่เก่าอีเอริกาอันเล่นจ้าเยยุดเมนเองจีมาลาเรลูบลูกางจีอะพวกกางจีริวอเมริกาสวยกามิโรเอเวซิโอลุ่มเปียนี่เลยจะชูโรชงปวดด้วยดวงซิโออากงไก่เป่านี่เลยไก่เป่าปีนโอผู้กางหูตุยเพนาวีเน่นิมิโรพี่เชียเปียนี่พวกกางจีริอะลูบลูกางจีโอไว้โมมิโรไก่จ่าเลยตามเอลูบลูจีอะโรตัวไก่นี่เลยกางนี่ก็เพชาเจมพิวเวเน่มอยโนซิโกเปียวมิโรไก่ยันเปียนี่เลยกางนี่ก็ตาสวยอยู่ปีโรเพชานี่เลยใจปวยการโรจะโตกเปียนเทนโนลาเลยเก่าจีริยาเองอาจีมาดโลแต่ปะกาพวกเก่าเนี่ยเลยจีจวนยาพยาลายมอยงาใจเป๋กูจีเนี่ยตรีเว้นลายเอรีเนียกันเนี่ยลูกกินเนี่ยเนียกูตรวจตัวมาเก่าจีอาลุลเลสวานี่ใจไหนโนเบท่าท่าเอรีท่าลุยเอาพี่จ้าสุมอยงาเอรีกูทูบีโร่ชัวจีเอตเนียสิโอพี่แกจ่ายพี่โร่เจ้าดงทุกสีมาเอรีกูมีพี่พี่โร่ตุเล่กาเกยจูพี่โร่เอรีเอ็ลมังงาเทียกูตุเย่เอ็นยี่กูพี่พี่โร่สีนางพี่เดแต่ยังก็รอสีน้ำปีเด็กขามารอตรงนั้นอุเลยดูบลูกางจีเนอตาสาผู้อาวุโสจีรุยได้เปรียกชินเจตีเนจีเนจารับบ่มอยงเลยกางจีตัวเรศเรลังจางตังโอปีละเคเรกายการออตาสาผู้จีรุตุยคงอาจีเนยันเนจูดามีรอแต่ป่วนี่เดผู้กางนี่อะไรมีพยาลาเรแต่เช่นเช่นเลวเวนได้ปีรอกายเข้มูริโอกายเข้มสานี่อะไรผู้ที่ยัดตัวริยากายเอจูเทลาเรยีพยาจีโอป้าอ๋อกายไหนเนที่โอทำยังลาเรจารอไกลเลยพวกเก่าเนี่ยอพยพได้บ่เสมาปีรอไปอาบลูปอลาแม่มาตีเลยพวกเก่าเนี่ยจะพี่พี่เนี่ยจูปอลาหนีเลยไกลเลยเลชเจ้าซีซีนี่เนี่ยจีบีรอตีโซนี่เลยพวกเก่าเนี่ยเลยอพยพตาไปจะจูเก่าเนี่ยรอตุ้ยแต่จะเย่ตีโซนี่เลยพวกเก่าเชียงเชียงโอลุยเซาตงนี่จาเลยมอยงเนี่ยเอริการอไกลเนี่ยพวกเก่าเนี่ยได้เปรียกูเชียงเจ้าที่เนี่ยจีนี่รอเลยชีก้าได้เปรียกูไม่ปีรอจีนี่เสมาไปน้าก้ายูดีอาทัพปอลาเลยแต่เนี่ยเจ้ามอยงโนทให้เล่นเดจ้าเล่จีไรเดจ้าลาลาผู้เก่าเนี่ยช่วยเนบีนายเนทักการเนี่ยช่วยเส้นลานเนจ้าเลยเส้นลาปีรอเอาโกยาวเดจ้าเก่าเนี่ยตัวแทงโออุติปีรอลานเนจ้าเลยมอยงไงเจ้าบุเอเดมาได้เนี่ยมาได้ชูป้าดีเดคุณนารัวแต่ลุนี่อะไรเชมบุตรีเมียอาเกเรได้เนี่ยมาเดียวเอริกาคุมาเป็นตรียาตัวเลยเอริได้เนี่ยมาเดียวลุยามียาพิเศษบุเอริกาจะโคตรยาอยู่สองลาเกเจมีมอยงอ่ะตัวเลสาเบเอริทังอาเจ้าโบเอโกช่วยอยู่ไล่เดปีรอเทกาท่านเนมาดิชูโกทอปีรอเสนาจังโอมีดีไล่เดตรูเนมันแลมแกนซีโอยาวนี่เดพวกเก่าในทังโอพี่ป้าไล่เดทีเอ็มจีแย่มาเย่ป้าเกวทังอารอน้าสีเกวมาเดบินพวกเก่าโนดจ้าสีเปย์เวปีรอลุยเซงกงเนแต่ท่าซาดิชูเล่ป้าแลมปีรอเซนทัวกงเนตัวบีท่านเนมาเนพี่มีดากะมอยนุเย่มาพี่เกย์อะไรกระบาดเทสีกันีโอพีรอสุเร
ชอตายแต่ในสุญญ์สวาทรโปลาร์เจ้างวยเงี่ยนั่นอาตาสารีตัวนี้นะจ๊ะพวกเกาหลีอันยามีพี่เซียนลาจ้าเลยเอริชอบถูกพี่มาพี่ดอมเฮียเชนีโอต้องเดบิวต์เซนีโบมาตินอรามุมองยูเลปิโอปิโอสุสุเนเอริโกสวยจุลาเดเอริเชมาเบตัวน้ากูยาวนี่เด็กพวกเกาจะกางาตัวแตงกูเข้าเวรลาเลยมองยูเลช่างยามันเลยรอพาลูลูปากายามันมาตีพี่เนสเชมาเบเชนีลุยเปียนลาเลยแต่ตัวดูตะคุกับพวกเกาจีกูที่มันตัวเลยมองยูเลแต่ตัวดูลายาเลนซีโอจีลาโดแต่สีกางจีอาตัวซีโอที่เป็ดมีอุปาเรจีเนจีเนบิโรช่วยกับไปยันนี่ยาตะคุโอแล้วเนี่ยยอมใจยามาโรแต่บอกว่ามอยงูกูเอรีนี่อากูตัวสีลูเจมีแต่กูมอยงาเลยน่าเลยไรเดเอรีกูโจโจเอรีนี่อาสิวตัวสีลูนี่เลยพี่ลาลาลาตัวจ้าสุมอยงเลยเปียวเปียวสุสุเนเอรีกูสวยถูกเป็นมาบิโรแต่สีกางจียอมใจยาสิวพี่เกเรอนาคตอัตตาสาพวกเกาหลีพี่ไล่ลาจ้าไปเมลีแต่สีกางจียาจ้ากาเวมิโรฮันท้าทารีมอยงูเลยพี่เลี้ยงยาเกเรมอยงูกับไปยังบอกว่าจะไปเจมาโรชูด้วยมาตสีกองจีเน่พวกกองจีรัวเปลี่ยนแทนได้ใครเนจ่าเซเป็นกันมาจะกูยาวจานเน่เอริกาคุยบีรอเลจ่าตัวรามูมอญงเล่พี่มาบีรอทายเน่เอริสิ่งพี่ล่ะงาเย่หนูล่ะเลยพวกกองเนี่ยตัวมาสิ่งพาริชเน่เอริกาอัลลับยาวบีรอตรีเลตัวรอเลยเอริมอญงเล่เอริกูลงโนจีเดไม่ยาวลงว่ากูตรีเลตัวเกบีไอ้ด้วยมอญงเล่เอริเย่แต่กูเกิดในมูแต่การชี้อาชีกูมีส่งเปลี่ยนมือส่งเปลี่ยนลายไปรอเอรีเอ็คนาโกจิโกก้าวอยู่ไปรอท่านไล่เดไอ้นามารอตัวหลักใหญ่แบบกูมีนามูไปรอมาปีอยู่จะไม่ชี้เรื่องนี้เนี่ยทักหาตัวเราเลยมองยูเล่แต่จะพี่มีนอนลงสวามาโมไฮลาเลยคุณอาตาซาอย่างเก่านี่เนี่ยแต่ขยารักการจะจ้องอู้เอรีเอ็คนาโกจิโกท่านไม่รอพี่นี่อาการจะจ้องมูอาอินุยาเล่กงขันลาตัวขันซานี่อะไรไปรอลายาแรงอะไรเป็นสิโอเปล่าเลยไม่ตีบ่าวมอยงเล่เสียเทมาเอริตัวลุงเมซูยินีมีเดเอริมาเบจ้อยเหตุนี้อาซีมาสกังพยตันนี่ที่เป็นชาวเนริโกจ้อยลาตันนี่มอยงจ้าเลยอะไรตีชาสวาน่าเสียนจีโร่เห็นยังลาฮีฮะทำมกเยตเมสกังลุรีไล่ลาลาเบนี่เมมอยงเล่วันตาสวาเนติโกเรชิโยไลเดปีโร่แต่เป้ปีโร่โอฮิไลเดโอแต่จ้าตุสีอาเปซิโอจ้อยปีลาตันนี่จ้าเลยอะไรขณะจ้ามาโรฮะมอยงมอยงเทเนตได้ไหมพี่ลาเรตุริยาตั้งแต่เด็กก็ยังมีรอยยาวชีลาเรมกตัวพี่นี่เลยมกการและการทายาจีเน่ไล่ปาลาเจมีตัวช่วงปวดจูปีเจนี่เลยมอยงเนี่ยเอริโกจีบีรออันอาเต้นี่จ้าเลยจูดูดูปากเวทันจ้าลุไล่ลาเกจ้าละพารีพี่เกียร์เลยมอยงมกายังไม่ทราบเป็นมอยงกามีเลยทำไมมอยงอ่ะรอตู้เย่มีกันหัวเปลี่ยนมาพี่นายเอริตัวส่วนใหญ่จะดูการจีสูนี่เลยมกเอริกูเก็บโอซากะอันนี้เปียยามีเปียมอยงเยสกาจาหมอกาเลนี่เดเอริเอลมองาตุยริทวนีรากูยิงยาบิโรปเจจัดเล็บเจตวาบิโรปาลาเรลูรีเนวายมอเตซามิโรสกาชิอาซิโกอันนี้จะเปียงเกโรเรมอยงะหมอกตัวยาวลามูจาสกาซิโอชงโมสวานเปียยาวเคบีเอริกูรอตุยเยเปียงเดลิซิมาทาบิโรทายาเรโกซิกูปีเนทายเมเลกูเจนดีตรีมียาเตอูเอริปิโอเรทายเมอากาศนี่ยตัวมาเสียชินีเราได้รู้ที่มีเดเอริเอตโกลงอาพยานั่นนี่เดปาลาเรเสียพี่เจ้าทุบีท้าพี่เมลมาดูเจ้าไอ้ตัวเอริการอเสียกูตามูพิบีดอเลยตีเมชิเมอมาตียาวมอยงอารอเอริโกเสียปูซานเน่นับไปมาทายมีรอสาวนี่เดมอยงขอดันเนตูยับยันเดซิโอมอกาวิญญาลาเลยมอกการอมอยงยันนับไปน่าสีมาวันทันลาบีรอพารีพี่กี้อะไรมอยงมอยงเล่เอริโกซาจินิยากานีมอกกูเงยจีไลบิโรตะเพียงเด็กเชกูชาบีพิสิงอาลงโกตีเสพโยปยาไลจอยมอกกาเล่มอยงเย่สกาโกน้าทางปีเด็กขามารอฮะตะเคียวสุสุยยาจีดีจงเงยราเบมอยงอารออาจารย์อาลงโกตูเพียลูกแค่สามีบิโรสเปนีเดียวเล่นเนทูปาสกายมิโรเข้าใจดารีอาลงงาจาวพี่อะไรงาจาวบราวเน่ป่วยดารีตีกงจ้าล่ะไอ้ลุยรอมาด้วยเดี๋ยวมาหมอยงยาขมยาเจ้าสวีเมเลดิโอไล่ลาเรตุรีอาลวะเสดูตบอดูรูดิโอไล่แค่จ้าไปเลยมาบุงาตามาซีเซงเอบุสวยงาตาลบามาจีเกไปเนี่ยดิจวนสิวมาลาเกบุสวยอะคุลุพี่เสียเจ้ามุชิวดีด้วยงาตาวันอยู่ยามเอเด
จะเกลือดาแอนนาอุปยังยากเกี่ยวจามาโมโหแอนนาเนี่ยปัตตาเปียวจะคู่กูตีเกียบีส่วนเนาะอาทิตย์จวนนี่พี่น้องไหมมอยงานี่จวนนี่เลยมอการอมอยงูนี่เกิดหนี้เตียมามาตีเหตุการณ์ยี่แต่นี่เลยจะต่อเลี้ยวจ่าเรข้ามารอมอยเสียมาจะส่งที่อากูจุ้ยมีบีรอจู่เส้นสามีราชีเรมอยงานอมอกูเล่นมจิเจมเปียวเตซีเลียตาชินิโรเลยยับยั้งเตลีจวนมาเตซีตัวเลยแต่จ่าเรข้ามารอมอยงามอกูแทนที่ไรไปรอเห็นปารีเส้นสาธาเลยมอจู่เส้นสามีราแอนเอาแผ่นตัวเลยเตซีกังอ่ะพาลูกเมนูลาบิโรกุญยาเลยบ่งาเลยเอราวเวเส้นสานี่ละงาเทน่าเปียวยายเนาะเตซีกังว่างารู้เชื่อมรู้เทเนมองเนปเปียวกามามอยงเลยตุ้ยซาซาเนปเปียวลาเลยเข้าใจแต่เมตู่เชื่อมรู้บุลเลยจะที่ใจอยู่ซาธาลูกไม่ยาวตัวเจ้าดูสิคะเวมิโรพิเศษบุเรดีเด็ดเจ้ากูเลยเทตัวยามเอเบียท่านเองมอยอันนักอิสาวะบลูโลเมสกูราเลยมอเกะเมกงะมอยจวบพี่ข้าขั้นสิเลยกูเนท่านเองอันนักกูไล่ชาบูกามเลยเอริกาอันนักจะปูยจีนีเลยเอริตตาเกมะอันนักไล่ชาบูเลวสาวยามทีชินียาสุยโนเอริตตามาเป็นอารุตุสัชานายโนเมทีเนมอยงเยสกาโกมอกาเกาเนียปยาไลเดเอนามารอตรูเลสกาเปียวสูจิมปิวจารอเบเนยิงเตสวานเบเอริโกสาวจีนีจารอเรเอนากาโรกูเรมาไปแคนารามุลมยาวโบจูซาเนมีเอเอริเชมาเบเปียนปาซีอานิแต่เนจารามุนักโกไทเนียเลสิโกปีลาบิโรฮามะเบียเปียนไทเนบิโรเอเชียงสาวนีไลเดไปทาเรจาวดงเนโกป่วยมิโรกายเลกูเรโอเวงเกไลเดไม่เมื่อเปียวชาโรเนียมาเป็นเอเลียชินีเลยถ้าจะเอาไก่เลี้ยงใส่อีตัวบิโรกูเรียสิวแรงเงี้ยไรเดอนาการอกูเรียวเวียนลานี่เด็กไก่โง่จีบิโรเจ้านี่เลยไก่เลี้ยงอนาเนี่ยขลังแรงสีมาท่านจะไล่บิโรตัวเอกขนากัวทายาเรียวไล่เลี้ยงจีไล่เดตัวเอกเล่ามารออัตตาสาพวกเก่าเนี่ยไก่แข็งท่ารามุเส้นแผ่นแผ่นตัวริกาจะเส้นเส้นชวนนี่เลยไก่งาตัวเอกเล่ากับทายาเรียวพูดแต่นี่ไล่เดบิโรเจ้าตาเนยโกข้ามีบิโรเมียเล่าเนโกไม่เมย์ไลเดตุยเซ่เซงอารอไม่เมย์พิวจังโอตุยตอมีดีเดไม่เมย์พิวตุขอเกระมาดาบีอาซาตุยมีอารอไม่เมย์พิวขอบิโรตัวลูดาพิจาวตันนี่เนี่ยตีแม่พิวอันเล่าเมย์สูบิโรอะคุโรอาลงมาเกบีตุแปงขอเรไม่เมย์พิวโกตุยเอพวยกันลูสูบิโรไล่ชาจาเรชาจาเนี่ยอาตาซาเกาหลีเนี่ยจงบิโรตุรุดก้าวยาบีเอรีเก่าหนีจ้าตีดูเรียเลยตีก็มีเนียกูตาตุเกนายเงรีตัวจังลูเรตีฮาราโกตุลงความแข็งสานายอะกูไม่เมื่อเปียวอะไรตุเหตุกูเก่าแซมูจ้าดูข้ายาวยาบีเอจวนเนแต่ช้าตุเรียวทับบีรอดูข้าไม่ยาวสิจโนตุไม่เปลี่ยนยัยเลยนิวาซีรอตุกับบ่าวส่งเงบีไม่เมื่อเปียวเปลี่ยนปู่ยามีเอาเดตุไม่เมื่อเปียวเปลี่ยนปู่ตินเนกายเลยส่งเปียเชโกเปียตาสว่าชาบีรอท่านยากาหนีท่าไรเดบีรอไม่เมื่อเปียวเย็นนากูตัวไรเดแอนนากาท่านยากาท่าบีรอตุสิวลานี่เดียดสีกางจีจ้าเจ้าโยนเนมีเดทำไมเลยทำไมเปียเอทีเอาสาวนี่ไรเดโอ้ดูดีอะป่วยจีขันลายรามุแอนนาเลยเล่นเปียตัวมีเดกายาไม่เมื่อเปียวกูป่วยจีปีเอ็นเอามารอกูเย่เปียบ้าสิวจะเชนูปีทว่าเครอเรเปียบ้าสุญญ์แต่เนจ้าเมายอมมีกันเนอเปียวตัวยากาหนีเล่นนู้ตัวอะไรมาเรียพี่นี่อะไรลูกตีเจนซิงเนี่ยเพียงโอพี่ทวดจีไรเด็กขามารอฮะเอาเวสีกันเลยตามเพียงจีแตงโอพี่ลานี่เดียดสีกางจีตุยเอลเทมารอแอนนาโกป่วยจีเอตามีนายอะไรอพยาลูเรียวจีมีรออาลงอาตันนาจีโกอัตเต็งกายมีรอกางจีสีโอทูเชิงทารีอาเกะแค่จีอาตลาวส่วนกางจีลานี่บงอาเชียนพิวยันจวนมาพี่นายแอนนาโอป่วยจีลาบงเท่าอีนอพี่ลาปูเจนนาพี่นายเนมอยงาอโลจุยไลมีราเนี่ยชัดเจนแม่ป่วยตาเร็วเฮ้ยนี่เจ้าตัวมาพี่จ้าเนี่ยงาพี่ไม่ไปมาพี่จ้าบีรอเอเรียรับเปลี่ยนเดซิโอเปลี่ยนพี่ตัวบีรออาเทมาไอพี่นี่เดมอกูนู้ไลเดมอเปลี่ยนมาจะสีกางจีอาแอนเอาเปลี่ยนลาปูนี่ฮะมอกาพี่ดูพี่ดาพี่ตัวบีรออาเจนลูเลท่าลาเร่บีรอมอยงเนี่ยตัวพี่โอทักใครไลเดตัวจะเกลาปูร่าล่ะงาเราอโลเบยูซาเร่แชมป์ยูโบลาลาส่วนตัวนี้เนี่ยแอนนาโอคอลาเซียจำไม่ชิว
ตัวจีนเองมาเว่ยแต่สีกางจีอาสักแค่หน้ากูยาวลาบีรอเช่าไรเจอพอเอตาริการ่อกางจีโอตั้งนาติเนวันเชิงทารีแต่สีกางจีกางการ่อตั้งนาเนเชิงทารีตัวเดียวจะเชื่อวิจิไรเจบีรอตัวเอเลเทมาเอ็นากูอากูชาบีไรเจเอ็นาเลอากูยาวยาวเชมีมอยนุสิโอเจ้าอันเลอันเนปีเกเรเอ็นามอยนุน้าโอยาวเดคามาร่อแต่สีกางจีกางอ่ะตัวเอเลเนปากูอปโอกูมีอะไรเจฮะโอ้ยสาบยาตัวตัวลูดิอาลูอติชินิอาเบลูดิอาเล่มยาวไปรอช่องไปเรียปงเซงโกเปียวมูพยานี่เรียตั้งสี่กองจีจ้ามอยโนอันอาเต็นตัวรอเลยเอริเชงมารอไก่งาตัวเย่ดูโกยูไปรอเตต่างคงเทสีโกดูเท้าชาลายไปรอและจะไปกาเลต่างคงเทสีมา please help me ลูยีพยานไล่ดอเลยตั้งสี่กองจีอาสายพยานละจ้ามอยโนอารมณ์เลยอันโอเบนันพิกโกนอเลยตุสายเปียละเลยกูยี่ดาวละเลยเอ็นนากาไก่หัวจีเนี่ยน้ำเลยนายจวนเลยเยียดเลยมอยนูการ์โรมีมันตีกางจีโอตีไปรอน้ำเลยนายจ้าที่กางจีอาพาด้วยเจ้าสายเด่นเนี่ยเลยมอยเลยจะส่งเรียกกูจุ้ยมีละเดไม่งารูปย่อเราน้าเลยละไก่ยาอพยกางสาวลอยอยู่สายอะไรจะข้าพวกกางเนี่ยจ้ากันเนี่ยตุกเกจิบุเรตุยเมียววันตาอายาเนี่ยกางยี่เปียเลยถ้าส่วนไม่อาจตระเสียจะกางละถ้ามันหดูละทีเมกงมอยงาจะมีช่วยปีรอไม่ไรดะถ้าเมอกางจีอารอปัจจามาเมกงเขาเยี่ยมปีรอจุดที่อาเมกงเขาเยี่ยมปีเลยฮะฮึถ้าส่วนไม่อยากรู้บ่มอยงาจะเสกกางจีโอจีปีรอหลงเมอันอาเตนี่เจียงงาเลวปีรอตามเมียเทสีมาไก่เดียวท้ายสาริโอเยต้าปีนี่เลยไก่เยปีลาเรเจ้าหยาริโกมอกะมอยโนน้าเลซิโวอะตันทั่วปิรอผับยานี่เดมอซีกะทั่วโปลาเรซะกาตันนี่โอน้าทาวเยเนมอยโนกะเซมกาวผิเนยาเรอันนาโซเยเมยเยดามาชิเวนี่เดลูตาซินเซบวากะนี่อะเซตินซีเดติตี้โยซาตองปิรอญูโยปีซาเปียงเลตวาเรกายเยอะผิกะรออะลอมเมจีกวยเวก้าวลาเรเมตตาซุโกตริยาล้วนซ่อนนี่เดไตตะบายาลูติยาวเยซิกนี่คันซาเจยากะรอเมตตาซุตันโกอะเมียนเปลี่ยนจินซอเนจงยาตีนม้อကိုไล่ပါซีเนียนเนี่ยကဲဆိုးမှုကိုစက်တိုက်ကျုံနေကြရတဲ့ကိုင်းရဲ့အဖြစ်ကတော့အတော်ကိုဆိုးရွားလွန်းလာတယ်။အခုဆိုရင်တော့တနှစ်တောင်မှကြော်ခဲ့ပြီဆိုတော့အဲ့ဒီကာလအတွင်းမှာကိုင်းတယောက်ဒုက္ခမုံတိုင်းတွေကိုဘလောက်တောင်မှခါးဆီးပြီးတော့ခံစားခဲ့ရမလဲ။ကိုချင်းစာမိတယ်။ဒီလောက်တောင်မှအနည်းငယ်များပြလာတဲ့ကျုံကြီးပေါ်မှာအသက်ရှင်ရက်ဒီကြီးကအတော်ကိုမလွယ်ချောင်းကိုမော်ယုံတို့သိရှိခဲ့ပြီးလည်းဖြစ်တယ်။ကိုင်းကသူ့စကန်းကိုဝင်ရောက်တောင်းကျန်းစင်ကအဖြစ်ပြက်တွေကိုရေးပြပြန်တယ်မောကလည်းစဖက်ပြတယ်။အဲဒီတုန်းကသူကအကူကြီးတောင်းဖို့အတွက်ဝင်ရောက်ခဲ့ခြင်းဖြစ်ကြောင်းအားလုံးကတနတ်တင်နဲ့ပြစ်ခတ်နေတဲ့အတွက်သူလည်းကြောက်လန့်စွာဝင်တွင်းရင်းနဲ့အန်နာကိုရှာဖွေပြီးတော့သူ့ရဲ့ဖြစ်စဉ်ကိုပြောပြဖို့ခေါ်ဆောင်သွားမိခြင်းပင်ဖြစ်ကြောင်းအဲဒီတွက်သူ့ကိုအပြစ်မယူချဖို့တောင်းပန်ကြောင်းကိုကိုင်ရဲ့စာသားတွေရာတစ်ဆင့်သိရတယ်။ကိုင်ရဲ့သူ့ရဲ့စက်လုံးတွေကိုအဆုံးသက်ရေးသားလိုက်တယ်။မော်တန်ကနောက်ဆုံးစကားသံတွေထပ်ပေါ်လာပြီးတော့ငါ့ကိုကူညီပါ။ငါ့ကိုအိမ်ပြန်ခေါ်သွားပေးပါမမိသားစုကိုလွမ်းလာပြီ။မော်ယုံတို့ကကိုင်ကိုဂယုနာတက်စွာနဲ့ဝိုင်းဝန်းကြည့်မိကြတယ်။ကိုင်ရဲ့မျက်ဝန်းမှာမျက်ရည်တွေကဆူဆူနေတယ်။အန်နာကမော်ယုံတို့နားမှာရက်နေရကကိုင်ရှိရာကိုတဖြည်းဖြည်းနဲ့ရှောက်သွားတယ်။ပြီးတော့ကိုင်ရဲ့လက်ကြီးကိုထိကင်လိုက်ပြီးတော့သူ့ရဲ့မျက်နှာနဲ့ထိကပ်လိုက်တယ်။အန်နာကကိုင်အတွက်စိတ်မကောင်းလွန်းလာတဲ့အတွက်နှစ်သိမ့်ပေးခြင်းပဲ။မော်ယုံတို့ကလည်းကိုင်ရဲ့နားကိုရှောက်လာကြတယ်။သူတို့ကလည်းအန်နာနီးတူပဲကိုင်အတွက်စိတ်မကောင်းဖြစ်နေကြတယ်။ကိုင်မင်းကမင်းစိတ်မကောင်းမဖြစ်ပါနဲ့ငါတို့မင်းကိုကူညီပြီးတော့အပြန်ကိုပအောင်ခေါ်သွားပါမယ်မော်ယုံကကိုင်ကိုကတိပေးလိုက်တယ်ကိုင်ကတော့မော်ယုံတို့ရဲ့နှွေးထွေးတဲ့မေတ္တာတရားကိုခံစားမိပြီးတော့မျက်ရည်တွေကြားကနေခေါင်းကိုအကြိမ်ကြိမ်ညှိပြနေမိတော့အဲ့ဒီညာမော်ယုံတို့ရဲ့စကမ်းမှာကိုင်နေခဲ့တယ်မော်ယုံတို့ရဲ့အေးခဲလာတဲ့အတက်ရဲ့ရာသီဥတုကိုအန်တူဖို့အတွက်မိဖို့နဘေးမှာရှိနေကြတယ်အန်နာကတော့အဲရီရဲ့နားမှာလူနာဆောင်ပြန်ရှိနေတယ်အခုထိုင်နေတဲ့နေရာစီမှာတော့မော့ပြောကိုင်းမှာရှိနေတယ်။မော်ယုံအန်နာလည်းပြန်ရောက်ပြီဆိုတော့ငါတို့ပြန်ကြတော့မလား။မော့ရဲ့အမေကိုမော်ယုံတစ်ချက်တွေ့တွေ့ဆဆဖြစ်သွားတယ်။ပြီးတော့ဟုတ်တယ်။အန်နာလည်းပြန်ရောက်ပြီဆိုတော့ငါအနေနဲ့ကြံရစ်တဲ့လူတွေကိုထပ်ပြီးတော့အဆုံးရှုံးမခံကျင်တော့ဘူး။အစားဒီခီးအတွက်ယဉ်နီထားခဲ့ရသမျှောက်ဒီရရမဲ့ယန္တနာတွေနဲ့အစားပြန်ချေဖို့မျှော်မှန်းခဲ့ပေမဲ့လေ။အခုတော့အဲ့ဒီအရင်းနှီးတွေကိုရေစုံမျှော်ခံလိုက်တော့မယ်။ဒီတော့မနဲ့ပြန်မနဲ့ကိုငါတို့ဒီကနေပြန်ကြတာပေါ့မော်ယုံက
ตู้เย็นนี่เกเรงวยเจี๊ยดกูส่งช่วงแค่มีรอบเปลี่ยนยันส่งเปลี่ยนลายเด็กเอรีมาเบอป่วยเรก้ามาเดินสุดเรตัวจู่ๆเปลี่ยนลมพิษเตียวมอยไกโอ้ไกงารู้สักแค่หัวเงาวะจ้อเนี่ยรู้ชอยอป่วยเด็กป่วยไกเห็นหน้ากูไล่ตัวจ่าเลยเอร่ามันเนี่ยเด็กอาตัวละตู้รู้คู่ที่เปลี่ยนมาลาจ่าเดียวงารู้ตู้รู้สองตีเน่ฮะเข้าตาเบงารู้ไม่เนี่ยมีเดมาเดินเหยียดสักแค่จ้ารู้มาหมอกาเลยจอรูตรียามีเดสลับไปรอหมอกาจอรูตัวละมันน่ะไปแล้วกาโอ้ฮัลโหลเนี่ยกูดีเปลี่ยนไม่เอาตีละบาลีตรูจะเรียกกูดีเปลี่ยนไม่เอาตีบ่งเท่าไหร่เนาะตรูเรียกจอเนี่ยมาที่กูกูพี่เนี่ยวิธีเนี่ยมาตรูสู้ยังเนี่ยมาดูดีเนี่ยตรูเปลี่ยนยังไม่เอาสังจีไปรอไม่เอาไอ้เนาะมันแน่ใจไม่ยอมกาไล่ชามาพี่เมย์และชีเอริกาเลยตรีมีอาเดียวมาตู้เลยสิปูเลยมายองาจุ้ยสายเนี่ยเปียวเปียเนี่ยตัวปาลาเลลูรีอาลงโอเซปูนิมิเดตัวพ่อแม่และชีเอียกาโตโกย้อนเนนีบิโรอาลงปังเซียดาชิโรเรจงจีอารอเทมเบทาราทัดามาอันนี้เอทูเปียวลาเรเอริมาเบฮะบาดานีเลจงเย่เทมเบซิกาเนปงตีแต่จูตัวรู้สิโกเปลี่ยนเลยนาเรมอยนุกาเอริแต่จังอันอ๋อคงจาเรกายงารอปงแตงโกจ้าไลดานเนยอดีเอชูชูชาชาพี่บิโรทอดตบงทาโรเรเอรีเชียงอาจ้าหมอกาไก่งูไก่พับพี่ลุเลยหมอกี้เมจ้าไก่งาตามเมียนแท้สีมาท้ายตาที่กูยีพยานอะไรไก่ยีเรศากูหมอกาพับพี่เรศขามารอเฮ้ตาตาตาส่วนจอรูตัวเรียพันนาราบอกเขาละหมอกี้เมียกูไก่ยาเขาหนีพยานปีรอสากูเสียยีพยานเนี่ยเฮ้ตาตาส่วนงารู้จอรูตัวเกี่ยมาพี่เมย์หมอกพับพี่อะไรไก่ยาพับพี่อะไรไก่ยาดูยายหนุ่ยจ้ารู้พันนาเรื่องมาจากเกมาตัวว่าจ้ารู้ยิบปูโซโรมาเรื่องคู่ปงแตนหนุ่ยลุยยายเนี่ยยิบปูโซเรนี่ยานี่จ้าอย่าร้ายเลยมอยงารู้จ้ารู้ตัวเกจ้าจูอีลีตัวจ้าร้าบ่คู่เบตัวจ้าจูมอยมอยว่าลูกเปียโนน่าชีตีเจมาไก่ง่ายอยู่ที่จะทำไปรออาหมาดูเรศิโกเปียถั่วตัวเกบีเฮ้ไก่จะรู้ตัวจ้ามอกาสู้ยิงสวานิแล้วเอาไปเมลีไก่ง่ายอาหมาดูเรศิโกวิญญาณไปรอเปียกเวตัวเกบีเอริมาเบมอยงะอาลงเบลันนัดเขยันอภิษฎอยู่บีรอจ้อเนี่ยเวนจ้าสุแอนนาเนมอกมีโนเนี่ยชาตงยาวกาสักแค่มาเบจังเงบีรอเอริโกสามจีนีเบบะมอยงะอัลูพี่อบีรานเนตุยเตสีโกตัวบีรอลันนัดเขยันนี่โกยูซองไลเดสิเทมารอกายพี่อตโลจ้อโจเปลุยายนีสีโกชินีบากาเมียมากาเกเซเมลุส่งพี่ชาเรขณะจารอมอยงาลันเนี่ยเขยเนี่ยเปลี่ยนเส้นปีเดียขามารอเจ็บปีหัวทั่วเขยเลยปีรอตัวเนี่ยจูไล่ป่าเรตุเรโกสร้างสายไล่ปีรอจะเอาจามารอลูซงเกบีกังโซจะมีเด็กโอซีเนี่ยจูเตสีโกวิญญาณเขยจารอเลยเนี่ยเมาเนี่ยมารอลูยายหนุ่ยกามีโดมีโบรีเลี้ยงเอามาก้าเขาหนีจารีตัวกาโยยาจะเลือดคู่เพี้ยชิปูโซเรพิมุโกอเมียลูลูเดจารีตาขาวจีเรียเรเชนีตัวจ้าสายจาวาเปียวเรเชนีมายาชิลาเรตาขาวนี่โกชิปูโซเดตตากองสุราการอลูตารีเลป่าวเนี่ยเอริลูยายมิวเนสุการอเป้เชเป้กาลาเรกาจงสีมาชินิเกเรมตีบ่าวแต่ชาดอลูตารีโกเลตรวจตรวจมีบุกเกลาเรตาจางเลตรวจเยลูมิวสุโกตาอเมียวเนลูตั้มแบบีรอตรวจโกตรวจเลนเนปยาเยตารอเรพีขันยูบีรอแต่ชาลูตารีโกตากองลูตาตั้มแบบเจจารีจะขาดเดียมาตรวจตรวจตากองชามยาเจเป็นเลเรมายาดีอุรุสุยาเจโนโกจงเกเรสุยโนตัวกูกระเดนนับพี่อาศัยสูเรลูยูซาแต่ปีรอนับพี่อาศัยสูพี่สีโบจักกูลูมิโอสูเรียกลิงเงชีเรลูเรกาเมนับปีรอชิปูโซเรจักงจีเอชมาซีซีเนียทูเซปีรอนับพี่อากูปูเซปีรอนับพี่อาซาตงปีเรลูยูซาเรเชมารอเจียนเยจจุนเจนิโอตัวลูดูซูลวานมีรอซาจาเรอะกูเลตัวกาจอดูกูแฟนซีนางเอเรไอจวัตตัวกานับพี่อากูปูโซเรป่วยกูเจ็บปานิจาเรจอดูอารอเสียงยาที่แม่มีรอตีตูตีจ้าพี่รอจอเนี่ยมาโจตาแต่ฉันจังเลยตัวกูเลยลุยไอ้หนิกาช่องแก้มมาพิวนายเสวด้วยเสียชีเรสุดเดียวเนี่ยเลเวนซิโอทุกเลยเอรีสุเยเสียจ้าคู่จอรูการอเล่าชามียาทงไทยมูไม่หนีเลยตัวกูเจ้าไหนยาจีตคู่สีมาจอเนี่ยเต้าพี่รอทารีอาลงไม่เจอละจ้าลุโอจีเอชิกาตามวยกังสังกูสังทารีตัวการอโอแต่ทับปนลายเอริโอแต่สงมารอลูยายนุกาก้าคงจึงโอเยตละจารีปีรอนี้แต่สวาเบจันเนจารีเอตุกาสลับปีรองารุอปานนามิงโอปูโซมุซาเตนจามี
เอรีโอดันส่งมาโรลูเอาจีเรกาลูชิอูลากาจอรูทังโอตัวบิโรสวยอยู่บิโรมาลาเรบิโรจอรูกูชิปูจอเรจ้าพยาจีเอทมาเปลละนีทานิเต็นทาไลเดจอรูกาโรเจ้าพยาบอเตมีเรคามาลูยันโอจีอาแตมยูซงเนอเฮจาเรปงหนุยตีบิโรกาคงจาเปียเนอแตนจาบิเรคามาโรก้าวสั่งพิเตตัวเจ้าพยาจีเอทกูเตลไลเดบิโรงารูอกุลูปูจอโลอปานามียาเซจีนเลเมเอ้อกูโลต้ากองมาเสตานายเมเนงารู้เยต้าทำไมอยู่ตาเสตานี่ยาร์เอกูต้ากองเสสิโกเสตานายเมอะพานั่นเมจีเน่เลยเมตูเปียวเรศกาส่งลีได้มาเอากาลูโอจิการอดตะเคนเนอโอนีรอเรเอลูเยน่าเสียเปียวเรศกาลีการอดกายงาตัวกูวิ่งเอาตะเคนชิงอะไรป่าวเวเนตัวกากายเฮตะเคนโมโกอะพานั่นเมงาต้ากองเสสิมาเสตานายลูตัวทั้งกูกายงูลายเอาปีรอดตะเคนสีเรลูเทนชินีจาร์ไอ้ตัวเล่อกูเสตามูจ้าตัวอ่ะกายแต่ใครมูกากินโลบีโลพยจ้าเนจ่าเลยลูโอจิกาไอ้ตัวพยทมยาวจะเข็นเนี่ยเท่าแค่เนจ่าเซ่ก้าวสองเยสกากูแต่จ้าพยบีเด็กกามารอตัวเย็นเล่นเนปกูเนเบสิโอชาไลเดตัวเย็นเล่ชาไลดานเน่ลูยานี่ลูโอจิกาเนี่ยแต่ตัวเลยก้าวสองจีอาเล่เจ้าสองจีตะคุสิโอแลนจีไลเดไอ้เนี่ยมารอติดตาเต็มบ่จูจีสาวกายมีรอยเช่นนี่เด้ตัวใจลาเรลุนเอูอพันนั้นมีวัสดาบุเมโนดาวันปีไลบีก้าวสองทางาเมียรานีฉันนี่เรลุตัวจีนอูการอเจ้าพยาทศิกุตตัวเรจอดูนอูการอมูเวไม่หมอนิรามุตัวกูตัดออกมาไม่ตีเวเนนี่เรลุนเอูเย่ละกาจูจีเรปูยังไรตาเนเจ้าโดนจีตกูอาไอลุจีนอูทางอูพยังเวลาบีรอสงาจีฮากูเชียนเพียนเพียนเนที่มันตัวเรที่มันขยันตัวกาเลลุยเซนทัดตัวเรลุยายนี่ก็ยอดเยี่ยมพิพิลาเรพิเศษงูอาลงเมนทับปีรอจีเนจิมาเวตัวชี้อาเนียสิโกแม่แม่เอเยจิตกูกาเลมีสวาเนคงเวนลาเรอาลงมาพิจารณ์เนตัวอพันนั้นมีกามหัวพิจารณ์ปูโจไปโอลายเอาแต่ใครเดือดว่าก้าวสั่งลูเดตัวกายาอพันนั้นมีกามหัวแม่ตีเลปีรอพิจารณ์ใครต่อเรลุยายนี่ก็มีอุตมิวินเอกลิงเอตชูกาลเวปีรอเจ้าเนี่ยเอาจ้าตาลูกอายาลันเนี่ยกูสวยกายมีรอกายโง่ได้ใครบุอาเท่าจ่าเลยกะเลงเงรีเนี่ยมีอุตมีรีการอเจ้าตองจีเอามาชีเดกูเรียกูเป็นพี่กูจ่าเลยกายงารอเมียนเมียนเดียลูยายเนี่ยโอ้ตัวเอ็ดจีมาเลยละจีรีเนี่ยยายปูทูเจนี่เลยไอ้ยายขยันตัวเรียรอรีสินแทกกูจ่าลาบ่ทายเมลูยายนี่การอน้ำมันสูกายโง่เจ้าเกลันเดียมีรีเนี่ยพี่แค่จ่าเลยไต่ปวยการอนับไปสลงอาใต้เสื้อผ้ามีรอใต้เนื้อจารามุเจนเนบีลูยายเนียพิจักการอการเป่ามันเตยอการเหตุใต้ใครมุการอลูยายเนียปอกุเตยเอาใจมอยนุเลต้อจวงงานเนบีรอมีอย่างจวงอาศิโกเตยแต่พี่ลานิจาริมาจาวาวตัวเจ้าตองจีเชี่ยสิวยาวเคริเดี๋ยวเจมีมีอะไรมีเวงการอการเนี่ยลูยายโนเจนเนตเป่านิจาริแต่ป่วยเนบีเจ้าพยาทศิมารอจอดูกุจอดูเลียจวงอาริงารู้วิจารุวิมีอันเนี่ยมาจีเนี่ยเนี่ยก้าจอรูยังส่งวิ่งเกจ้าบ้าจงเนี่ยเจเนี่ยตุเรียวขมยาโรกาพี่ไปบ้าเมจอรูละเทียบีสรานเนี่ยอาลงเมพี่อันช่วยจ้าเมพี่อะไรอยู่น้าเลวายเนาะน้าเลวายถ้าส่วนเลวิ่งจ้าสุมอยงเลพี่พี่สุสุเนี่ยเชี่ยส่งงานเลพี่ช่วยตัวเลยตุเย่ละก้าตั้งเนี่ยกูเลยลุยันนี่ทั้งกูทุ่งเชียงบีรอมังคลกูนี่จ้าไรเดมอยงทั้งก้าตั้งเนี่ยพี่แต่จ้าหันเนี่ยเจนลุรีก้าเลตั้งเนี่ยเดียวพี่แค่กงจ้าเลยตนเนตเนียตโดลงงเนยตัวเรลูยายนี่ก็เลยเลเลเปียวๆบ่ทั่วปีตุริยาทั่วปีจ้าเรทั่วปีละตุริโกรอกายงาญูจีซวาไปไล่แลตะเพียนี่เดมอยงนูก็รอญาญูไม่ชี้จ้าเรตุริโมจอรูโกวินเกไปรอมาร์ตินโกมะทิไกมะไตไกซีโบดากาเปไปนี่เดมาร์ตินเนอป่วยก็รอจอรูโกวินเกเดจอรูโกละเวยาชี้เดคามารอทั้นปูปี้รอปี้ถั่วลากุนเนมอยงนูนาโกย่องลาปี้รอมอยงยาบีเปลี่ยนทัวร์จ้าสุมอญโนเลเอรีเนียกันในทัวร์ยังเปลี่ยนไล่เดกายายอตู่ไล่ลาเลยเมตู่ท่าเกลัยดอขณะนี้อมอญงารุคุณาเจ้าโดนีนามาสิ่งนี้ด้วยเกลเอราตัวอยู่จามีมาเจเนตู่ไล่ตัวตัวจะอุกาสู้ลาเลยมอญโนเลขณะตาเส้นซาไล่เดก้ามิเลดูยายเนอกาเปียปีเดตัวเปียปีท่ามอญโนกาเลคุณาเจ้าสาวอีแถวเปียเวนตัวจ้าเลยปีรอเมียนเลยเดียสิ่งโนเนอกายอยู่จ้าเลยเอริเชิงมาเบ้เจนสูบิโรเจลองลาเรโมเชิงแตงจิโอจ้าเลยยาเรโมเชิงแตงจีเนี่ยดูตัวปกุอีสเตโมยีจะเจนเจนียาจะพยอเนี่ยจ้าเซนลาโรเรฮะ
มองไหนมองไหนลาวิเฮเบียจ้าเฮเบียจ้าเบียจ้ากายเกี่ยวมัวเตะแทนสวานียาต้นลาเรมูจูเลียซีเรียจังแบบเปลี่ยนเลยลาเรลุยายนัวเลยละก้าวมอยนัวเปย์เลยละก้าวกายเลยละก้าวอาลุงอาเยี่ยวเตะเปลี่ยนลัวกูจ้าเรก้าวขึ้นจิตกุลว่ามาไม่เนบีรอเลียเปลี่ยนเลยขัดแทนสวานได้แค่ลาเรมอยนัวก้ารอแต่บ่าวเจ้าจีเอจีมาเรอินอาโกอันจูยเนสักแค่ชีอาโกอูดีบีรอปีเกจ้าเรทำไมเลยซีลงมือมาเปียบยาเสบอเช่นเช่นพี่มาบีรอปีนี้จ้าเรทำไมเลยมูเรลีเรมาปียาเรเยบีโมพี่มาจนลาอุบอโชเลจ้าตุเรกุเลสเวทุยาราจมิโอจอนเอ็มมาจูโกเวทุยาราการจะโพโมตายวิสุรอเรมูจูปีแต่เช่นเนจูมายอนุสีแลนจังมาสีเรติเป็นจิตเป็นงาโรโมจูที่แม่บีรอมีบารียาปากเนปีบีรอเลจ้าตัวเรแต่เป็นเลจ้าเรตรีท่าจ้าอภัยเรกาจะส่งที่เอาเย่โอเดนทำไมเลติพวยลงแกงก้าวลาเรแต่เป็นจีอารอตรูเนนิกเกสวาเลจ้าแค่ไปเมเลจะพวยลงว่าที่ใครเตะดูมือชีช่วงพอดีเสียงดังฮะพ่อมาใครพี่ลานี่เดเลี้ยงจะเจ็บเยมามีลายอะไรกันงะตรูชี้เอาพี่ลาเรมาจามีเวตรูน้าหูกันยาวแค่เดยาวเชมกันงะจกเนมแม่กูตู้แทงกูเปย์โบแล้วชี้อันเนต้าหนอเรมอยงาเลกันลบยาลากูเชเชนน้าเลตบอปาบิโรจอรุนอูกูกันแทงกูเปย์ไรเดกันงะจอรุกูตู้เย่ปะคงเตซิโอแทนเจนไรบิโรพี่รอแกงจีบะซิโออูดีบิโรตเชนูพีถั่วตัวหนอเรมอยงูเลจวยขอเสียลูมชิโรรามูลุลแลสวาเรกันพีถั่วยาแลนจองไตกูอเมียนซงพีเกจาเรฮะสแกนชีอาตอมเยนาซียอกมาร่อมอยงูอั้นอ้อตัวเรสแกนมาชีเรเตรีอาลองอะมองดาเยตักไกมูแดนจาวตะกูมามชิโรเอรีเนียมาตอมเยนพูพุยตาชิโรเรมอยงาเอรีเนี่ยอันนาโลตั่วซงเยตวาบิโรเฮอาลองแม่เอริโดไล่ชายาพี่น้องดูจวนุขว้าจ้าสุทุชามูริกาเลชินีเดแต่เกิดลีบีเนียไอ้ยาจะแพ้เทสียานีแต่เกิดดามฮอบเบเนลีบีไลนีลูเจนเจนแต่เกิดเนเจน่าพี่รอดเกลูมองนายแต่เกิดมุกาเป็นเลี้ยงมาตายจีแทนียามีอากูรอเป็นเลี้ยงอาปงแม่ใจแม่ยิ่งแต่พี่รอมองนู้เลยมูจูมองนายหนุ่ยจ้าสีกาเนตามีเดชาวกูพี่ลาพี่รอเอริโดกูชาพุยนิจาริฮะฮูมาไกอภัยเรื่องการจะส่งที่ยากะเป็นเลี้ยงสีกูจีบีรอและยูทูปยาเลยฮะกายงาจอรุนอุกูทามีรอตัวสีอากูพี่ลานี่เลยตัวเย่ละเทมาเลยเอาเงินเนี่ยเท่าทารีเท่าทารุปาลาเลยมาจามีกายงามอยนูน้ากูยาวลาบีรอกายมอดูพี่นี่เลยมอยงากายงูลอร์จีพี่มีเลยกายงามอยงเย่สก้ากูน้าเลยจ้าเขาหนีพี่เลยพี่รอจอรุกูมอยนูจังกูเลยเป็นพี่เนี่ยน้ามารอเอรีเนียสิการีเล่าทั้งหมดตอนยังเปลี่ยนไรเดเอรีมาเบเป็นเลสิการีตัวชี้อากูลานี่เดไม่ยอมจับยากูเล่ามียาเดมอยู่น่าเล่ไรปีถ้าตัวต้องพิวนี่จะเชื่อพี่เมียเยสิการีไม่ยอมเหรอฮะเอร่ามอโรเบตัวมียาเชื่อพี่จะมอยู่ว่าอลูพิวบิดอตัวเย่อูกังอาจะมีกูชูบิดอหุยยันพี่เรเจเนลูริกาเลยเอลูไลป้าลูสาวจาเรมาจ้าวเอาเมียเย่มอโรบอกกับตัวชี้อากูทุสายาเรมอยู่ที่ไหนได้ไหมมอกะเมียยิ่งกูมามีรอตัวกูลาขอเจมิเฮ้มอยู่มอกะมอจอบกูคงจะเส้นอะไรมอเอริดูรอมอยู่งายามาใส่มอกูไม่ได้ตัวเต็มมอสิวจะพูดแกบีบีแกเจมิสิวมอยู่ที่อันนี้เมียทว่าจ้าสุที่จวงมาเก่าที่สิจวงจวงยังเปลี่ยนไปมาป้ามองได้มาไม่สิวมองนายที่จวงจะคุเรียมาไปได้นี่ละฮะมอยู่โน้ตเพื่อนอันอ๋อคงจะอะไรอากูได้แค่นี้เดี๋ยวเปลี่ยนแทนอะไรไม่ได้โมนัยอ่ะจงจีตะคู่เดี๋ยวสีมาเปลี่ยนนี่เลยสบายละพระเจ้าเลยมอยน่ามาเนี่ยมีอามาจุยหนาวเอรีมาเบเจงเนี่ยเจลังอะไรไม่จูบเปลี่ยนจีเนี่ยจูมูรียาเนี่ยกูว่าจะปูบีรอเตะแทนบีรอจวาต้นอะไรเก๋เก๋เก๋อาลงเมตจ่าตจ่าเฉยไม่ชีรอจวาเนี่ยคว้าจ้าสุมอยเนี่ยได้ต้นแต่เนี่ยจูอาลงเลยมอจูบกูเนี่ยเตะไรจ่าเลยเฮ้กายกายอาจจะลงไม่ยาลาบูแม่เนลีบอมาลูอ่ะตรงมีอันนี้บีถ้าบีรอกายเหรอจีมาเรขนาโกจีตาแต่ไล่ไม่สวยมอดอบลียามีอุตวานายเนกายงาโรตโรโกอัตนาขันเนมีวันนี้เนจีนี่เลยมอเซซาบ่าวกายจะไปลุล้มเลยมอเลไปลุล้มยามเลยสุราอุมตีไปเนชีนี่เลยเอริเชมาเบลีบีนี่ก็ปูบีรอเปลี่ยนแทนสวานีแต่ขันลาบีเนกายงามอยนุเจียนี่บงโอจีบีรอตัวเย่เสกโอช่อชาไลเดตัวนี่เกย์ส่งพี่ไลเด
กายงามอยงโอเอรีจังโอเล่ห์เชียเนียเปียวเปียวอนาโกเล่เชียตัวเร่เฮ้กายกายเนียวมอยงเนมอรัวกายโอเล่นก่อเร่โมดันลีเดนจาวกายเมจาวมอยงอ่ะมอโดบอบอันเนปีเซนไลเปียวกายเอ็นอาโกปีไลเปียวชีมาเปียไลเดกายเอ็ชีเล่เนียเดนตัวเร่เนียวงาเซนซาบิอาซีมอยงอ่ะเปียวเปียวสุสุเซนซาไลเดเอรีมาเวตัวเย่เมียวงอ่ะเป็นเล่เปียมาเมียวนี่เร่ติดตรงตัวตะคุกูมีไรมีเลยมอยงเย่เขาเนี่ยมาอาจารย์ตะคุยากันเลยยาบีกายมีไรกันลูกยาบีเอริอาหน้างามันนี่เราจ้าบีเจมารอมอยงนู่เย่มอดอโบลียาจ้องสีอันนี้ผ่านง่ายเลยมอดอโบเย่หน้าสีมารอจูดช่างหัวตัวเดียมีรอเอริจูเย่พยามารอไก่งาจูโก้ไก่เสียบีรอชีเรมาโกโก้มีอบีรอไล่ปากให้เลยจ้องจีสีมารอมอดแต่เลี้ยงนี่ก้าตีแทนนี่เจ้กับเจ้ยาบีชัดจ้อมอยงนู่เลยเต็มหัวโบยาวเก็บไปกายงูเลยดูข้อสาวนั่งเกเรอแต่ชิ้นเย็บยันนั่งเกรามูอาลูวันตาหนีจาเรมอบย้อนตัวไปคนหน้ามุดแต่ลีบีนี่แต่แค่มัวจงเย็นนี่จะไว้มาตาแต่แค่เนบีโรเต็มหัวเสียนี่ยามารอมูเลยเกินเซมิโรจะแก่กูทุ่งแสงอะไรจะสีจงจีไปมอยงเย็นจะก้าวแต่เนตูเต็มหัวจีอารอเจ้าสู้กูเปลี่ยนเจมิโรทักวายะสาบอยู่ไปเต็มหัวจีอารอจะสีจงจีโอจ้าข้างเงยไปเต็มหัวสาดินทักวารานะมอยงาเอริโกตรียาลามีบิโรเตมอยาชีจังโอตวาบีกับเจเอริโตบะมาเลตูโรเตมอเยซิกุตาเคมาท่าท่าเลเจซูเตมาเลกับเจมอไก่ตัวโกเนียชาท่าบุเมียซิเซนปีไลบะงาเอริซิโอตวาเมมอยงเลมอโกปิโอปิยานะชัดเจเมซิกุตาเคมเบโกทักเคไลเตซิกุตาเคมจักาโกป่วนไลจานะอะเทมาทายนี่เดแอนนากาท่าลาบิโรวันดาไอฮาเนพัดลาเรพี่รอเมียยี่เรจ้างูจุยพี่รอเชพี่ลานังเกล่ะจะมาตีวันตายมอยงเย่จะพ่อพาพี่ยี่เนี่ยงูจุยนี่เรอแอนนาโกมอยงเล่ไล่เต็มเปลี่ยนไปท่าแกมีเรตุยเป๋เป๋ยังเวสีมารอมีมตีเรแขนสามูเต็มอยู่เอริแขนสามูมอยงจะจ้ามาแขนสาลูถ้าจ้าแอนนาโกเป๋โกตาจ้องเป๋พี่รอเอริชินิโอแอนนากาตุยป้าพี่เทกาเมียยี่เรโกตบพี่รอเอริทังโกจีบีจูบมามูรีสายวารงาตูตรียาลาดีชิโอมีเรปีโอตูเปียมีโอตรีเลตัวเปียเนมอยงาอปาวลักนามาปยาดีเรเอริเอเจมายโกอามียาเตเปียงโกชามีเรงารุตูอเมริกาโอเปียยาวเดทีดีไดเมชินีปีโอดีเดชินีมาซูบาซินีลูซูดาวยาโรเมมอยงาตูเยลักนายโกตเชจีไลเดอเชงารอนยาสัตนายดีดีเกอานาเอริโกเสียไปแล้วสาวจีวีบ้าโกเต็มอบมาไกลตัวจะคู่กูซีเซนไปแล้วไหมมันแน่จะมาจะเข้าเปลี่ยนลากันไหมเนาะเชียนเป็นแม่ในวีอาชีอ่อนเลยน่าอยู่บ้าเนาะอาการในการนี้มอยงทักเกเรปีเองกงเป๋ซีโอทักเกเรกงเป๋ซีมารอไกลตัวมอบยังไม่ทันเลยเอียจีจีตะคู่เฮ้ยมอไกลตัวแค่ไม่เอาละไม่เอามอยงไกลเอี่ยเนี่ยแค่ไหนยามันลบูเอโดตู่กงเป๋บมาไปเปลี่ยนไม่ได้เดกายงารอมองเนมอยโนโกตะเลสิจีเองอานิมอยโนโกละหันชีอันเนขอပြီးတော့ตุละเทกเอโกพ่นเลပြီးတော့อเทกอปยาหยองจောက်ดง2ดงโกถောက်ပြီးတော့มอยโนโกตะลงสีเป้ไลเดด่าบาด้วยเลยกายกายงาขางโกคายั้นปะเดပြီးတော့ตุโกตุละเนเปลี่ยนปะပြီးတော့ละหันชีอันเนเจซูตินเนด้วยเป้เดလို့ပြောเดมอยโนเนมอรุก็เลยမอยู่บาบูဆိုပြီးတော့เปลี่ยนเป้ไปเมเลยกายงาเต็มมอบอกาคงชะเมเปาซันลุปะเดနောက်ဆုံးမှာတော့မော်ယုံတို့ကကိုင်ကိုအလျှော့ပေးပြီးတော့သူ့ပေးတဲ့ကြောက်ပြလေးတွေကိုယူခဲ့ရတော့တယ်။မနက်2နာရီလောက်မှာတော့မြောင်းရက်စီကိုဥတီခုံမောင်းနေတဲ့မော်ယုံတို့ရဲ့တင်းမောဟာမာလင်မှုနဲ့တာဝန်ကျတင်းမောသားတချို့သာရှိနေတယ်။ကြံတဲ့လူတွေကတော့အာလုံးပင်ပန်းခဲ့ကြတာမို့အိတ်ဆန်းနေကြပြီ။အဲ့ဒီချိန်မှာပဲကိုင်ကတော့သူ့ကိုယ်သူတစီကျုံးကနေလွတ်မြောက်လာရခြင်းကအိမ်မက်တစ်ခုလိုလိုခံစားနေရပြီ။အိမ်မပျော်ဘဲနဲ့ကောင်းငင်ကြီးရဲ့ထက်ကเจรีစီကိုပက်လက်လှန်ရင်းနဲ့ငေးမောနေတယ်။အချိန်ဘလောက်တောင်မှကြောင်သူ့တွင်းငေးနေတယ်မသိပါဘူး။တင်းမောပေါ်မှာရှိတဲ့မီးတွေကတက်ပြက်ပြက်နဲ့မှိတ်လိုက်ရားလိုက်နဲ့ဖြစ်လာတယ်။နားထဲမှာလည်းခက်တက်တဲ့အတန်တချို့ကိုကြားမိတာကြောင့်ကိုင်လေတဲလျောင်းနေရကလူလေထလိုက်တယ်။ဟမ်?ကိုင်အံ့ဩတကြီးဖြစ်သွားရတယ်။သူမြင်ရတဲ့အရာကတော့သူတို့ရဲ့တင်းမောနဘေးစီကိုချင်းကပ်လာနေတဲ့တင်းမောကြီးတစီ။ကိုင်လေထရက်ပြီးတော့တေချာကြည့်လေတော့သူ့ရဲ့ဒေါသတွေကအထုတ်ထိတ်ကိုရောက်သွားရပြီ။အဲ့ဒီတင်းမောကတော့သ
ตู้ดูความยูสงจงด้วยเสียวสาบยูไปเกเรตเสียเต็มอจีแม่เนี่ยจะเสียเต็มอจีอะไรตัวเต็มอกูตากาวลาแพนเจมีเต็มอนาซีเบจินเชียมีดอกจะประกาศเมเมกาวจีต้องกาวคงกูลาเลยตัวกงเป็ดมาเยนี่เด็กไก่กูมามีแค่นี้เสียวเวมโบอุดีเช่าหนีรอเลยไก่เลดเสียกาวนี่โอจีบีดอกตัวตาเรกูเทนโจนายเจงามส่วนตารออากงปีลาบีดอกแต่สีตะกาวตู้เหี้ยจีมาเลดดีจีเนตอุชาไลดอกเลยเจ้าเล่าเนี่ยแต่งจีทว่าโบราณเลยไอ้ที่แต่งจีจ้าไอ้พี่อันนี่เดี๋ยวมายุนุเลยน้าเป๋บ้านเล่นนู่นล่ะเลยนู่นโอ้เจ้แม่มีรีก้าจะพี่นี่รำโม่มายุนุเลยพามีอาพี่เล่ยลูกสาวยังมีรอตั้งแต่ดีสวยอยู่ปีรอแข็งเพียงกูช่วยลากเกเรข้ามารอฮะเต็มอันนับเฮียนี่แกปีรอไล่นี่เดี๋ยวจะเต็มอันรู้สิ่งกูมีอะไรอะไรปีรอกงเป็นสีมาเลยไก่เนี่ยได้ขานี่เดี๋ยวแม่แม่ก้าวจีรีจ้าจะขารู้ว่าไก่พี่อพยาบุเรแต่เสียเต็มอันจีเนี่ยจะเสียก้าวนี่เป็นพี่ยามีเออจะเสียก้าวนี่ไปแต่นั่นเนี่ยพี่จ้าเหมอยงาเจนิโอต้องแต่ปีอันเนี่ยเจนี่ลิวเรียวเอาเหตุที่เบบีรอตุกุไรเลยจะเสียเมย์ก้าวนี่ดีทั้งหมดแต่นั่นเนี่ยทุ่งเชมีรอแต่นั่นเนี่ยพี่ไล่ตัวเลยแต่นั่นพี่แค่นี้ซูนยังก้าวเนี่ยจะเสียเมย์ก้าวจีริการอแต่นั่นแต่เจ้าก้าวได้แค่นี้ยากน่ากลัวเบบีรอจะประกาศตัวเต็มหัวจีซิโอเพียงคงกู้คงจ้าก้าวเนี่ยเอริเชียวก้าวมีนอเชชิเมย์น้องก้าวเนี่ยพี่ไล่ตัวเลยก้าวมาไล่เนี่ยรอไก่เปลี่ยนอะไรมอยงเนี่ยมอรุกาไก่หัวจามีจาเลยชายเมลีโตตาจีนี่เลยไก่ห่ารอตัวใหญ่จามีแตงโอบจารอจะพัดเต็มโมจีซีโอไล่ปากคงกูตัวเลยจะพัดเต็มโมบอกูไก่ยาวตัวนั้นเนี่ยเต็มโมจีนกวยตาบีรอมอยงโน่เต็มโมกาชีกูจะเชนูพีทัดตัวเลยคุณอาจะสีกาวนี่อะไรเต็มโมจีนจ้วยบีรอชี้ท่าเก็บอย่างไรเอร่าจ้าสักการ์มายูนายเมเนี่ยกูลุดเด็กหามารอสร้างตัวตัวเจมีไก่ไก่เปลี่ยนอะไรมอยงเนี่ยมอรุกะเต็มมอเย่หน้าไปสิโก้เปลี่ยนบีโร่ไก่หัวเข้าไปเมลเล่ไก่งามจ้ารอเชียงยี่เคเรตเสียเต็มมอจีเอทัศีมาเสียเมย์กาวเนียวเต้แต่ใจใครนี่รอเลยมอยงโนกาโร่เสียเต็มมอจีโอสู้ยันเสียเนี่ยแล้วจีเนจ้าเลยเอริเชียงมาเบ้ตัวตรีทามีไรจ้าเลยเชียงหาจะคู่กาโร่ฮะเสียเต็มมอจีอ่ะยี่อากงยาวนี่เลยเสียเต็มมอจีอ่ะยี่อากงจะเพี้ยนเนี่ยงูชูตัวนี่รอเลยมาจากมาเบ้เอริเตโมจิอามอยนุเยมีกุ้งงานีลงๆเลียเลียเปลี่ยวเกะเกลอเร่ตรงลาลาวจาเรคามาโรอเมริกามาชีเรปีเนตคูมาชีเรมยุงเอลิเตมยุเยครีเอเปียเชโกจาร์คูเรมาโรเมงลาเปิดคูเจมารีเร่มอยเนแอนารุเยเลตเปวเมงลาเอเปรตติการโรติดตัวมันยาวเอามาจากมาเมงลาเปิดกาปีส่งปีเอนามาโรมอยนุสุนุยาเอริมยุงเอลิเอพิงโอการเนทักเกจาร์โยเปียนซีมาโรยาวส่งแป้งกินนี่เนี่ยหน้าปาแต่เยสวาชินีบีโรเอ็งลีดลงเอ็งลีดเฮมาโรลูดจูกาตุโรกุจูโซนี่เดเอลูริการโรวิเชตคูบอมาเปียงชวนสวาเนทายนี่เดเอริมอยงโนส่งด้วยกูคอมพิวเล็กเขาเนี่ยชิมินี่เดมอปีโรมอยงเย่ลูกโอกายเบดจูแอนายเอตังเอจินีเอริเอ็งลีการโรและแต่ปีศาจเจนซาอุสันีมาวันนี้ทายเนี่ยเอ็งลีเย่นับพมาโรเจ้าตานี่เดคูไซทูดาเรเจ้าใจเลยแท้มาโรซาดูลีดจังไก่งารู้ไม่โอ้สามโยนีวาเลยยันดีจังเชนลีดเรียมาโรมอยู่ที่อ่ะเอ็งลีเอ็งน่าเป็นเจ้าใจลีสิโอชาวลากเลยน่าอยากโดยยันดันไล่ปีเอ็งน่ามาโรเจ้าใจลีโอสู้สายปีโรจีไล่เด้ไก่อาไม่โอ้ตรียานี่เด้ไม่เปลี่ยนไล่สิกูตาบูด้วยไม่สู้สองท่าเกเรยันน่าเอ็งลีโองาดีเจ้าใจลีเดียมาเทเต็มบีฮาเลยตีกูจีสู้เจมาเลยไก่เอ้อาหารเลยไม่ไปเกเรเส้นพยาจีจังนะกูรู้เจนี่พี่เขยอะไรบ้างมาหอยงาบัวแลมบียาวเขยอะไรกันแต่กูเจือจืดเนี่ยไม่เปลี่ยนลามเอเจนี่งารู้สาวนี่บ้างมาหอยยามีวันนี้ก็สวยมีตัวเลยไก่หม้อมาเกี่ยวน่าแต่ละเรื่องเสกแสามุกันเลยตุกแสามีนี่เลยเอริเจนมาเบ้เอ็งเป็นสิยาเอ็งน่ากามาหอยสิยากูชาวลากเกอร์บีโรน่าอยากเด็กขามารอน่ากันนี่ตั้งแต่ชาไลโดเลยมาหอยงาเมียบูดายอนตะกูมายะทาซ่องนี่เนี่ยนะเป้มาชีเรซาอุเซนลีแทเซียนี่จาเนตะซ่องโหอยู่ปิรอจีไลเตอาเตยเตตามาตะเสเตมอจีโออะชิตองอาชาเมียนมาနိုင်ငံရေးပိုင်းနဲ့မှာပြန်လည်တွေ့ရှိခြင်းအဲ့လိုတရင်စာရဲ့ကောင်းစီတရင်နဲ့ကုန်တင်တင်းမောကြီးတစင်းရဲ့ပုံကိုမြင်တဲ့ခါမှာတော့မော်ယုံရဲ့စိတ်စဉ်ဟာထိတ်ချုပ်မရနိုင်အောင်ဖြစ်သွားတော့တယ်သူ့ရဲ့စိတ်မှာတွေးဟရရလည်းများစွာအဲ့ဒီတွေးဟရရတော့အဲ့ဒီတင်းမောကြီးထက်စီမှာတစီကောင်းနေရှိနေသေးလား
กันเดียวก็แต่ชินีดีละไอ้ที่เต็มโอจิอาเนี่ยมาใช้ไปเนี่ยก็เต็มโอริโก้ยินรู้ชิงแกปิโรพันสินีดีละไอ้ที่ไม่กุญแจพี่เดียวรอที่กันเนี่ยที่มองอยู่เดียวชาวไม่ยานังเงาเสียเสียตรีนิวเลยลงว่าไม่ยาชิเกอร์โอเคว่าชิไม่ในหัวร้าสุดเช่นนี้เลยอันเดียบโรแต่สิจงสุดเปล่าโลกาสเลงเกาหลีกูน่าเสียงเกียร์รับเชื่อไปเรายังจะมาเลยที่ลุงมิวเซวินซาเซียเกาหลีเปล่าโลกาสเลงเกาหลีโอเต็นเซปิตองมาโมเรื่องที่จี้อาจะมาเรียนไม่ในหัวร้าเช่นนี้เลยเซ็ตสปาลีลูทาบีบ่าวเนาะพี่เนาะพี่อาโนติเกาหลีเลยเนี่ยเก็บบีบ่าวใช่